ވިލިނގިލި ސްކޫލެއްގެ ކުދިންގެ. ސްކޫލެއްގެ ކުދިން ހަމަ ވަރަށް ރީތި ހަމަ. ނަލަ ނަލަ ޗާލު. ފުރިހަމަ. ޑާންސެއް ދޯ؟ ގައުމީ ނެށުމެއް. ހަމަ ވަރަށް ގައުމިއްޔަތު ފެންނަ ނެށުމެއް މި. ކޯޗެއްތަ ހިފައިގެން އުޅެނީ މިހެން، ހިފައިގެން އުޅެގެން މިހެން އެބަ އެހެން ކުރޭ. ކީކޭތަ ކިޔަނީ؟ ކޮންމެސް ބާސްކެޓެއް ދޯ ކޮންމެސް. ބާސްކެޓެއް ނޫނޭ. އެއީ ހަމަ ދިވެހި ވަރަށް ސަގާފީ އެއްޗެއް. ސަގާފީ އެއްޗެއް. އެއީ ހަނޑު މިހެން ހަދާފަ، މިހެން. އެހެން އެނގިއްޖެ. ކީ އަނެއް ލާމަކުން ފެށޭނެ. ލާމަކުން ފެށެނީ. ލާމަކުން ފެށެނީ ދޯ؟ ލާ ކޮންމެސް އެއްޗެއް ކިޔާ. އޯކޭ. ލަޔާލަށް ފެނުނު ވަރަށް ރީތި އެކުދިންގެ ހެދުން ވެސް. މިހާރު މި ފެންނަ މަންޒަރު މި ފެންނަނީ މި ކުއްޖަކު ހަމަ އެހެން އައިޓަމެއް. بالصلاة عليه طارت روحي حبا في المنام إليه رام كلي قربا سيدي لبيك قلبي في المدينة وجد السكينة قال يا نبينا السلام عليك قلبي في المدينة وجد السكينة محمد نبينا السلام عليك صلوات الله وسلامه عليك يا حبيب الله صلوات الله وسلامه عليك يا رسول الله صلوات الله وسلامه عليك يا حبيب الله صلوات الله وسلامه عليك يا رسول الله حبيب الله رسول الله حبيب الله رسول الله. يا أبا الزهراء كم أحن إليك، للقبة الخضراء جئت أصلي عليك. يا جد الحسن ومحمد يا زين، يا من جئتنا بشرى صار عليك. قلبي في المدينة وجد السكينة محمد نبينا السلام عليك صلوات الله وسلامه عليك يا حبيب الله صلوات الله وسلامه عليك يا رسول الله صلوات الله وسلامه عليك يا رسول الله صلوات الله وسلامه عليك يا حبيب الله رسول الله حبيب الله رسول الله حبيب الله. شكرا. ވަރަށް ވެސް ފުރިހަމަ މަދަހައެއް ޒީން މި ހުށަހަޅައިދިނީ އަޅުގަނޑުމެންނަށް. ދެން ވެސް އަނެއްކާ އޮންނާނީ ވަރަށް ރީތި ސަގާފީ ހަރަކާތެއް. މި ހަރަކާތް މި ގެނެސްދެނީ މުހިއްދީން ސްކޫލްގެ ގްރޭޑް 3ގެ ދަރިވަރުން. މިހާރު މި ފެނުނީ ވިލިމާލެއިން ގެނެސްދިން ބައެއް އައިޓަމްތައް ދޯ؟ ގެނެސްދިން އައިޓަމްތައް ހަމަ ވަރަށް ފުރިހަމަ އައިޓަމްތަކެއް މި ގެނެސްދިނީ. ވަރަށް ރީތި މަދަހަޔަކާ ޤަލްބީ ފިލްމް މަދީނާ ދޯ ކިޔަނީ. ލަޔާލް ބުނެލަން އޮތް ވާހަކަޔަކީ ދެންމެ މި ނެށުން މި އައިޓަމަކީ ވަރަށް ދިވެހި ސަގާފިއްޔަތާ ބެހޭ ގޮތުން ވަރަށް ބައިވަރު މެސެޖްތަކެއް ފޯރުކޮށްދޭ. ހަމަ ވަރަށް ދިވެހި ސަގާފީ ހަމަ ވަރަށް ޤައުމިއްޔަތު ފެންނަ އައިޓަމް. ސިފައިންގެ ލަވަ ދޯ؟ ސިފައިންގެ އެކުވެރިންނަށް ހަވާލު ވަތަން ލޯބިވާ. ސަޕްރައިޒިން އައޭ ދޯ އަނެއް އަންހެން ކުދިން ނިންމާފަ ފިރިހެން ކުދިން އައީ. ތަފާތު ލަވަޔަކަށް. ސަޕްރައިޒިން ކަމެއް ވީ އެ ފެނުނީމަ. ވަރަށް ރީތި އައިޓަމެއް. ކީކޭ ބުނެލަން އެ ހުށަހެޅި މަދަހަޔާ ބެހޭ ގޮތުން؟ ހުށަހެޅި މަދަހަ ވަރަށް ރީތި ދޯ؟ ޤަލްބީ ފިލްމް މަދީނާ ވަރަށް ރީތި މަދަހައެއް ޒަލަފާ. އެ ހަމަ ހުސް އަރަބިން ކިޔާ މަދަހައެއް. އަރަބި މަދަހައެއް އަދި. ހަމަ ވަރަށް ރީތިކޮށް އެ ކުއްޖާ އެ މަދަހަ ހުށަހަޅާދިނީ ވެސް. ދެން މި ނެށި ކުދިންނަކީ ވެސް މުހިއްދީން ސްކޫލްގެ ކުދިން ކަމަށް ވަނީ. އެއީ ގްރޭޑް 3ގެ ވަރު ކުދިން ކަމަށް ވަނީ. އެހެންވީމަ މިކަހަލަ އަސްލު ހަވީރީތަކުގަ މި ގެންދާ އަނެއް އައިޓަމްތައް ފެނުނީމަ އަސްލު ވަރަށް ހިތްހަމަވެސް ޖެހޭ ވަރަށް، އަނެއް ވަރަށް ހިތްގައިމު ދޯ މި އައިޓަމްތައް. ކުޑަ ކުދިންގެ ޝުޢޫރުތައް ފެންނާތީ ދޯ؟ ޝުޢޫރުތަކާ އެ ކުދިންގެ ޖޯޝް އަސްލު މި ފެންނަނީ. ދޯ ޒަލަ؟ ލަޔާލް. މިހާރު އެހެންވީމަ އަނެއް ހަމަ މި ހަވީރުތައް އެބަ ކުރިއަށް ދޭ ވަރަށް ގިނަ ތަންތާގެ އޭގެ ތެރޭ ރަސްފަންނުގަޔާ، ހެންވޭރު ދަނޑު، ހުޅުމާލެ ހިޔާ ޕާކް، ސަލްޓަން ޕާކް، ޖުމްހޫރީ ޕާކް، ވިލިމާލެ، ދެން ސެންޓްރަލް ޕާކް ވެސް ހަމަ މި އައިޓަމްތައް ހަމަ އެބަ ކުރިއަށް ދޭ. ދެން އެހެންވީމަ މިހާ ހިސާބުން ހަމަ ރަސްފަންނުގެ މަންޒަރުތައް ވެސް ރެޑީވަމުން ދާ ކަމަށް އެބަ ފާހަގަކޮށްލެވޭ. މިހާރު ރަސްފަންނުގެ މަންޒަރުތައް އެބަ ފެނޭ. މިއަހަރުގެ ކުޑަކުދިންގެ ދުވަސް ގައުމީ ފެންވަރުގަ ފާހަގަކުރުމުގެ ގޮތުން ފުރަތަމަ ފަހަރަށް ތައުލީމީ ވުޒާރާއިން އިސްނަގައިގެން މިވަނީ މުޅި ރާއްޖޭގަ ވެސް ކުޑަކުދިންގެ ދުވަސް ވަރަށް ކުލަ ގަދަކޮށް ފާހަގަކުރުމަށް ނިންމާފަ. އެގޮތުން ގްރޭޓާ މާލޭ އޭރިއާގެ ޖުމްލަ ފަސް ސަރަހައްދެއްގަ ކުޑަކުދިންގެ ހަވީރުތައް ބާއްވަން ރާވާފަ ވާއިރު، މިވަގުތު އަޅުގަނޑު ހުއްޓިލާ މިހިރީ އޭގެ ތެރެއިން އެއް ސަރަހައްދު ކަމަށްވާ ރަސްފަންނު ސަރަހައްދުގަ. މި ސަރަހައްދަށް ބަލާލާއިރުވެސް ކުޑަކުދިންނާ ގުޅޭ ތަފާތު ގިނަ ވަރަށް ޚާއްޞަ ހަރަކާތްތަކެއް ކުރިއަށް ދާ މަންޒަރު އަޅުމެންނަށް ފެނިގެން އެބަދޭ. ހަމައެއާއެކު މި ސްޓޯލްތަކަށް އެކި އުމުރުފުރާތަކުގެ ވަރަށް ގިނަ ކުދިން ޒިޔާރަތްކޮށް ހަރަކާތްތަކުގަ ފޯރި ނަގާ މަންޒަރުވެސް އަޅުމެންނަށް ފެނިގެން އެބަދޭ. ކުޑަކުދިންގެ ދުވަސް ޤައުމީ ފެންވަރުގަ ފާހަގަކޮށްލުމަށްޓަކާ ކުރިއަށް ގެންދެވޭ ހަރަކާތްތަކުގެ އިތުރު ތަފްސީލް ހޯދާލުމަށް އަޅުގަނޑު މިހާ ހިސާބުން މި ވާހަކަ ދައްކާލަނީ މި ރަސްފަންނު ސަރަހައްދުގަ ކުރިއަށް މިދާ ކުޑަކުދިންގެ ހަވީރު އިންތިޒާމް ކުރާ ފަރާތްތައް. މި ސަރަހައްދުގަ ކުޑަކުދިންގެ ހަވީރު ކުރިއަށް މިދަނީ ކޮންކޮން ސްކޫލްތަކެއް ނުވަތަ ކޮންކޮން މުއައްސަސާތަކެއްގެ ބައިވެރިވުމާއެކީގަތޯ؟ އާދެ، މިވަގުތު މި ރަސްފަންނުގަ މި ހިނގަނީ ދެ ސްކޫލެއްގެ، އިނގޭތޯ. މިކޮޅުގަ އަޅުގަނޑުމެން މި ގެންދަނީ ހިރިޔާ ސްކޫލު. ދެން އަޅުގަނޑުމެންގެ މި އައިޖީއެމްއެޗާ ކައިރި ސަރަހައްދުގަ މި ގެންދަނީ ތާޖުއްދީން ސްކޫލު. ދެން މި ތަނުން އަޅުގަނޑުމެން މި ފެންނަނީ ހަމަ ހިރިޔާ ސްކޫލުގެ މަސައްކަތްތައް. މިހާރު ދެންމެ ތި ފެނިވަޑައިގަތީ ފޮޓޯ ނެގުމުގެ ހަރަކާތް އިނގޭތޯ. ކޮން ހަރަކާތްތަކެއްތޯ މިހާރު މި ސަރަހައްދުގަ ކުދިންނަށް ޚާއްޞަކޮށްގެން ކުރިއަށް މި ގެންދެވެނީ؟ މި ވަރަށް ބައިވަރު އެކްޓިވިޓީސްތަކެއް އެބަހުރި. އޭގެ ތެރޭގަ ކުޑަކުދިންނަށް ހާއްސަކޮށްގެން ޕެއިންޓިންނާ، ކުރެހުމާ، ގޯލް ޝޫޓިންނާ، އަދި އެބަހުރި ކުޑަކުދިންގެ ޓެލެންޓްތައް ދައްކާލުމަށް ހަމަ ކުދިންނަށް ފުރުސަތު ދީގެން ވެސް ހަމަ ވަރަށް ބައިވަރު އެކްޓިވިޓީސްތައް އެބަހުރި. އޭގެ އިތުރުން ހަމަ ސަގާފީ، ކުރީގަ ހަމަ އަނެއް އަޅުގަނޑުމެންގެ ކުރީގެ މާމަމެން، ކާފަމެން ކުޅުނު ހަމަ އެ ކުޅިވަރުތައް ވެސް ހަމަ ކުދިންނަށް ހުންނާނެ ކުޅެވެން މި ސްޓޯލްތަކުގަ ހަމަ. މީގެ އިތުރުން އަޅުމެންނަށް ފާހަގަ އެބަވޭ ވައިޓަލް ކެއާގެ ސްޓޯލެއް ވެސް މިތާގަ ހުރި މަންޒަރު. ދެން މި ސްޓޯލްގަ ކޮންކަހަލަ ޚާއްޞަ ކަމެއްތޯ މި ފެނިގެންދަނީ؟ ވައިޓަލް ކެއާގެ ސްޓޯލުން ފެނިގެން ދަނީ އެބޭފުޅުންގެ އަނެއް އެ ޕްރޮމޯޓު ކުރާ ބައެއް ޕްރޮޑަކްޓްސްތައް. އެހެންވީމަ، އަނެއް ހުރިހާ ބޭފުޅުން ވެސް ވައިޓަލް ކެއާ ވަޑައިގެން އެބޭފުޅުންގެ މައުލޫމާތު އަނެއް ހޯއްދަވައިގެން އެ ޕްރޮޑަކްޓްސްތައް ބޭނުން ކުރެއްވުން އެބޭފުޅުންގެ އެދިވަޑައިގަތުމަކީ. ކިހިނެއްތޯ ވާނީ ސްޓޯލްތަކަށް ޒިޔާރަތްކޮށްލާފަ ކުޑަކޮށް ބަލާލަން ދެއްތޯ؟ ކުޑަކުދިންގެ ހަވީރުގެ މި ޚާއްޞަ ހަރަކާތަށް ބަލާލާ އިރުގަ، މި ފެށިގެން މިދިޔައީ ކުޑަކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ. އެހެން ނަމަވެސް މިހާރުވެސް ވަރަށް ގިނަ އަދަދެއްގެ ކުދިން މި ސަރަހައްދަށް ޒިޔާރަތްކޮށް ސްޓޯލްތަކުގަ ބައިވެރިވާ މަންޒަރު އަޅުމެންނަށް ފެނިގެން އެބަދޭ. މީގެ އިތުރުން ހަމަ ފާހަގަކޮށްލެވޭ ކުޑަކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ މި ކުޑަކުދިންގެ ހަވީރު ފެށިގެން ދިޔައިރު މިހާރުވެސް ވަރަށް ގިނަ ކުދިންތަކެއް މި ސްޓޯލްތަކުގަ ހަރަކާތްތަކުގަ ބައިވެރިވެ މަޖާ ނަގާ ފޯރި ނެގުމަށް މި ސަރަހައްދުގަ އުޅޭ މަންޒަރު. މިހިސާބުން އަޅުގަނޑު މި ސްޓޯލްގަ ހުރި ބައެއް ކަންތައްތަކާ މެދު ސުވާލު ކޮށްލާނީ. ކޮންކަމެއްތޯ މި ސްޓޯލު މި ފާހަގަކުރެވިގެން މިދަނީ؟ މި ސްޓޯލުގަ މިދަނީ ކުލަ ޖެއްސުން އިނގޭތޯ. އެ ކުދިން ބޭނުންވާ ކުލަތަކެއް ހަމަ ކުރެހުންތަކުގަ ކުލަ ޖެއްސުމުގެ ހުނަރު އެ ކުދިންގެ ހުރި މިންވަރު ބަލާލެވޭ ސްޓޯލެއް މީ ހަމަ އިނގޭތޯ. ދެން މީގެ އިތުރު އަޅުމެންނަށް މި ސައިޑުން އަޅުމެންނަށް ފެނިގެން އެބަދޭ، ސަގާފީ ހަރަކާތްތަކަށް ވެސް ކުދިންނަށް ޚާއްޞަކޮށްގެން ކުރިއަށް ދާ މަންޒަރު. ސަގާފީ ހަރަކާތްތަކުގެ ތެރޭގަ ކޮން ކަހަލަ ހަރަކާތްތަކެއްތޯ މި ސަރަހައްދުން އަޅުމެންނަށް ފެނިގެން މިދަނީ؟ ފައްސޮށް ކުޅެވޭނެ ކުދިންނަށް، އަކުން ބަކުން ކުޅެވޭނެ، ތިން ހަމަ، އަދި އޭގެ އިތުރުން އޮއްވަޅު ގޮނޑި ވެސް ހަމަ އެބަހުރި ކުދިންނަށް ކުޅެވޭ ކަހަލަ ކުޅިވަރެއްގެ ގޮތުގަ. ކުޑަކުދިންގެ ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން އެކި ސަރަހައްދުތަކާ ކުރިއަށް ގެންދާ ހަރަކާތްތަކަށް މި ވެގެން ދާނީ ކުޑަކުދިންނާ ގުޅޭ އެކުދިންނަށް ޚާއްޞަ ތަފާތު ކުޅިވަރުތަކެއް ކުރިއަށް ގެންދިއުމަށް ތައުލީމީ ވުޒާރާއިން ދަނީ ގިނަ މަސައްކަތްތަކެއް. މި ސްޓޯލަށް ބަލާލާއިރުވެސް މި ސްޓޯލްގަ އަޅުމެން ފެނިގެން އެބަދޭ ކުދިންނަށް ޚާއްޞަކޮށްގެން ހަމަ ކުދިންނާ ގުޅޭ ކަހަލަ ގިނަ ހަރަކާތްތަކެއް ކުރިއަށް ގެންދާ މަންޒަރު. މި ސްޓޯލުން ކޮންކަހަލަ ކަންތައްތަކެއްތޯ މި ކުރިއަށް ދަނީ؟ މި ސްޓޯލްގަ މި ގެންދަނީ ބޮޑަށް ބޯޑް ގޭމްސް. އެ ހަމަ ކުދިން ވަރަށް ޝައުގުވެރިވާ އެއްޗެއް ޓިކް ޓެކް ޓޯއަކީ. އެހެންވީމަ އެގޮތުން ކުދިންނަށް މި ފުރުސަތު ލިބިގެން ދަނީ ޓިކް ޓެކް ޓޯ އެ ކުއްޖެއްގެ ފޭވަރިޓް ކަޒިންއަކާ ނޫނީ މަންމައަކާ އެކީގަ އައިސް ކުޅެލަން. މިހިސާބުން އަޅުގަނޑު މަސައްކަތް ކޮށްލާނަން މި ސްޓޯލްތަކުގަ ބައިވެރިވާ ކުޑަ ކުއްޖަކާ ވާހަކަ ދައްކާލެވޭތޯ. ހަލޯ. ސްޓޯލްތައް ކުޑަކޮށް ބަލާލިންތަ؟ ބަލާލިން ހެއްޔޭ؟ ކުޑަކޮށް ބަލާލިންތަ؟ ބަލާލިންތަ ސްޓޯލްތައް ކުޑަކޮށް؟ މިހާރު ގޭމްތައް ޓްރައި ކޮށްލައިފިންތަ؟ ޓްރައި ކޮށްލައިފިންތަ ބުނެބަ؟ ޔެސް. ޔެސް. ވަރަށް މަޖާ، ވަރަށް މަޖާތަ ގޭމްތައް؟ ވަރަށް މަޖާ ހެއްޔޭ؟ ބުނެބަ މަޖާތަ؟ ވަރަށް މަޖާތަ ގޭމްތައް؟ ވާހަކަ ދައްކާބަ ދޫނި، ދޫނި ޓީވީ ދައްކާ. ކޮން ގޭމެއް އެންމެ މަޖަލީ؟ ކޮން ގޭމެއް އެންމެ މަޖަލީ؟ ޓިކް ޓެކް ޓޯ ވަރަށް މަޖާތަ؟ ވަރަށް މަޖާ. އަޅު މިހާ ހިސާބުން އެހެން ކުއްޖަކާ ވާހަކަ ދައްކާލެވޭތޯ މަސައްކަތް ކޮށްލާނަން. މި ސްޓޯލްތައް ކުޑަކޮށް ބަލާލައިފިންތަ؟ ނޯ. ނުބަލަން އަދި ދެންމެ ތިޔައީ ދޯ؟ ކޮން ގޭމެއް އެންމެ ކުޅޭ ހިތްވަނީ މިތަނުން؟ ނޭނގެ. ދެންމެ އައީ ދޯ؟ އެހެން އަދި ވަރަށް މި ސްޓޯލްތަކުގަ ހުރި ގޭމްތައް ހަމަ ޓްރައި ކޮށްލާނަން ދޯ؟ އޯކޭ، ތެންކް ޔޫ. މި ހިސާބުން ހަމަ އަޅުގަނޑުމެން ކުރިއަށް ވެސް ހަމަ ސްޓޯލްތަކެއް، ވަރަށް ގިނަ ސްޓޯލްތަކެއް ހުރި މަންޒަރު އަޅުމެން ފެނިގެން އެބަދޭ. މި ސްޓޯލްގަ އަޅުމެންނަށް ރާޒުވާ ކުޅޭ ތަން ވެސް. މި ސްޓޯލުން މި ފެނިގެން ދަނީ ކޮންކަހަލަ ހަރަކާތްތަކެއްތޯ؟ މި ސްޓޯލުން ފެނިގެން މިދަނީ ކޮންކަހަލަ ހަރަކާތްތަކެއްތޯ؟ ސަގާފީ ހަރަކާތްތަކެއް ފެނިގެން ދާ މަންޒަރު އަޅުމެންނަށް ފެނިގެން މިދަނީ. އާދެ، މި ސްޓޯލުން މި ފެންނަނީ މައިގަނޑު ގޮތެއްގަ ތިން ހަމަޔާ ރާޒުވާ މައިގަނޑު ގޮތެއްގަ. ދެން ރާޒުވާ ވެސް ވަރަށް އިންޓްރެސްޓިން ގޭމަކަށް ވާތީ އަޅުގަނޑުމެން ހަމަ ހިމަނާލާފަ މިހުރީ މީގެ. ކިހިނެއްތޯ ވަނީ މި ސްޓޯލްގަ މި ހަމަ ކުރީގެ ސަގާފީ ހަރަކާތްތަކެއް ދެން މި ޒަމާނުގަ އާއްމު ގޮތެއްގަ ކުދިން ކުޅޭ ކަހަލަ ހަރަކާތްތަކެއް ނޫން. އެހެންނަމަވެސް މި ސްޓޯލްގަ ހަމަ އެވޭލާ ޒަމާނުގެ ކަންތައްތަކެއް ވެސް ކުދިންނަށް ތަޖުރިބާ ކޮށްލެވޭނެ ފަދަ ގޮތަކަށް މިހިރީ ގޭމްތައް ތައްޔާރު ކޮށްލާފަ. ކިހިނެއްތޯ ވަނީ މި ސްޓޯލްގަ މި ފެނިގެން ދަނީ ކޮންކަހަލަ ހަރަކާތްތަކެއްތޯ؟ ކުދިން ވަރަށް ޝައުގުވެރިކަން ފާހަގަ ކުރެވޭ އިނގޭތޯ. ހަމަ އަޅުގަނޑުމެން އެކުދިންނަށް ގައިޑް ކޮށްދީގެން ހަމަ އެ ކުޅިވަރުތަކުގަ ކިހިނެއްތޯ ކުރިއަށް ދަނީ. އެ ޚިޔާލު ދިނީމަ އެކުދިން ވަރަށް ޝައުގުވެރި. ކޮންމެއަކަސް މި އީދު ހަމަ ކުޑަކުދިންގެ އީދެއްގެ ގޮތުގަ އަޅުގަނޑުމެން މި ސިފަ ކުރަނީ. މި އީދުން އެކުދިންނަށް ހަމަ ވަރަށް އެންޖޯއި އީދެއްގެ ގޮތުގަ މި ފެންނަނީ އިނގޭތޯ ހަމަ. ކުޑަކުދިންގެ ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން ކުރިއަށް ގެންދެވޭ ހަރަކާތްތަކުގެ ތެރޭގަ ހަމަ ކުދިންނާ ގުޅޭ ކަހަލަ ކުދިންނަށް ޚާއްޞަ ހަރަކާތްތަކެއް ހަމަ މާލޭގެ އެކި ސަރަހައްދުތަކަށް ކުރިއަށް ދާއިރު، ރަސްފަންނު ސަރަހައްދުގަ ހަމަ ވަރަށް ގިނަ ހަރަކާތްތަކެއް ކުރިއަށް ދާ މަންޒަރު އަޅުމެންނަށް ފެނިގެން އެބަދޭ. ހަމަ އޭގެ ތެރޭގަ ހިރިޔާ ސްކޫލްގެ ހަމަ ގިނަ ސްޓޯލްތަކެއް ހުރިކަން އަޅުމެންނަށް ފާހަގަކޮށްލެވޭ. ދެން މި ސްޓޯލްގަ ވެސް ހަމަ ވަރަށް ގިނަ ކުދިން ހަމަ ކިއުގަ ތިބި މަންޒަރު ވެސް އަޅުމެންނަށް ފެނިގެން އެބަދޭ. މި ސްޓޯލުން އަޅުމެންނަށް ފެނިގެން މިދަނީ ހަމަ ވަރަށް ގިނަ ކުދިން މި ގޭމްތައް ޓްރައިކޮށްލަން، ވަރަށް ގިނަ ކުދިން ގޭމްތައް ޓްރައިކޮށްލަން އައިސް ތިބި މަންޒަރު. ކޮންކަހަލަ ޚާއްޞަކަމެއްތޯ މި ސްޓޯލުގަ މި ފެންނަނީ؟ މި ސްޓޯލު މި ފެންނަނީ ކުދިން މި ޖެހެނީ މެގްނެޓެއް ހަރުކޮށްފަ އިންނަ ރޮޑަކުން އެއްޗެހިތައް ކަލެކްޓް ކުރަން. އެހެންވީމަ ކަންނޭނގެ މި ސްޓޯލްގެ ތަންކޮޅެއް ކުދިން ގިނަވެގެން އުޅެނީ. ކުދިން ވަރަށް އިންޓްރެސްޓިން ވާނެ ކަންނޭނގެ ފިޝްތައް ކެޗް ކުރަން. ދެން އެ ގޭމްތައް ކުޅެނީމަ ކުދިންނަށް އެބަ ހަދިޔާ ވެސް އެބަ ލިބޭ. އެހެންވީމަ ހަމަ ގޭމް ކުޅެގެން ހަދިޔާ ކުދިން ހޯދުމުގެ ފުރުސަތު ލިބޭ ގޮތަށް ހުރިހާ ސްޓޯލެއް ވެސް ހަމަ ތައްޔާރު ކޮށްލާފަ މިހިރީ ދެއްތޯ؟ ހަމަ މީގެ އިތުރުން ވެސް ހަމަ ކުޑަކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ މި ހަވީރު ފެށިގެން ދިޔަ އިރު މިހާރު ވެސް ވަރަށް ގިނަ އަދަދެއްގެ ކުދިން މި ސަރަހައްދުގަ އައިސް އުޅޭ މަންޒަރު އަޅުމެންނަށް ފެނިގެން އެބަދޭ. ދެން ހަމަ މީގެ އިތުރުން ފާހަގަކޮށްލެވޭ މިހާރު އަޅުމެންނަށް ފެނިގެން މިދަނީ ޓަޗް އެންޑް ޓެލް ކިޔާ ސްޓޯލެއް. މި ސްޓޯލްގައި ވެސް ވަރަށް ގިނަ ކުދިން ތިބި މަންޒަރު އަޅުމެންނަށް ފެނިގެން އެބަދޭ. މި ސްޓޯލްގަ ކޮންކަހަލަ ގޭމްތަކެއްތޯ ކުރިއަށް މިދަނީ؟ މި ސްޓޯލުގަ މި ވާގޮތަކީ މި ފޮށީގެ ތެރޭގަ އިންނަނީ ކޮންމެސް ބޯޅައެއް ނޫނީ ކުޅޭ އެއްޗެއް ނޫނީ ހަދިޔާއެއް މި އޮންނަނީ. ދެން ދަރިވަރުން މި ޖެހެނީ، ކުދިން މި ޖެހެނީ އޭގެ އަތްލައިގެން އޭގަ އޮތީ ކޯއްޗެއްތޯ ބަލާ އެ ނަގަން މި ޖެހެނީ. ދެން ގިނަ ފަހަރަށް ވާގޮތަކީ ކުދިންނަށް ހަދިޔާ އެބަ ލިބޭ، މާނައަކީ ސަޕްރައިޒްގެ ގޮތުގަ އެބަ ލިބޭ ކޮންމެސް އެއްޗެއް. އެހެންވީމަ ކުދިން ވަރަށް އިންޓްރެސްޓިން އަސްލު މި ގޭމްގަ ވެސް އިނގޭތޯ. ހަމަ ކޮންމެ ސްޓޯލަކުން ވެސް ހަމަ ގޭމް ކުޅެގެން ހަދިޔާ ހޯދުމުގެ ފުރުސަތު ކުދިންނަށް އެބަ ލިބޭ. މީގެ އިތުރު ހަމަ ކުރިއަށް ވެސް ބަލާލާ އިރުގަ ހަމަ ކުދިން ހަމަ ވަރަށް ވަރަށް ޝައުގުވެރިވާ ކަހަލަ ކުޅިވަރުތަކެއް އެބަ ފެނޭ. ބޮޓަލް ފްލިޕް އަކީ ހަމަ ކުޑަ ކުދިން ވަރަށް ޝައުގުވެރިވާ ކަހަލަ ގޭމެއް. ދެން މި ގޭމް ވެސް މި ހަރަކާތުގެ ތެރެއިން ކުދިންނަށް ޓްރައި ކޮށްލުމުގެ ފުރުސަތު ލިބިގެން ދާތީ މި ސްޓޯލްގަ ވެސް ހަމަ ވަރަށް ގިނަ ކުދިން ގޭމް ކުޅެން އައިސް ތިބި މަންޒަރު އަޅުމެންނަށް ފެނިގެން އެބަދޭ. މި ސްޓޯލް މި ހިރިޔާ ސްކޫލްގެ ސްޓޯލް ދެއްތޯ؟ ލައްބަ، ލައްބަ. ހަމަ މި ފަރާތުގެ ރަސްފަންނު މި ފަރާތުގެ ހަމަ އެއްކޮށްވެސް ހިރިޔާ ސްކޫލްގެ ހަމަ ސްޓޯލްތައް މި ފެނިގެން މިދަނީ. ދެން ބޮޓަލް ފްލިޕްގެ އިތުރުން ހަމަ ގޯލް ޝޫޓިން ވެސް އެބައޮތް. ދެން ބައުންސިން ކާސަލް ވެސް ހަމަ ކުދިން ވަރަށް އިންޓްރެސްޓިން ވާ ކަހަލަ އެކްޓިވިޓީސްތައް ހަމަ ކުރިއަށް މި ގެންދަނީ. ކުޑަކުދިންގެ ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން އެކި ސަރަހައްދުތަކާ ކުރިއަށްދާ ހަރަކާތްތައް ވެގެންދާނީ ކުޑަކުދިންނާ ގުޅޭ، ކުޑަކުދިން ޝައުޤުވެރިވާ ފަދަ ތައުލީމީ ހަރަކާތްތަކެއް ކަމަށާ އަދި މީގެ އިތުރުން ކުދިންނަށް މަޖާ މުނިފޫހިފިލުމުގެ ހަރަކާތްތަކެއް ކަމަށް ވެސް ތައުލީމީ ވުޒާރާއިން ވަނީ ވިދާޅުވެފަ. މިހާރު އަޅުމެންނަށް ފެނިގެން މިދަނީ ކުދިންނަށް ބޯޅަ ޝޫޓްކޮށްލުމުގެ ހަރަކާތްތަކެއް. ދެން ފުޓްބޯޅައަކީ ޚާއްޞަ ގޮތެއްގަ ކުދިން ވަރަށް ލައިކް ވާ ކަހަލަ ހަރަކާތެއް. ކޮބާތޯ މި ހަރަކާތް ކުރިއަށް މިދަނީ ކިހިނެއްތޯ؟ މި ހަރަކާތަކީ ހަމަ ކުދިންނަށް ހަމަ ޝޫޓް ކުރަން ފުރުސަތު ދޭނެ. ފުޓްބޯޅައަކީ ހަމަ މިބުނާހެން އަޅުގަނޑުމެންގެ ހަމަ ވަރަށް އަނެއް ހުރިހާ ކުދިން ވެސް ބޮޑެތި މީހުން ވެސް ހަމަ ވަރަށް އިންޓްރެސްޓިން އިންނަ ސްޕޯޓްސްއެއް. އެހެންމަ ފުޓްބޯޅަ ކުޅޭ ކުދިންނަށް ވެސް ނުކުޅޭ ކުދިންނަށް ވެސް ހަމަ ވަރަށް ހާއްސަ ފުރުސަތެއް ދިނުމުގެ ގޮތުން ހަމަ މި އެކްޓިވިޓީ ވެސް ހަމަ އިންކްލޫޑް ކޮށްލާފަ މިއިނީ. ދެން އޭގެ ފަހަތުން އަޅުމެންނަށް ފެނިގެން އެބަ އެދަނީ ކޮންކަހަލަ ގޭމެއްތޯ؟ ކީކޭތަ؟ އޭގެ ފަހަތުން އަޅުމެންނަށް ފެނިގެން އެދަނީ ކޮންކަހަލަ ގޭމެއް؟ އެންމެ ފަހަތުން އެ ފެނިގެން ދަނީ ބައުންސިން ކާސަލް. ދެން ކުދިން ހަމަ ވަރަށް އިންޓްރެސްޓިން ވާނެ ކަންނޭނގެ އަނެއް އެކަހަލަ ތަފާތު އެއްޗެއް މޭޒެއް ކައިރީގަ މަޑުކޮށްގެން ކުރަން ނުޖެހޭ ކަހަލަ ކަމެއް، ކަމެއް އެންޖޯއި ކޮށްލަން، ޖަމްޕް ކޮށްލާ، އެކަހަލަ އެގޮތަށް ހަމަ ކުދިން އެންޖޯއި ކޮށްލަން އިންނަ އެކްޓިވިޓީއެއް އެންމެ ފަހަތުން ފެނިގެން އެ ދަނީ އަޅުގަނޑު. ދެން އަޅުގަނޑުގެ ފަހަތުން އެފަރާތުން ހަމަ ކުދިންގެ ޓެލެންޓްސް ދައްކާލުމަށްޓަކާ ހާއްސަ ސްޓޭޖެއް ހަމަ މިހާރު އެބަހުރި. ހަމަ ކުދިން އެ ކުއްޖެއްގެ ބޭނުން ލަވައެއް، ސޫރަތެއް، މަދަހައެއް ކަހަލަ އެއްޗެއް ހަމަ ކުދިން އެ ބޭނުންވާ ކަހަލަ ޓެލެންޓެއް ހަމަ ކުދިންނަށް ދައްކާލުމުގެ ފުރުސަތު ވެސް ހަމަ އަޅުގަނޑުމެންގެ މި ސްޓޯލުން ހަމަ ފެނިގެން ދާނެ. މި ހިސާބުން އަޅުގަނޑު އަނެއްކާވެސް މަސައްކަތް ކޮށްލާނަން މި ހަވީރަށް އައިސް ހުރި ކުއްޖަކާ ވާހަކަ ދައްކާލެވޭތޯ. މިހާރު ސްޓޯލްތައް ބަލާލައިފިންތަ؟ ސްޓޯލްއެއް؟ ސްޓޯލްތައް މިހިރީ ބައިވަރު ގޭމްތައް. ހާ، ބަލާލާފިން ބައެއް. އެއްވެސް ގޭމެއް ޓްރައި ކޮށްލާފިންތަ؟ ގޭމެއް ޓްރައި ކޮށްލާފިން ގާމަ. ކޮން ގޭމެއް އެންމެ ލައިކް ވަނީ؟ އެންމެ ލައިކް ވަނީ ބޮޓަލް ފްލިޕް. ބޮޓަލް ފްލިޕް. ބޮޓަލް ފްލިޕް ކުރެވުނުތަ؟ އެއްކޮށެއް ނޫން އެކަމަކު ކުރެވުން. ގިފްޓެއް ލިބުނު ދޯ؟ ގިފްޓެއް. ދެން ކޮން ގޭމެއް އެންމެ ޓްރައި ކޮށްލާ ހިތްވަނީ މިތަނުން؟ ވަރަށް ގިނަ ގޭމްސް އެބަހުރި. ގިނަ ގޭމްގެ ނަމެއް ނޭނގެ. އެހެންވެ. ނަމެއް ނޭނގެ އެކަމަސް ވަރަށް ޓްރައި ކޮށްލާ ހިތްވޭ ދޯ؟ ދެން ފްރެންޑްސްއާ އެއްކޮށްތަ އައިސް ތިއުޅެނީ؟ ނޯ. ނޯ. އެކަމަސް ހަމަ ވަރަށް ގިނަ ގޭމްސްތައް ޓްރައި ކޮށްލައިގެން ގިފްޓްތައް ހޯދާލަން ބޭނުންވޭ ދޯ؟ ލައްބަ. ކުޑަކުދިންގެ ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން ރަސްފަންނު ސަރަހައްދުގަ ކުރިއަށް ގެންދާ ހަރަކާތްތަކުގެ ތެރެއިން ހަރަކާތްތަކަކީ ކުދިންނާ ގުޅޭ، ކުދިންނަށް ޝައުޤުވެރި، އަދި މީގެ އިތުރުން ކުދިން ތައުލީމީ ހަރަކާތްތަކެއްގެ އިތުރުން ކުދިންނަށް މުނިފޫހިފިލުމުގެ ހަރަކާތްތަކެއް މި ސަރަހައްދުގެ އެކި ހިސާބުތަކަށް ކުރިއަށް ދާ މަންޒަރު އަޅުމެންނަށް ފެނިގެން އެބަދޭ. ހަމަ ކުޑަކުދިންގެ ހަވީރު ކުރިއަށް ދާވަރަކުން މި ސަރަހައްދަށް ވެސް ވީހާވެސް ގިނަ ކުދިން ޒިޔާރަތް ކުރާނެ ކަމަށް އުއްމީދު ކުރަން. މިހާ ހިސާބުން ސްޓޫޑިއޯއަށް ހަވާލުކޮށްލާނަން. އާދެ، ވަރަށް މިހާރު ރަސް. ލީމް؟ ލީމްތަ މީ؟ ކޮބާ ލީމެއް ނޫން މީ، ލީމެއް ނޫން މީ. ކާކު؟ ލީމެއް ނޫން. މީ ޒަލަފް. ޒަލަފް. މީ ލީމެއް ނޫން. މިހުރީ ލީމް އިނގޭ. އަނާ މިހާރު ލީމްއާއެކު މި ބައްދަލުކޮށްލީ، އަނެއްކާ ޒަލަފް މި ވަނީ. ޒަލަފް ކޮންތާކަށް ދިޔައީ؟ ކޮންމެސް ތާކަށް ގޮސް، ޕާކަށް ކަންނޭ ދިޔައީ. އޯކޭ. މިހާރު މި ވަނީ ރަސްފަންނުގެ މަންޒަރުތައް ފެނިފަ. މިހާރު އިނގޭތަ މި ވަނީ ދެން އޮތް އަނެއް ލޮކޭޝަން ވެސް ހަމަ ރެޑީ ވެފަ. އެއީ ކޮން ބަނދަރު؟ ޖުމްހޫރީ މައިދާނާ ސަލްޓަން ޕާކްގެ ލޮކޭޝަން ވެސް މި ވަނީ ރެޑީ ވެފަ. މިހާރު މި ފެންނަނީ ޖުމްހޫރީ މައިދާނުގެ ލޮކޭޝަން. އާދެ، މިއަދު ފާހަގަކުރަމުން މިދާ ބައިނަލްއަގްވާމީ ކުޑަކުދިންގެ ދުވަހާ ގުޅިގެން މި ދުވަސް ގައުމީ ފެންވަރުގަ މި އަންނަނީ ފާހަގަކުރަމުން. ހާއްސަ ގޮތެއްގަ ތައުލީމީ ވުޒާރާއިން އިސްނަގައިގެން، ސްކޫލްތަކާ ގުޅިގެން މި ދުވަސް ފާހަގަކުރަމުން އަންނައިރުގަ މާލެ ބަލާލާއިރުގަ މާލޭގެ ސްކޫލްތައް ގުޅިގެން މި އެކި ސަރަހައްދުތަކުގަ ކުޑަކުދިންގެ ހަވީރުތަކެއް މި އަންނަނީ ބާއްވަމުން. މިގޮތުން މިވަގުތު އަޅުގަނޑު މި ހުރީ ޖުމްހޫރީ މައިދާން މި ސަރަހައްދުގަ. މި ސަރަހައްދުގަ ޖުމްހޫރީ މައިދާން، ސަލްޓަން ޕާކް އަދި އިސްލާމް މަރުކަޒް މި ހިމެނޭ ސަރަހައްދުގަ ފަސް ސްކޫލެއްގެ ސްޓޯލްތައް ނުވަތަ ފަސް ސްކޫލެއްގެ މި އެކި ހަރަކާތްތަކެއް ކުރިއަށް ގެންދާކަން ފާހަގަކޮށްލެވޭ. މީގެ ތެރޭގަ މި ފަސް ސްކޫލަށް ބަލާލާއިރުގަ އަމީނިއްޔާ ސްކޫލް، އަރަބިއްޔާ ސްކޫލް، ދަރުމަވަންތަ ސްކޫލް، އިސްކަންދަރު ސްކޫލް އަދި ޖަމާލުއްދީން ސްކޫލްގެ މި ސްޓޯލްތަކާ ހަރަކާތްތައް މިތަނުގަ މި ކުރިއަށް މި ގެންދަނީ. ޖުމްހޫރީ މައިދާނުގަ އެއްބައި ހަރަކާތްތައް ކުރިއަށް ގެންދާއިރުގަ ސަލްޓަން ޕާކް ތެރޭގަ ވެސް ހަރަކާތްތަކެއް ކުރިއަށް ގެންދާކަން ފާހަގަކޮށްލެވޭ. މި ހަރަކާތްތަކުގެ ތެރޭގަ އަޅުމެންގެ ސަގާފަތާ ގުޅޭ އެތަކެއް ހަރަކާތްތަކެއް ވެސް ކުރިއަށް ގެންދާކަން ފާހަގަކޮށްލެވޭ. އަޅު މިހާ ހިސާބު ހަމަ މަސައްކަތް ކުރާނަން މި ހަރަކާތްތަކާ ގުޅޭ ގޮތުން އަދި ހާއްސަ ގޮތެއްގަ ގައުމީ ފެންވަރުގަ މިދުވަސް ފާހަގަކުރުމާ ގުޅޭ ގޮތުން މައުލޫމާތުކޮޅެއް ގެނެސްދެވޭތޯ. އަޅުގަނޑާ އެކީގަ މިވަގުތު މި ހުންނެވީ އަމީނިއްޔާ ސްކޫލްގެ ޑެޕިއުޓީ ޕްރިންސިޕަލް. ކޮބާތޯ މިފަހަރު މި ފުރަތަމަ ފަހަރަށް ތައުލީމީ ވުޒާރާއިން އިސްނަގައިގެން މި ކުޑަކުދިންގެ ދުވަސް ވަރަށް ކުލަގަދަކޮށް ފާހަގަކުރަމުން މިދަނީ. ކިހިނެއްތޯ އެންމެ ފުރަތަމަވެސް މިދުވަސް މިގޮތަށް ސްކޫލްތައް، ހުރިހާ ސްކޫލްތަކެއް ހިމެނޭހެން ފާހަގަކުރާތީ އެކަމާ ދޭތެރޭ ކިހިނެއްތޯ ދެކެވަޑައިގަންނަވަނީ؟ އަދި މީ ވަރަށް ރަނގަޅު ކަމެއް އިނގޭތޯ. މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަން އިނިޝިއޭޓިވް ނެގި އަޅުގަނޑުމެން ވަރަށް ހިތްހަމަޖެހޭ. ހުރިހާ ސްކޫލްތަކުން މުޅި ދިވެހިރާއްޖޭގެ ހަމަ ހުރިހާ ސްކޫލްތަކެއް މީގަ ޝާމިލްވާ ގޮތަށް އެއް ދުވަހެއްގަ އެއް ވަގުތެއްގަ މި ހުރިހާ މަސައްކަތްތަކެއް މި ކުރިއަށް މި ގެންދެނީ. އެހެންވީމަ ހަމަ މީގެ ސަބަބުން ހަމަ އަޅުގަނޑުމެންގެ ކުދިންނަށް އެއް ވަގުތެއްގަ އަދި އާއިލާއާ އެއްކޮށް މަޖާ މާހައުލެއްގަ މަޖާކޮށްލާން ފުރުސަތު ލިބިގެން ދިޔައީ. އެހެންވީމަ ވަރަށް ހިތްހަމަޖެހޭ، ވަރަށް އުފާވެރި މާހައުލެއް ދަރިވަރުންނަށް އަޅުގަނޑުމެންނަށް މި ގާއިމް ކޮށްދޭން އަޅުގަނޑު މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގެ ފަރާތުން ސްކޫލްތަކާ ގުޅިގެން. އަޅުމެންނަށް މި ސަރަހައްދަށް ބަލާލާއިރުގަ ޖުމްހޫރީ މައިދާން، މި އިސްލާމް މަރުކަޒް މި ސަރަހައްދު އަދި ސަލްޓަން ޕާކް ތެރޭގަ ވެސް ސްޓޯލްތަކެއް އެބަހުރި ހަދާފަ. ޖުމްލަ ގޮތެއްގަ މި ތަންތަނުގަ މި ކޮންކަހަލަ ހަރަކާތްތަކެއްތޯ ނުވަތަ ކިހާ ސްޓޯލްއެއް މި ދަރިވަރުންނާ ކިހާ ގުޅޭ ހަރަކާތްތަކެއްތޯ މިތަނުގަ މި ހިންގަނީ؟ އަދި ދިވެހިރާއްޖޭގަ މި އަންނަނީ އިންކްލޫސިވް އެޑިއުކޭޝަންއަށް ވަރަށް ބޮޑަށް ފޯކަސް ކުރޭ، ހޯލިސްޓިކް އެޑިއުކޭޝަން މި ކުރިއަށް މި ގެންދަނީ. އެހެންވީމަ ހަމަ ހުރިހާ ކަހަލަ އެންމެ ހަމަ ހުރި ކޮންމެ ކަހަލަ ކުއްޖަކަށް ވެސް ބައިވެރި ވެވޭ ކަހަލަ މި ކުޅިވަރުތަކެއް ހަރަކާތްތަކެއް މީގަ ކުރިއަށް މި ގެންދަނީ. އެގޮތުން ހަމަ ސެންސަރީ ސްޓޭޝަނެއް އެބަ ހުރި، ހަމަ ސައިން ލެންގުއޭޖް ދަސްކުރުމުގެ. ދެން ހަމަ އެއާ އެއްކޮށް ކަލްޗަރ، ދިވެހިރާއްޖެ މިހާރު ކޮންމެސް ގައުމިއްޔަތު މި މާއްދާގެ ދަށުން އެބަ ކިޔަވަދޭ ކަލްޗަރ ވަރަށް ބޮޑަށް. އެހެންވީމަ ދިވެހިރާއްޖެއާ ބެހޭ މައުލޫމާތު ކުދިންނަށް ލިއްބައިދޭ ކަހަލަ ކުޅިވަރުތަކެއް ވެސް އެ ދިވެހި ކަލްޗަރަލް ކުޅިވަރުތަކެއް، މިސާލަކަށް ތިން ހަމަ އޮށްވަޅުގަނޑެއް ވަރަށް ކުރީ ޒަމާނުއްސުރެ އަޅުގަނޑުމެން ކުޅެމުން ގެންދިޔަ ކުޅިވަރުތަކެއް. އެކަންތައްތައް އެބަޖެހޭ އާލާ ކުރަން. އެހެންވީމަ އެކަންތައްތަކުގަ މި ދަރިވަރުންނަށް އޭގެން ވެސް ކޮންމެސް ކަހަލަ މައުލޫމާތުތަކެއް ދެވޭ ކަހަލަ ގޮތަކަށް މަޖާ މާހައުލެއް ކްރިއޭޓް ކުރުމުގެ ގޮތުން އޭގެ ކުޅިވަރުތައް ވެސް އެބަހުރި. ދެން ހީނާއެޅުން، އާޓް އަދި ކުދިންގެ އަމިއްލަ ކުރެހުންތައް ކުދިން މި އެކްސްޕްރެސް ކޮށްލުމުން ކުރެހުމަކުން. ދެން ސްޓޭޖްގެ ހަރަކާތްތައް ވެސް މި ކުރިއަށް އެބަދޭ. އެހެންވީމަ ހަމަ ޖުމްލަ ގޮތެއްގަ ވަރަށް ގިނަ ކަންތައްތަކެއް މި ދަނީ ކުރިއަށް. އަދި އެއާއެކު ހަމަ ކުޅިވަރު އަނެއްހެން ވިސްނާ، ސްޕޯޓްސް ކަންތައްތަކަށް ވިސްނާ، ބާސްކެޓް ބޯލް ކުޅުމާ، ދެން ޓިކް ޓެކް ޓޯ، ދެން މިކަހަލަ ބޯޅަ، އެކަހަލަ ބޯޅަ އުކުން، މިކަހަލަ ވަރަށް ގިނަ ހަރަކާތްތަކެއް އެބަދޭ ކުރިއަށް. ދެކޮޅުގަ ވެސް ސްޓޭޖް ހަރަކާތްތައް އެބަދޭ ކުރިއަށް. އަޅުމެންނަށް މީގެ ކުރިން މި ފެންނަނީ އާއްމުގޮތެއްގަ ސްކޫލްތަކުގަ މި ބޮޑަށް ކުޑަކުދިންގެ ދުވަސް މި ފާހަގަކުރަނީ. މިއަހަރު މި ދުވަސް މި ދިމާވީ ބަންދު ދުވަހަކަށް. އެހެންނަމަވެސް ހަމަ ކުލަގަދަކޮށް ފާހަގަކުރަމުން މި ދަނީ. ކިހިނެއްތޯ ސްކޫލް ހުޅުވުމާއެކީގަ ސްކޫލްގަ މި ދުވަސް ފާހަގަކުރުމަށް ކޮންކަހަލަ އިންތިޒާމްތަކެއްތޯ ހަމަޖައްސާފަ މިވަނީ؟ ސްކޫލްގަ މިފަހަރު ހަމަ ސްޕެޝަލް އެސެމްބްލީއެއް ކުރިއަށް ގެންދާނެ. މިހާރު މި މާހައުލަކީ މިއޮތީ ކުދިންނަށް ވަރަށް ބޮޑަށް މިކަންތައްތައް ކުރިއަށް ގެންދެވިއްޖެ. ވަރަށް ގިނަ ކުޅިވަރުތަކަށް. އެހެންވެ ސްކޫލުން ގެންދާނެ ކުދިންނަށް އެ ސްކޫލެއްގެ ކުދިންނަށް ޓާގެޓް ކޮށްފަ ސްޕެޝަލް އެސެމްބްލީއެއް ކުރިއަށް ގެންދާނެ. އެހެންވީމަ މީ އަސްލު މައިގަނޑު ގޮތެއްގަ މިފަހަރުގެ ޗިލްޑްރަންސް ޑޭއަކީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތަ. އަދި އަޅުމެން ދެންމެ މި ހިއްސާކޮށްލީ ހަމަ މި ކުޑަކުދިންގެ ދުވަސް ފާހަގަކުރުމަށްޓަކާ މި ސަރަހައްދުގަ ކުރިއަށް ގެންދާ ހަރަކާތްތަކާ ގުޅޭ މައުލޫމާތުތައް. މި ސަރަހައްދަށް ބަލާލާއިރުގަ ކުދިންގެ އެކި ކަހަލަ ހުނަރުތައް ދައްކުވާދިނުމަށްޓަކާ ސްޓޭޖްތައް ހަދާފަ އެބަހުރި. އެތަނަށް ގޮސް ހަމަ ކުދިންނަށް މި އެކި މި ހުނަރުތައް ދައްކާލުމުގެ ފުރުސަތު އެބައޮތް. އަދި ހަމަ މިއާއެކީގަ މި ފާހަގަކޮށްލެވޭ ކުރީގަ އިހުގަ އަޅުމެންނަށް ފެނުނު ބައެއް ކުޅިވަރުތައް ވެސް މިތަނުން ދައްކުވާދޭ. ނުވަތަ އެ ކުޅިވަރުތައް ކުޅުމުގެ ފުރުސަތު އެބައޮތް. ސަލްޓަން ޕާކް ތެރޭގަ އޮއްވަޅު ގޮނޑި، ފައްސޯ ކުޅުން، ނުވަތަ ތިން ހަމަ ކުޅުން މިކަހަލަ ބައެއް ހަރަކާތްތައް ހަމަ ފެންނަމުން ދާކަން ފާހަގަކޮށްލެވޭ. އަދި ހަމަ މިއާއެކީގަ މިހާރުގެ ދަރިވަރުންނާ ގުޅޭ މި ހަރަކާތްތަކެއް ވެސް އަޅުމެންނަށް މިތަނުން އެބަ ފެނިގެން އެބަ ދޭ. ފުޓްބޯލް ނުވަތަ މި އެކި ކަހަލަ ބޯޅަ އުކުން ކަހަލަ މި ހަރަކާތްތައް ވެސް ކުރިއަށް ގެންދާކަން ފާހަގަކޮށްލެވޭ. އަދި ހަމަ މިއާއެކީގަ ހީނާ އެޅުމުގެ ކަންތައްތަކާ، ފޭސް ޕެއިންޓާ މިފަދަ އެތަކެއް ހަރަކާތްތަކެއް ޖުމްހޫރީ މައިދާން މި ސަރަހައްދުން ވެސް މި ފެންނަމުން އެބަދޭ. ސަލްޓަން ޕާކް ތެރޭގަ ވެސް ހަމަ މި ހަރަކާތްތައް، މިފަދަ ހަރަކާތްތައް ގާއިމްކޮށްފަ ހުރިއިރުގަ މި ސަރަހައްދުގަ ހިމެނޭ ސްކޫލްތައް މިތަނުގަ މި ހަރަކާތްތައް މި ކުރިއަށް ގެންދަނީ. މިގޮތަށް ބަލާލާއިރުގަ އަމީނިއްޔާ ސްކޫލާ، އިސްކަންދަރު ސްކޫލް އަދި އަރަބިއްޔާ ސްކޫލް ވެސް އެބަ ހިމެނޭ. އަދި ހަމަ މިއާއެކީގަ ޖަމާލުއްދީން ސްކޫލްގެ މި ސްޓޯލްތައް ވެސް މި ތަނުގަ މި ގާއިމްކޮށްފަ ހުރިކަން ފާހަގަކޮށްލަން ޖެހޭ. ދެން ހަމަ މިއާއެކީ އަޅުމެންނަށް މި ދުވަސް މި ފާހަގަކުރަމުން ދާއިރުގަ ވަރަށް ބޮޑަށް މި ހުރިހާ ކުދިން ޝާމިލް ކޮށްގެން މި ހަރަކާތްތައް ކުރިއަށް މި ގެންދާ މަންޒަރު މި ފެނިގެން ދަނީ. ހާއްސަ ގޮތެއްގަ މި ތައުލީމީ ދާއިރާގަ މި ހާއްސަ އެހީއަށް ބޭނުންވާ ކުދިން ވެސް ކިޔަވަމުން ދާއިރުގަ އެކުދިންނަށް ވެސް މި ބައިވެރިވެވޭނެ ހަރަކާތްތަކެއް މިތަނުގަ މި ގާއިމްކޮށްފަ ނުވަތަ ހަރަކާތްތަކެއް ވެސް މި ކުރިއަށް ގެންދާކަން ފާހަގަކޮށްލެވޭ. އަދި ހަމަ މިއާއެކީގަ އަޅުމެންނަށް މި ހަރަކާތްތަކުން ވެސް މި ހުރިހާ ކުދިން ޝާމިލްކޮށްގެން އެއްވެސް ކުއްޖަކު ބާކީ ނުކުރުމުގެ ސިޔާސަތުގެ ދަށުން މި ހަރަކާތްތައް މި ކުރިއަށް މި ގެންދަނީ. ދެން ހަމަ މިއާއެކީގަ މިފަދަ ހަރަކާތްތަކުގެ އިތުރަށް އަޅުމެންނަށް މި ކޮންމެ ސްކޫލަކު ވެސް މި ކެންޓީންތަކެއް ބަހައްޓާފަ އެބަހުރި. އެއީ އިސްލާމީ މަރުކަޒު މި ސަރަހައްދުގަ އެ މައިދާނުގަ މި މައިގަނޑު ގޮތުގަ ކެންޓީންތައް ބަހައްޓާފަ މި ހުރީ. ސަލްޓަން ޕާކް އަދި މި ޖުމްހޫރީ މައިދާން ތެރޭގަ އެކި ސްޓޯލްތަކާ އެކި ކުޅިވަރުގެ ހަރަކާތްތައް މި ކުރިއަށް ގެންދެވޭނެ ގޮތަށް ނުވަތަ ކުޅިވަރު ކުޅެވޭނެ އިންތިޒާމްތައް ހަމަޖައްސާފަ މިވަނީ. ދެން ހަމަ މިއާއެކީގަ މިއަދު މި 4ކުން މި އިރުއޮއްސި 6 ޖެހުމާ ހަމަޔަށް މިތަނުގަ ހަރަކާތްތައް ކުރިއަށް ގެންދާކަން ފާހަގަކޮށްލެވޭ. މި ޖުމްހޫރީ މައިދާން އަދި ސަލްޓަން ޕާކްގެ ތެރޭގަ މި ހަރަކާތްތައް ކުރިއަށް ގެންދުމުގެ އިތުރުން މާލޭގެ އެހެން ސަރަހައްދުތަކުގަ ވެސް މި ހަރަކާތްތަކެއް ކުރިއަށް އެބަ ގެންދޭ. އެގޮތަށް ބަލާލާއިރުގަ ރަސްފަންނު ސަރަހައްދުގަ ވެސް މި ހަރަކާތްތައް ކުރިއަށް ގެންދާއިރުގަ ވިލިމާލޭގަ މި ހުންނަ ސްކޫލަށް ހާއްސަކޮށްގެން ނުވަތަ މި ވިލިމާލޭގަ ދިރިއުޅޭ ދަރިވަރުންނާ ހާއްސަކޮށްގެން ވިލިމާލެ ސްކޫލް ހޯލް ތެރޭގަ ވެސް މި ކުޑަކުދިންގެ ދުވަސް ފާހަގަކުރުމަށްޓަކާ ހަރަކާތްތައް ކުރިއަށް ގެންދިއުމަށް މި ހަރަކާތްތަކެއް ކުރިއަށް އެބަ ގެންދޭ. އަދި ހަމަ މިއާއެކީގަ ހުޅުމާލޭގަ ވެސް މި ކުޑަކުދިންގެ ދުވަހުގެ ހަރަކާތްތައް ކުރިއަށް ގެންދާކަން ފާހަގަކޮށްލެވޭ. އާދެ، މިއަދު މި ފާހަގަކުރަމުންދާ ކުޑަކުދިންގެ ދުވަހާ ގުޅިގެން މި ގައުމީ ފެންވަރުގަ މިދުވަސް ފާހަގަކުރަމުން އަންނަ އިރުގަ މާލެ ސަރަހައްދުގަ އެކަންޏެއް ނޫން އިނގޭތޯ މި ހަރަކާތްތައް މި ކުރިއަށް މި ގެންދަނީ. މާލެ ސަރަހައްދުގަ އިތުރަށް އަތޮޅު ތެރޭގަ ވެސް ހަމަ މި ދުވަސް ފާހަގަކުރުމުގެ ފުރުސަތުތައް ފަހިކޮށްދީފަ މިވަނީ މި ސްކޫލްތަކުގަ، މި ސްކޫލްތަކާ ގުޅިގެން ނުވަތަ އެޑިއުކޭޝަން މިނިސްޓްރީން ސްކޫލްތަކަށް އެހީތެރިކަން ފޯރުކޮށްދީގެން މި ހަރަކާތްތައް ކުރިއަށް ގެންދާކަން ފާހަގަކޮށްލެވޭ. These events are so sigma, right? Oh my God, I was like, what the skibbity? ހުރިހާ ކުދިން ވެސް މި ސިގްމާ މި ސްޓޯލްތަކަށް ދައްޗޭ އިނގޭ. It's very skibbity ހަމަ. މި ސަރަހައްދުގަ ކުރިއަށް ގެންދާ ހަރަކާތްތަކަށް ބަލާލާއިރުގަ މި ހުރިހާ އުމުރު ފުރާގެ ވެސް ކުދިންނަށް ކުޅެވޭނެ ނުވަތަ ބައިވެރި ވެވޭނެ ހަރަކާތްތަކެއް މިތަނުގަ މި ހުރީ. އެގޮތަށް ބަލާލާއިރުގަ ކުދިންގެ މި ހުނަރުތައް ދައްކާލުމުގެ މި ސްޓޭޖް ހަރަކާތްތަކެއް ކުރިއަށް ގެންދިއުމުގެ ފުރުސަތުތައް ފަހިކޮށްދީފަ އެބަވޭ. އަދި މި ފުޓްބޯލް ކުޅެވޭނެ ފުރުސަތުތަކާ މި ޕެއިންޓްގެ މި ހަރަކާތްތަކުގެ އިތުރަށް ހަމަ މި ހީނާ އެޅުމުގެ ހަރަކާތްތަކެއް ވެސް ކުރިއަށް ގެންދާކަން ފާހަގަކޮށްލެވޭ. މިފަދަ މި ކުޅިވަރުގެ ހަރަކާތްތައް ކުރިއަށް ގެންދިއުމުގެ އިތުރަށް މި ތަންތަނުން މި ދަރިވަރުންނަށް މި އެކި ކަހަލަ މައުލޫމާތުތައް ފޯރުކޮށްދިނުން ނުވަތަ ތައުލީމީ ކޮންމެސް ފިލާވަޅެއް އުނގަންނައިދިނުމުގެ ކަންތައްތައް ވެސް މި ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާކަން ފާހަގަކޮށްލެވޭ. އާދެ، އަޅުމެން މިހާ ހިސާބު ހަމަ ތިބޭފުޅުންނަށް މި ސަރަހައްދުގަ މި ކުރިއަށް ގެންދާ ހަރަކާތްތަކުގެ މައުލޫމާތު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެވިއްޖެ. އެހެންކަމުން މިވަގުތު އަޅުގަނޑު އަނެއްކާވެސް މި ސްޓޫޑިއޯއިން ހަވާލުކޮށްލާނަން. އާދެ، އަނެއް ސެލް، ދެންމެ ދައްކާލީ ޖުމްހޫރީ މައިދާން ދޯ؟ އެންމެ ކަމުދިޔައީ ކޮން ގޭމެއްތަ؟ އެތާ އެބަހުރި ހަމަ ވަރަށް، ވަރަށް ގިނަ ތަފާތު ގޭމްތައް އެބަހުރި. ކަމުދާނެ ގޭމްތައް އެބަހުރި. ލަޔާލް ބޭނުން ހީނާޅަން. ލީން ބޭނުންވަނީ ބައުންސީ ކާސަލްގަ ހުންނަ. ބާސްކެޓްބޯލް ވެސް އެބަ އޮންނަ. ބާސްކެޓްބޯލް މިހާ ބޯޅަ އެއްލުމާ އެކަލަ ދަޅުން މިހެން އަނެއް ދަޅު ވައްޓާލުން. އިޝާން އެއްލޭނެ. އިޝާން އެއްލޭނެ. ހިއެއްނުވޭ. ސަގާފީ ކުޅިވަރު އެބަހުރި. ސަގާފީ ކުޅިވަރު. މަސައްކަތް ކޮށްފިއްޔާ ސަގާފީ ކުޅިވަރުތައް ހުރީ ރަސްފަންނުގަ ކަންނޭނގެ ދޯ. މިހާރު އަނެއް ކުޑަކުދިންގެ މި ހަވީރުތައް ހަމަ ވަރަށް ގިނަ ތަންތަން އެބަ ފާހަގަކުރޭ. އަނެއް ޖުމްލަ ފަސް ތަނެއްގަ އެބަ ފާހަގަކުރޭ. އެގޮތުން މާލެ ސަރަހައްދުގަ އެބަ ފާހަގަކުރޭ. ވިލިމާލޭގަޔާ ރަސްފަންނާ، މިހާރު ރަސްފަންނާ، ސެންޓްރަލް ޕާކާ. ދެން ދެއްކި ޖުމްހޫރީ މައިދާންގަ ވެސް އެބަ ފާހަގަކުރޭ. ޖުމްހޫރީ މައިދާން ވެސް އެބަ ދެއްކޭ. އެހެންވީމަ އަދި ހަމަ ހުޅުމާލެ ހިޔާ ޕާކަށް ހެންވޭރު ދަނޑަށް މި ހުރިހާ ތަންތާކު ވެސް ހަމަ އަޅުގަނޑުމެން ކަހަލަ ކުޑަ ކުދިން ހަމަ ވަރަށް އެންޖޯއި ކުރާނެ ފަދަ އަނެއް ހަރަކާތްތަކެއް އެބަ ކުރިއަށް ގެންދޭ ދޯ. ދެން މިހާރު ރަސްފަންނު ވެސް ހަމަ ވަރަށް ސަގާފީ ހަރަކާތްތަކަކާ އޮއްވަޅު ގޮޑިއާ ރާޒުވާ ފަދަ މިކަހަލަ ތިން ހަމަ ފަދަ ހަރަކާތްތައް ވެސް ފެނިގެން ދިޔަ. ޖުމްހޫރީ މައިދާނުން ވެސް ހަމަ ވަރަށް އެކަހަލަ ހަރަކާތްތައް ފެނިގެން ދިޔަ ދޯ. ދެން ލަޔާލް ރަސްފަންނު އެންމެ ކަމުދިޔަ ކޮން ހަރަކާތެއް؟ ލަޔާލް ރަސްފަންނުން އެންމެ ކަމުދިޔައީ ކޮން ކަމެއް؟ ވިސްނަނީ ދޯ؟ ރާޒުވާ. ރާޒުވާ. ލަޔާލް އިނގޭތަ އަނެއްކާ ރާޒުވާ ކުޅެން؟ ވަރަށް، ވަރަށް، ވަރަށް މޮޅު. އައްޗިކޮށް ކުޅެން. އައްޗިކޮށް. އޭގެ މާނައަކީ މޮޅެއް ނޫނޭ ދޯ؟ އެހާ މޮޅެއް ނޫނޭ. އެކަމް ހަމަ ރާޒުވާއަކީ ހަމަ ކުޅެ، ކުޅެ، ކުޅެ މޮޅު ވެވޭ އެއްޗެއް ދޯ؟ ގިނައިން ކުޅުނީމަ ދަސްވާނީ. އެހެންވީމަ ލަޔާލް އެބަ ޖެހޭ ވަރަށް ގިނައިން ކުޅެން. ހަމަ ލަޔާލް ހަމަ ވަރަށް ގިނަ. އަނެއް މިތި ނިމިފަ ލަޔާލް އަލީމަ ދާން ކުޅެން ރާޒުވާ. އެހެންނުން ދޯ ޕްރެކްޓިސް ވާނީ. އެހެން މިހާރު ލަޔާލް އަލީ މިހާރު ޕްލޭން ވެސް އެބަ ކޮށްލާ ރާޒުވާ ކުޅެން ދާން. ދެން ހަމަ މިގޮތުން ހަމަ ވަރަށް ގިނަ ހަރަކާތްތައް އެބަ ކުރިއަށް ގެންދޭ ހަމަ އަޅުގަނޑުމެން ކުޑަ ކުދިންނަށްޓަކާ ފާހަގަކުރަމަށް. އެހެންވީމަ މިހާރު އަޅުގަނޑުމެންނަށް ފެނިއްޖެ ވިލިމާލޭގެ ހަރަކާތްތައް ވެސް، ރަސްފަންނުގެ ހަރަކާތްތައް ވެސް. ހަމަ އެހެންވީމަ މިހާރު ފޭސް 2 ހިޔާ މިވަނީ ހަމަ، ފޭސް 2 ލޮކޭޝަން މިވަނީ ހަމަ ތައްޔާރުވެފައި ހުޅުމާލެ ހިޔާ ޕާކް. އެހެން މިހާ ހިސާބުން ހަވާލުކޮށްލާނަން. އާދެ، މިހާރު އަޅުން މަޑުކޮށްލާ މިހިރީ ހުޅުމާލެ ފޭސް 2 ހިޔާ ފްލެޓްތައް މި ހިމެނޭ ސަރަހައްދުގަ. ދެން މި ކުޑަކުދިންގެ ދުވަހާ ގުޅުވައިގެން ހަމަ މާލެ ސަރަހައްދުގަ ވަރަށް ގިނަ ހަރަކާތްތަކެއް އެބަ ކުރިއަށް ގެންދޭ. އެގޮތުން ހަމަ މި ހިޔާ ފްލެޓްތައް މި ހުރި ސަރަހައްދުގަ ހަމަ ވަރަށް ބޮޑަށް ވެސް މި ހަމަ ގިނަ ހަރަކާތްތަކެއް ކުރިއަށް ދާކަން ފާހަގަކޮށްލަން ޖެހޭ. ދެން މިތަނުގަ ހަމަ މި އިވެންޓަކީ މި އިޖްތިމާޢީ އަދި އާއިލީ ތަރައްގީއާ ބެހޭ ވުޒާރާއާ އެޗްޑީސީ އަދި މީގެ އިތުރުން އުރީދޫ ގުޅިގެން މި ސަރަހައްދުގަ ކުޑަކުދިންގެ ހަވީރު އިންތިޒާމްކޮށްގެން މި ކުރިއަށް ގެންދަނީ. ދެން އެކިއެކި ޖަމިއްޔާ ޖަމާއަތްތަކުގެ ހަމަ ސްޓޯލްތައް މިތަނުގަ ހުރިކަން ފާހަގަކޮށްލަން ޖެހޭ. ހަމަ ކުޑަކުދިންނަށް ބައިވެރިވެވޭނެ ކަހަލަ ގިނަ ހަރަކާތްތަކެއް މިތަނުގަ އެބަ އިންތިޒާމް ކުރޭ. ދެން އަޅުން ކޮންމެސް ވަރަކަށް މިތަނަށް އައިސް ބަލާލި އިރުގަ ހަމަ މި ހުރި ސްޓޯލްތަކުގެ ތެރެއިން އެންމެ ބޮޑަށް މި ތަފާތު ސްޓޯލެއްގެ ގޮތުގަ އަޅުގަނޑަށް މި ފާހަގަ ކުރެވުނީ އިސްރަށްވެހިންގެ ނާދީ މި ތަމްސީލް ކުރާ ސްޓޯލް. ދެން ކޮންމެސް ވަރަކަށް މި ސްޓޯލުން އަޅުން ހަމަ މި ދައްތައަކާ ވާހަކަ ދައްކާލާނަން. ކޮބާތޯ މި ސްޓޯލުން މި ފެނިގެންދަނީ ކޮން ކޮން ހަރަކާތްތަކެއް؟ ސްޓޯލުން މި ފެނިގެންދަނީ ކުރީ ޒަމާނުގަ މި އެއްޗިހި ދޮންނަ ގޮތާ އެކަލަ މިހާރު އުޅޭ ކުދިންނަކަށް ނޭނގޭނެ ދެއްތޯ މިގޮތަށް އެއްޗިހި ދޮންނާކަށް ދެއްތޯ. ކުރީގަ ރަށްވެހި މިހާރު މައިންބަފައިން ކޮށްފަ ހުންނަ މަސައްކަތާ އެކަހަލަ ގޮތް މި ދައްކާދެނީ. އެއްޗިހި ދޮންނަ ގޮތާ ފިލާގަނޑު ބާއްވައިގެން ތައްޓަށްލައިގެން އެގޮތަށް މި ދައްކާލަދެނީ މިހާރު. އެއީ. ދެން މި އެއްޗިހި ދޮވުމުގެ އިތުރަށް ހަމަ ވަރަށް ގިނަ އެހެން މި ހަރަކާތްތަކެއް ވެސް ހަމަ ކުޑަ ކުދިންނަށް ކުރީ ޒަމާނު އަޅުމެން ކޮށް އުޅުނު ބައެއް ކަންތައްތައް އެބަ ދައްކާލަދޭ. ކޮން ކޮން ކަންތައްތަކެއްތޯ މި؟ ތެލި ދޮވުމާ، ރޯނު ވެށުމާ، މި އެކަހަލަ ކަންތައް ދެއްތޯ. މާ ދެން މި ކިކެތަ ބުނާނެ؟ މި އަނެކަތި ކަސަބު ވިއުމާ މިކަހަލަ ހުރިހާ ކަމެއް އެ ދައްކާދެނީ އިނގޭތޯ. ތެލި ދޮވުމާ އެކަހަލަ ކަންތަކާ މި ހުރިހާ ކަމެއް ދެން. އަދި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަދި މި އިސްރަށްވެހިންގެ ނާދީ މި ސްޓޯލަށް އަޅުމެން ބަލާލާއިރުގަ ހަމަ ކުރީ ޒަމާނުގަ އަޅުމެން ކޮށް އުޅުނު ބައެއް މި މަސައްކަތްތައް މިސާލަކަށް ރޯނު ވިއުން، ފަންގި ވިނުން، މި ތެލި ދޮވުން އަދި މިކަހަލަ ހަމަ މި ކުރީ ޒަމާނުގަ އަޅުމެން ކޮށް އުޅުނު ބައެއް ކަންކަން. އެހެންނަމަވެސް މިހާރު ކޮންމެސް ވަރަކަށް އުވިގެން ދާ ބައެއް އަޅުމެންގެ ސަގާފަތުގެ ތެރޭގަ މި ހިމެނޭ ކަންކަން، މިސާލަކަށް ރުމާލުން ތަކެތި ވިޔުން، މި ކަސަބު ވިޔުން، މިކަހަލަ ހަމަ ވަރަށް ގިނަ ހަރަކާތްތަކެއް މި ސްޓޯލުން ފެނިގެން ދާކަން ފާހަގަކޮށްލަން ޖެހޭ. އަދި މިނޫނަސް އަދި މިހާރު ހަމަ އަޅުމެންނަށް މި ތަނުގަ ކޮންމެސް ވަރަކަށް އެބަ ފެނިގެން ދޭ ކަސަބު ވިޔާތައް. ކޮބާ ކޮންމެސް ވަރަކަށް ކިޔާލަދެވިދާނެތޯ މި ސްޓޯލުން މި ކޮން ކަމެއްތޯ؟ ސްޓޯލް މި ފުރަތަމަ އަހަރުމެން ކުރީ ޒަމާނުގަ މާމަމެން ހެދުން ލީއިރުގަ މިހިރީ. ފުރަތަމަ ބޯވަޅުގަ މިތާ އަޅަނީ މި ރޮދި ފަށުން. ދެން މިހާރު ޒަމާނީ ކޮށްފަ ބާދެލާ ކަސަބު ބޭނުން ކުރަނީ. މި ދެން ކުރީގެ މީހުން ހަދާ ގޮތަށް ދެން އުޅާކާ މި ފިނިފެންމާ މި އަހަރުމެންގެ މާތައް ދެން. ކިހިނެއްތޯ މި ކުޑަކުދިން އައިސް މި ކަންތައްތައް ތަޖުރިބާކޮށްލުމުގެ ފުރުސަތު ކިހިނެއްތޯ މިއަދު އޮންނާނީ؟ މިއަދު ހަމަ އެ ކުދިންނަށް ކިޔާދެމުން މިދަނީ. މި ހެދުން އެންމެ ފުރަތަމަ އަހަރުމެން މާމަމެންގެ މަންމަމެން ވެސް ލީ ހެދުން ގޮތަށޭ. މިއޮތީ އަދި އަހަރުމެންގެ މާމަގެ ހެދުމެއް. މީ 135 އަހަރުގެ މީހެއް މިހާރު ނިޔާވެފަ އޮތީ އެ މާމަގެ ހެދުން. އަދި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ވަގުތު މި މަންޒަރުތައް މި ގެނެސްދެނީ މި ހުޅުމާލެ ފޭސް 2 ހިޔާ ފްލެޓް ސަރަހައްދުން. އަދި މި ސަރަހައްދުގަ ހަމަ މިއަދު ކުޑަކުދިންނަށް މި ބައިވެރިވެވޭނެ ގިނަ ހަރަކާތްތަކެއް އެބަ އިންތިޒާމްކޮށްގެން ކުރިއަށް ގެންދޭ. މީގެ އިތުރުން ވެސް ހަމަ މި މާލެ ސަރަހައްދުގެ ތަފާތު އިތުރު ފަސް ސަރަހައްދެއްގަ ވެސް ހަމަ ކުޑަކުދިންގެ ދުވަހަށް ހާއްސަ ހަރަކާތްތަކެއް ކުރިއަށް އެބަ ގެންދޭ. މިހާ ހިސާބުން ސްޓޫޑިއޯއިން ހަވާލުކޮށްލާނަން. އާދެ. ދެންމެ ގެނެސްދިނީ ފޭސް 2 ހިޔާ ޕާކުން ވަރަށް ވަރަށް ތަފާތު އަދި ސަގާފީ ގޭމްތައް ވެސް އެތާގަ ހުރި ކުދިން އެބަ ކުޅޭ ދޯ؟ މިހާރު މި ފެންނަނީ ސެންޓްރަލް ޕާކަށް އަޅުގަނޑުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެންނެވި ތަން. ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ މިދަނީ އެތާ ތިބި ބޭފުޅުންނާ އައިސް ސަލާން ކުރަމުން ކުދިންނަށާ. އާދެ. މިހާރު މި ފެންނަނީ ސެންޓްރަލް ޕާކުން ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެންނެވި ތަން. ދެން ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ވެސް މި ވަޑައިގެންނެވީ ހަމަ މިކަން ޕާކަށް ކުދިންގެ ހާލަތު ބަލަން. ދެން ލީމް، މަނެ މި ފޭސް 2 ޕާކުން ކޮން ކަހަލަ ކަންތައްތަކެއް ފެނުނީ؟ ފޭސް 2 ޕާކުން ލީމްއަށް އެންމެ ބޮޑަށް ފެނުނު މަންޒަރަކީ ޗެސް ކުޅޭތަން. އެކަމަކު ލީމްއަކަށެއް ނޭނގެ ޗެސް ކުޅޭކަށެއް. ލަޔާލް، ހަމަ އަނެއް ސަގާފީ ކަންކަން ވެސް ފެނުނު ދޯ އެތަނުން؟ ސަގާފީ ވަރަށް ބައިވަރު ކަންކަން ފެނުނު. ސަގާފީ ކަންކަން ވެސް ހަމަ ފެނުނު. އެރުމާއެކު ފިރިހެންވެރިން އަވަސްވެ ގަންނަނީ މަހަށް ފުރަން. އަވަސް ކުރޭ، އަވަސް ކުރޭ، ކެޔޮޅުބެޔާ ފަޅުވެރިނާ. ދޮށި އެޅުމަށް ދަމާ ބަހީ މަހަށް ފުރަން އަވަސް ކުރޭ. އަންހެންވެރިން ގޭތެރޭގެ މަސައްކަތަށް ފަހު ދަނީ އެމީހުންގެ ދަނޑުބިންތަކަށް. ފަށަމާ އަވަސްވަމާ ގަސްތައް ހައްދަމާ ހިނގާ. ފަށަމާ އަވަސްވަމާ ގަސްތައް ހައްދަމާ ހިނގާ. ފައިދާ އެއިން ލިބޭ. ފައިދާ އެއިން ލިބޭ. ފައިދާ އެއިން ލިބޭ. ގަސްތައް އިންދަމާ ހިނގާ. ފަށަމާ އަވަސްވަމާ ގަސްތައް ހައްދަމާ ހިނގާ. ދިވެހިންނަކީ މުރާލި މަސައްކަތްތެރި ބައެއް. އަދި ހަމަ އެހެންމެ ދަރިން ތަރުބިއްޔަތު ކުރުމުގައިވެސް ނަމޫނާ ބައެއް. މަސައްކަތުގަ ބުރަކޮށް އުޅުނު ކަމުގައި ވިޔަސް ދަރިންގެ ތައުލީމަށް ވަރަށް ބޮޑު އިސްކަމެއް ދޭ. ކިޔަވާށޭ، ކިޔަވާށޭ، ކިޔަވައިގެން މޮޅުވާށޭ. ކިޔެވީމާ މޮޅުވާނެ މޮޅު ކުއްޖެއް ކަމުވާށޭ. އިރު އޮއްސުމާއެކު ހުރިހާ ގެއަކުން ވެސް ކީރިތި ޤުރުއާނުގެ މޫރިތި އާޔަތްތައް އިވޭ. يس والقرآن الحكيم. އިޝާ ނަމާދަށްފަހު ކާންދީ ފެންވަރުވާ ދަރިން ނިންދެވުމަށް މައިން މަސައްކަތް ފަށާ. ބޮޑުބުޅަލާ ނާދޭ، މިގޭ ދޮށަށް ނާދޭ، މިގެޔަކު ނެތް ރޯ ކުއްޖެއް، އެގޭ ތިބީ ރޯދަ ކުދިން. ބޮޑުބުޅަލާ ނާދޭ، އެގޭ ދޮށަށް ދާންދޭ، ނާދެ ހިނގާ ދާންދޭ. މި ފެނިގެން ދިޔަ ހަރަކާތުން ވެސް ދިވެހިންގެ މުރާލިކަމާއި، މަސައްކަތްތެރިކަމާއި ރީތި ދިރިއުޅުން ފެނިގެން ހިނގައްޖެ. އަޅުގަނޑުމެން ދައްކުވާދޭން މިއުޅެނީ އިހުޒަމާނުގެ ހަނާން، ވަރަށް ތަފާތު އައިޓަމެއް އަޅުގަނޑުމެންނަށް އަނެއްކާވެސް ފެނިގެން މިދިޔައީ. ދިވެހިންގެ މަސައްކަތްތެރިކަން ވަރަށް ރަގަޅަށް، ވަރަށް ހިތްގައިމުކޮށް ހުރަވީ ސްކޫލްގެ ދަރިވަރުން އަޅުގަނޑުމެންނަށް ދައްކުވާދީފި. ހުރަވީ ސްކޫލްގެ ދަރިވަރުންނަށް ވަރަށް ހޫނު ތަރުހީބެއް. މިގަޑީގައިސް ކުދިންނަށް ތަފާތު ސްޓޯލްތަކާ ފުޑް ސްޓޯލްތައް ވެސް ހުންނާނެ. މިއަދު ވާންވާނެ ހަމަ ހުރިހާ ކުދިން ވެސް ވަރަށް މަޖާކޮށްލަން. އިޒާން، ދެން އޮތީ ކޮން އައިޓަމެއް؟ ދެން އޮތީ ވަރަށް މަޖާ ކަސްރަތުގެ އައިޓަމެއް. ހުރިހާ ކުދިން ވެސް ވާނެ މިކުދިންނާއެކު މި އައިޓަމްގަ ބައިވެރިވެލަން އިނގޭ. މުހައްމަދު ގާސިމް ޕްރީ ސްކޫލްގެ ފަރާތުން ހުށައަޅާދޭ ޒުމްބާ. އާދެ، މިހާރު މިވަނީ ހަމަ ވަރަށް ގިނަ މަންޒަރުތައް އެބަ ފެނޭ ސެންޓްރަލް ޕާކް ތެރެއިން ޒަލަފް. މިހާރު އަޅުގަނޑު ރައީސުލްޖުމްހޫރިއްޔާ ހަމަ ކުދިންނަށް ސަލާން ކުރައްވާ ތަން ވެސް އެބަ ފެނޭ. ފްލިޕް ޓައިލްސް. ވަރަށް ބައިވަރު، ވަރަށް ރީތި ނަލަނަލަ އައިޓަމް އެބަ ފެނޭ. ކުދިން ބަނދި ކިޔާ ތަނާ، ކުދިން ރައިވަރު ކިޔާ ތަނާ. އަދި އެބައިން ލަޔާލަށް ފެނުނު ހޫލާ ހޫޕް ކިޔާ ސްޓޯލެއް. ލަޔާލް ހީވަނީ އެއީ ވަރަށް ވަރަށް މަޖާ ސްޓޯލެއްހެން. ޒަލަފް ކޯޗެއް ފާހަގަ ކުރެވުނެ؟ ކޮންމެސް ޓައިލް އަނެކެއްޗެއް އިނގިލޯ އެތާ. ދެން އަނެއް ފެނުން، މިހާރު މިހާރު މި ފެންނަނީ ހަމަ ވަރަށް ސަގާފީ ކަންކަމުގެ ސްޓޯލްތައް ވެސް ހަމަ ވަރަށް ފެންނަ. ސަގާފީ ކަންކަމުގެ އިތުރު ހަމަ ކުޑަކުދިންނަށް ގަޔާވާ ކުދިން ވެސް ހަމަ ވަރަށް. އެހެންވީމަ ދެން މިހާ ހިސާބުން އަނެއް ސެންޓްރަލް ޕާކް ހަވާލުކޮށްލާނަން. އަދި މިއަދު މި ފާހަގަކުރަމުންދާ ގައުމީ ކުޑަކުދިންގެ ދުވަސް ފާހަގަކުރުމަށްޓަކާ ކުރިއަށްގެންދާ ކުޑަ ކުޑަކުދިންގެ ހަވީރުގެ ތެރެއިން މިއަދު އަޅުގަނޑު މަޑުކޮށްލައިގެން މިހުރީ ހުޅުމާލޭ ސެންޓްރަލް ޕާކު ސަރަހައްދުގަ. އާދެ، ސެންޓްރަލް ޕާކު ސަރަހައްދަށް ބަލާއިރުގަ މިތަނުގަ ވެސް ހަމަ ކުޑަކުދިންގެ ދުވަސް ފާހަގަކުރުމަށްޓަކާ ވަރަށް ގިނަ ހަރަކާތްތަކެއް މިއެބަ ކުރިއަށް ގެންދޭ. އެންމެ ގިނަ ހަރަކާތްތައް އެއްތަނަކުން ކުރިއަށް ގެންދާ ސަރަހައްދަކަށް ހުޅުމާލޭ ސެންޓްރަލް ޕާކު ވެގެން މިދަނީ. އާދެ، މި ކުޑަކުދިންގެ ދުވަސް ފާހަގަކުރަމުންދާއިރު، ގައުމީ ފެންވަރު ފާހަގަކުރަމުންދާއިރު އެންމެ ޚާއްޞަވެގެން މިދަނީ، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި ކުޑަކުދިންގެ ހަވީރަށް ޒިޔާރަތް ކުރެއްވުން. މިގޮތުން އެމަނިކުފާނު މިވަގުތު ވަޑައިގެން މި ހުންނެވީ ސެންޓްރަލް ޕާކަށް. ރައީސުލްޖުމްހޫރިއްޔާ ސެންޓްރަލް ޕާކަށް ވަޑައިގެން މި ސަރަހައްދުގަ ތިބި ކުދިންނާ އެމަނިކުފާނު މި ގެންދަވަނީ ސަލާމް ކުރައްވަމުން. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާ މި ސަރަހައްދަށް ވަޑައިގަތުމާ އެކީގަ ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކު ރައީސުލްޖުމްހޫރިއްޔާއާ ހާއްސަގޮތެއްގަ ވަރަށް ގިނަ އަދަދެއްގެ ތުއްތު ކުދިން އެމަނިކުފާނާ ސަލާމް ކުރައްވަމުން މި ގެންދަވަނީ. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާ ސެންޓްރަލް ޕާކްގެ ހުރި އެކި އެކި ސްޓޯލްތަކަށް ޒިޔާރަތް ކުރައްވާ، އެކި ސްޓޯލްތައް ވެސް ހަމަ ބައްލަވާލައްވާ ގޮތަށް ވަނީ ހަމަޖެހިފަ. ކުރިން އަޅުގަނޑު އިޝާރާތް ކުރި ގޮތަށް މި އެ ސަރަހައްދެއްގަ އެންމެ ގިނަ ސްޓޯލްތައް ގާއިމްކޮށް، އެންމެ ގިނަ ކުޑަކުދިންގެ ހަރަކާތްތައް ކުރިއަށް ގެންދާ ސަރަހައްދު ވެސްމެ. މިގޮތުން ސެންޓްރަލް ޕާކްގެ އެކި ސަރަހައްދުތަކުގަ ތަފާތު ގިނަ ސްޓޯލްތައް ބަހައްޓާފަ އެބަހުރި. ކުޑަކުދިންނަށް މަޖާކޮށްލާ އާއިލާއާ އެކީގަ ވަގުތު ހޭދަކޮށްލެވޭނެ ގޮތަށް އަދި ކުޑަކުދިންނަށް އެކަނިވެސް އެކި އެކި ކުޅިވަރު ހަރަކާތްތަކުގަ ބައިވެރިވެވޭނެ ފަދަ ގޮތަކަށް މިތަނުގެ އިންތިޒާމްތައް މިހުރީ ފަހިކޮށްދީފަ. ކުޑަކުދިން އެންމެ ގަޔާވާނެ ގޮތަށް ކުޑަކުދިންގެ ހަރަކާތްތައް އޭގެ ތެރޭގަ އެކި އެކި ކުޅިވަރުގަ ބައިވެރިވުމުގެ އިތުރުން ކުލަޖެއްސުމާ، ފޭސް ޕެއިންޓް، އަތުގަ އެކި އެކި ޑިޒައިންތައް ކުރެހުން ފަދަ ހަމަ ތުއްތު ކުދިން އަދި ކުޑަކުދިންނަށް އެންމެ ބޭނުންވާނެ ގޮތަށް އެކުދިންނަށް ޝައުގުވެރިކަން އިތުރު ކުރެވޭނެ ގޮތަށް މިތަނުގެ ހަރަކާތްތައް ތަފާތު ގޮތަށް އިންތިޒާމް ކޮށްގެން ކުރިއަށް ގެންދާކަން ފާހަގަކޮށްލެވޭ. ހަމައެހެންމެ ހަމައެކަނި ކުޑަކުދިން ބައިވެރިވާ ކުޅިވަރު ހަރަކާތްތައް އެކަންޏެއްވެސް ނޫން. ކުޑަކުދިންނަށް ޚާއްޞަކޮށްގެން އެކި އެކި ކޭންބުއިމުގެ އެކި އެކި ސްޓޯލްތައްވެސް މި ސަރަހައްދުގަ ގާއިމްކޮށްފަ އެބަހުރި. ހަމައެހެންމެ މި ކުޑަކުދިންގެ މި ސްޓޯލްތަކަށް ބަލާލާއިރުގަ ކުޅިވަރުގެ އެކި އެކި ބާވަތްތަކުގަ ބައިވެރިވުމުގެ އިތުރުން އެކުދިންގެ ހުނަރުތައް ދައްކާލުމުގެ އިންތިޒާމްތައްވެސް މި ސަރަހައްދުގަ މި ވަނީ ފަހިކޮށްދީފަ. މިވަގުތު ވަރަށް ހިތްގައިމު ސްޓޭޖެއް މި ސަރަހައްދުގަ އެބަހުރި ބަހައްޓާފަ. އެ ސްޓޭޖަށް އަރާ ހަމަ ކޮންމެ ކުއްޖަކަށްވެސް އެ ކުއްޖެއްގެ ހުނަރު ދައްކާލެވޭނެ. އަދި މިގޮތުން މި ސްޓޭޖަށް އަރާ ހުނަރު ދައްކާލާއިރުގަ ސެންޓްރަލް ޕާކްގެ ހަމަ ހުރިހާ ސަރަހައްދަކަށްވެސް ފެންނާނެ ފަދަ ގޮތަކަށް މި ސްޓޭޖު މިހުރީ ގާއިމްކޮށްފަ. ހަމައެހެންމެ އަޅުގަނޑު ފާހަގަކޮށްލާ ހިތްވޭ މި ސަރަހައްދަށް ބަލާއިރުގަ ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ތުއްތު ކުދިން އެބަތިބި އެކި ސްޓޯލްތަކުގަ. އަދި އެކި ސްޓޯލްތަކަށް މި ކުޅިވަރުތަކުގަ ބައިވެރިވުމަށްޓަކާ މި ވަނީ ކިއުތައް ހަދާފަ. އަދި ގިނަ އަދަދެއް ކުދިން ހަމަ އެކުދިންގެ ބެލެނިވެރިންނާ އެކީގަ ކުޅިވަރުގެ ބައިވެރިވުމަށްޓަކާ ކިއުގަ މަޑުކޮށްލައިގެން މިތިބީ. ކުޑަކޮށް ހޫނުވެސް ގަދަ ވަގުތުކޮޅެއްކަން ފާހަގަކޮށްލެވޭ. ހަމަ އަވި ވަރަށް ހޫނު ގަދަކޮށް މި ފާހަގަވަނީ މިވަގުތު. އަދި ފިނިޖެހެމުންނެއް ނުދޭ. އެނަމަވެސް ވީހާވެސް ބޮޑަށް ނިމެން ކައިރިވާ ވަރަކަށް ކަންނޭނގެ ފިނިޖެހެމުން ދާނީވެސް. މިވަގުތަށް ބަލާއިރު އަލަށް ތުއްތު ކުދިން ހަމަ ވަރަށް ޝައުގުވެރިކަމާ އެކީގަ ހަރަކާތުގަ ބައިވެރިވަމުން މިދަނީ. މި ގައުމީ ކުޑަކުދިންގެ ދުވަސް މިހާ ކުލަގަދަކޮށް ފާހަގަކުރުން މި ފަހުގެ ތާރީހެއްގަ މި ފާހަގަކުރެވޭ ދުވަހެއް. މީގެ ކުރިން ވެސް ކުޑަކުދިންގެ ދުވަސް ފާހަގަކުރަމުންދޭ ގައުމީ ފެންވަރުގަ. އެހެންނަމަވެސް މިފަހަރު މި ފަހުގެ ތާރީހެއްގަ މިހާ ކުލަގަދަކޮށް ފާހަގަކުރެވޭ ފުރަތަމަ ފަހަރު. އެހެންކަމުން މިފަހަރުގެ މި ކުޑަކުދިންގެ ދުވަސް ވަރަށް ޚާއްޞަވެގެން އެބަދޭ. އަދި ޕީއެސްއެމުން ވެސް ކުޑަކުދިންގެ ދުވަސް ވަރަށް، ކުޑަކުދިން ބްރޯޑްކާސްޓިން ދުވަހުގެ ގޮތުގަ ވަރަށް ގިނަ ހަރަކާތްތަކެއް ކުރިއަށް ގެންދާއިރުގަ މިފަހަރުގެ ކުޑަކުދިންގެ ދުވަސް މި ޚާއްޞަވާ އަނެއް ސަބަބަކީ ނުވަތަ ކުޑަކުދިންގެ ދުވަސް މިހާ ކުލަގަދަކޮށް މި ފާހަގަވެގެން މިދަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ އިރުޝާދުގެ ދަށުން އާއިލާތަކަށް އެއްތަނަކަށް އެއްވެލާ، އާއިލާތަކަށް ހިތްހެޔޮ ވަގުތުތަކެއް ހޭދަ ކޮށްލެވޭނެ ގޮތަށް އިންތިޒާމްތައް ހަމަޖެއްސުން. އެއީ މިފަހަރު އިޖްތިމާޢީ ތަރައްގީއާ އާއިލާ ބެހޭ ވުޒާރާގެ ސްކޫލްތަކަށް ޚާއްޞަކޮށްގެން މިކަން މި ކުރިއަށް ގެންދަނީ ތަޢުލީމީ ވުޒާރާއިން ވެސް ވަރަށް ޚާއްޞަ އިސްކަމެއް ދެއްވައިގެން. އެހެންކަމުން ދައުލަތުގެ ވަރަށް ގިނަ ވުޒާރާތަކާ މުއައްސަސާތައް ބައިވެރިވެގެން މިފަހަރުގެ ކުޑަކުދިންގެ ދުވަސް ގައުމީ ފެންވަރުގަ މި ފާހަގަ ކުރެވެމުން މި ދަނީ. މިއީވެސް ހަގީގަތުގަ މިފަހަރު މި ކުޑަކުދިންގެ ދުވަސް ޚާއްޞަވާ ސަބަބެއް. އަދި ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ކުޑަކުދިން ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހުގަ ފޮޓޯ ނެގުމާ އަދި އެމަނިކުފާނާ ސަލާން ކުރެއްވުން މި ކުރިއަށް މިދަނީ. ވަރަށް ގިނަ ކުދިން ހަމަ ރައީސުލްޖުމްހޫރިއްޔާއެކު ފޮޓޯ ނެގުމުގަ ވެސް އެބަ ބައިވެރިވޭ. އަދި ކުޑަކުދިންނަށް ރައީސުލްޖުމްހޫރިއްޔާއާ އެކީގަ ވަގުތު ހޭދަކޮށްލުމުގެ ފުރުސަތު ސެންޓްރަލް ޕާކުގަ ލިބިގެން މި ދަނީ. މިއީވެސް ހަމަ ކުދިންނަށް ލިބޭ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް، ވަރަށް ބޮޑު އުފަލެއްގެ ގޮތުގަ އަޅުގަނޑަށް ދަނީ. މި ސަރަހައްދަށް ބަލާއިރުގަ ހަމަ ކުރިން އިޝާރާތްކޮށްލި ގޮތަށް ވަރަށް ގިނަ އަދަދެއްގެ ކުޑަކުދިން އިނގޭތޯ. މި ސެންޓްރަލް ޕާކް ސަރަހައްދަކީ ވެސް ދެން މިގޮތަށް އާއިލާތަކުން އެއްވެލާ މަޖާ ކޮށްލުމަށްޓަކާ ވެސް އެންމެ ބޮޑު އެއް ސަރަހައްދު ވެސް މެ. މީ މާލެ ސަރަހައްދުގެ އެންމެ ގިނަ ބަޔަކަށް އެއްތަނަކަށް އެއްވެވޭ ގޮތަށް އޮތް ސަރަހައްދު ވެސް މެ. ވުމާ އެކީގަ މި ސަރަހައްދުގަ މިހާ ގިނަ އަދަދެއްގެ އާއިލާތައް އިނގޭތޯ، ވަރަށް ގިނަ އަދަދެއްގެ އާއިލާތަކުން މިދަނީ މިތަނުގަ ހުރި އެކި އެކި ސްޓޯލްތަކުގަ އަދި އެކި އެކި ކުޅިވަރު ހަރަކާތްތަކާ އަދި ހުނަރުތައް ދައްކާލުމުގެ ކަންކަމުގަ ބައިވެރިވަމުން. އަދި މީ އާއިލާތަކަށް ލިބިގެންދާ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް. އެކުދިންނަށް ހާއްސަގޮތެއްގަ ގޭތެރޭގެ މާހައުލުން ނިކުމެ، ހިތްހަމަ ޖައްސާލާ މަޖާކޮށްލަން އާއިލާއާ އެކީގަ ބޭރު ތެރޭގަ މަޖާކޮށްލުމުގެ ފުރުސަތު ފަހިވެގެން މިދަނީ ސަރުކާރުން މިފަހަރު މި ފަހިކޮށްދިން އިންތިޒާމްތަކުގެ ސަބަބުން. ގައުމީ ކުޑަކުދިންގެ ހަވީރު މިހާ ފުޅާކޮށް، މިހާ ކުލަގަދަކޮށް ފާހަގަކުރުން. އަދި އަޅުގަނޑު މި ސަރަހައްދުގެ ބައެއް ސްޓޯލްތަކަށް ވެސް ބަލާލާއިރުގަ އެބަ ފާހަގަ ކޮށްލެވޭ. އެކި ނަންނަމުގަ ސްޓޯލްތައް ކުރިއަށް ގެންދޭ ހޭވައްލާ ފާހަގަ މިފަދަ ނަންނަމުގަ މި އަޅުގަނޑު މި ފާހަގަކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު ވަޑައިގެން ހުންނެވި ސަރަހައްދުގަ ހުރި ބައެއް ސްޓޯލްތައް ފާހަގަކޮށްލުމުގެ ގޮތުން. އަދި ހަމަ އެހެންމެ މި ސަރަހައްދުގަ މި ކުދިންނަށް ބައިވެރިވެވޭނެ ގޭމްތަކަށް ބަލާލާއިރުގަ އެކުދިންނަށް ގޭމްތަކުގަ ބައިވެރިވެ ތަފާތު ކަންކަން ދަސްކޮށްލުން އިނގޭތޯ، ދަސްކުރުމުގެ ފުރުސަތު ވެސް އެބަ ފަހިވޭ. އެކި ގޭމްތަކުގަ ބައިވެރިވެ އެކުދިންނަށް ހިސާބު، ތާނަ އަދި އިނގިރޭސި ބަސްބަހާ އެކީގަ މި ތައުލީމުގެ ދާއިރާގެ ތެރޭގަ ވެސް އެކި އެކި ސްޓޯލްތައް ގާއިމްކޮށްފަ އެބަހުރި. އެހެންކަމުން އެކުދިންނަށް އެކަމުގަ ބައިވެރިވެ، މި ހަމައެކަނި ކުޅިވަރުގަ ބައިވެރިވެލާ ހިތްހަމަޖައްސާލުން އެކަންޏެއް ނޫން. އެބަ ކޮންމެސް ކަހަލަ މި ހުނަރެއް ނުވަތަ ކޮންމެސް އިތުރު މައުލޫމާތެއް އެކުދިންނަށް އުނގެނުމުގެ ފުރުސަތު ވެސް މި ސްޓޯލްތަކުން އެބަ ލިބިގެންދޭ. މީވެސް މި ވަރަށް ޚާއްޞަ ކަމެއްގެ ގޮތުގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާ ހިތްވަނީ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ސެންޓްރަލް ޕާކަށް ވަޑައިގެން، މި ސަރަހައްދުގަ ތިބި ކުޑަކުދިންނާ އެމަނިކުފާނު ސަލާމް ކުރައްވާ، އެ ކުދިންނާ އެކީގަ ވަގުތުތަކެއް ހޭދަ ކުރައްވަމުން މި ގެންދަވަނީ. މިގޮތުން އިރުއޮއްސި 6 ޖެހުމާ ހަމަޔަށް އެމަނިކުފާނު މި ސަރަހައްދުގަ ހަރަކާތްތެރިވަމުން ދާނެ. އަދި މިގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ ކުދިންނާ އެކީގަ ވަގުތު ހޭދަކޮށްލާ، އެ ކުދިންނާ އެކީގަ ފޮޓޯ ނެގުމުގެ އިތުރުން އެ ކުދިންނާ އެކީގަ ބައެއް ކަންކަމުގަ އެހެނިހެން ހަރަކާތްތަކުގަ އެމަނިކުފާނު ބައިވެރިވެވަޑައިގަންނަވަމުން ގެންދަވާނެ. އަދި މި ސަރަހައްދުގަ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެން ހުންނެވުމާ އެކީގަ އެމަނިކުފާނުގެ އަރިހަށް ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ކުދިން އަދި ކުދިންގެ އާއިލާތަކުން ވެސް މި ސަރަހައްދަށް އަންނަމުން އެބަ ދޭ. ކޮންމެއަކަސް ހަމަ މި ސަރަހައްދު މި ވަނީ ވަރަށް ބޮޑަށް ފުރި ބާރުވެފަ ތޮއްޖެހިފަ. ވަރަށް ގިނަ އަދަދެއްގެ ކުދިން މި ސަރަހައްދުގަ މި ހަރަކާތުގަ ބައިވެރިވުމަށްޓަކާ މިއަދު ސެންޓްރަލް ޕާކަށް އައިސްފަ ވުމާ އެކީގަ. ދިވެހިންނޭ، ދިވެހިންނޭ، ދިވެހިން ހުރި ފޮތް ކިޔަމާ. ދިވެހިން ވާހަކަ ދައްކާ. ދިވެހިން ގޮތުގަ އުޅެމާ. ޝުކުރިއްޔާ. އަދި ކުޑަކުދިންގެ ދުވަސް ގައުމީ ފެންވަރުގަ މި ފާހަގަ ކުރެވެމުން މި ދަނީ ހަގީގަތުގަ ވެސް ހަމަ މި ފަހުގެ ތާރީހެއް ކުރިއަށް ގެންދެވޭ މިފަދަ އެންމެ ކުލަގަދަ އެއް ހަރަކާތުގެ ގޮތުގަ. އަދި މާލެ ސަރަހައްދުގަ ކުޑަކުދިންނަށް އެއްވެލާ، ކުޑަކުދިންނަށް ތަފާތު ހަރަކާތްތަކުގަ ބައިވެރިވެވޭނެ ގޮތަށް މި ފަހަކަށް އައިސް މި އިންތިޒާމްތައް ފަހިކުރަމުން މިދަނީ. މީގެ ކުރިން އަޅުގަނޑަށް ފެނުނު މިހާރުގެ މިހާރުގެ ތެރޭގަ ހަމަ މި ޖުމްހޫރީ މައިދާން ސަރަހައްދުގަ ވެސް އެކި އެކި ސްޓޯލްތައް ބަހައްޓައިގެން އެކި އެކި ހަރަކާތްތައް ކުރިއަށް ގެންދެވުނު ވަރަށް ކުލަގަދަކޮށް. ހަމައެހެންމެ މިއަދު އަޅުގަނޑަށް ހަމަ ފާހަގަވެގެން މި ދަނީ ސަރުކާރުގެ މުއައްސަސާތައް ގުޅިގެން މާލޭ ސަރަހައްދުގެ އެކި އެކި ސަރަހައްދުތަކުގަ އާދެ މާލޭގެ އާޓިފިޝަލް ބީޗް، ރަސްފަންނު އަދި ހަމަ އެހެންމެ އެނޫން ވެސް ހަމަ ޕާކުތައް، ކުޑަކުދިންގެ ބަގީޗާ ފަދަ ތަންތަނުގަ ވިލިމާލޭގަ އަދި ހުޅުމާލޭގެ ފޭސް އެކެއްގެ އިތުރުން ފޭސް ދޭއްގަ ވެސް އެކި ސަރަހައްދުތަކުގަ ހަމަ ގައުމީ ފެންވަރުގަ ކުޑަކުދިންގެ ދުވަހުގެ ހަރަކާތްތައް ކުރިއަށް މި ގެންދަނީ. މިއީ ހަގީގަތުގަ ވެސް ހަމަ ގޭތެރޭގެ މާހައުލުގަ ކުދިން ތިބުމުގެ ބަދަލުގަ ބޭރަށް ނުކުމެލާ އެކުދިންނަށް އުފާވެރި މާހައުލެއް އިނގޭތޯ. އެގޮތުން އެކި އެކި އާއިލާތަކާ އާއިލާ މެމްބަރުންނާ އެކީގަ އަދި ހަމަ އެހެންމެ ނުދަންނަ މީހުން ފަރާތްތަކާ އެކީގަ ވެސް މި ބޭރުގަ ވަގުތުތަކެއް ހޭދަކޮށްލުމަށްޓަކާ ލިބޭ ވަރަށް ރަނގަޅު ފުރުސަތެއް ކުދިންނަށް އެކި އެކި ހުނަރުތައް ދަސްކޮށްލުމަށްޓަކާ ވެސް ކުދިންނަށް ލިބިގެންދާ ރަނުގެ ފުރުސަތަކަށް މި ފުރުސަތު ފަހިވެގެން އެބަދޭ. ހަމައެހެންމެ، ޚާއްޞަކޮށް ރައީސުލްޖުމްހޫރިއްޔާއާ އެކުދިންނާ ބައްދަލުކޮށްލާ، ރައީސާ ސަލާން ކޮށްލާ، އަދި ހަމައެހެންމެ ރައީސާ އެކީގަ ފޮޓޯ ނެގުމުގެ ފުރުސަތުވެސް އަޅުގަނޑުމެންގެ ކުދިންނަށް އެބަ ފަހިވެގެންދޭ. މީވެސް މިފަދަ މި ދުވަހުގެ އެންމެ ޚާއްޞަ ކަމެއް ގޮތުގަ ކުދިންނަށް ލިބޭ ވަރަށް ރަނގަޅު، ވަރަށް ފުރިހަމަ އުފަލެއްކަން ހަމަ ފާހަގަ އެބަވޭ. ވަރަށް ތުއްތު ތުއްތު ކުދިން ވެސް ރައީސްގެ އަރިހުގަ އެބަ ފޮޓޯ ނަގާ. ކޮންމެއަކަސް ހަމަ މި ސަރަހައްދުގަ މި ކުދިންތައް މިހާރުވެސް މި ދަނީ ރައީސްގެ އަރިހުގަ ފޮޓޯ ނަގާ ސަލާން ކުރެވުމުގެ އިތުރަށް އެކި އެކި ސްޓޯލްތަކުގަ ބައިވެރިވަމުން. ސެންޓްރަލް ޕާކު މުޅި ސަރަހައްދަށް ބަލާލާއިރުގަ އެކި ދިމަދިމާލުގަ ތަފާތު ސްޓޯލްތައް އެބަހުރި ގާއިމްކޮށްފަ. ކުޅިވަރުގެ އެކި އެކި ސްޓޯލްތަކާ ހުނަރުތައް ދައްކާލުން، ކުލަޖެއްސުމާ އަދި މި ފޭސް ޕެއިންޓް އަދި އަތުގަ މި އެކި އެކި ޑިޒައިންތައް ކުރެހުމާ ހަމައެހެންމެ މި ކުޑަކުދިންނަށް އާއިލާ އެކީގަ ވަގުތު ހޭދަކޮށްލަން ތިބެވޭނެ ފަދަ މާހައުލުތައް ވެސް އެބަހުރި. އުނދޯލި ފަދަ މި އިންތިޒާމްތައް އެކި ސަރަހައްދުތަކުގަ ގާއިމްކޮށްފަ ހުރުމުން އެ ކުދިންނަށް އެތަންތަނުގައި ވެސް އެބަ ވަގުތު ހޭދަކޮށްލެވޭ. ކުޑަކުދިންގެ ދުވަހޭ މީ. ޝުކުރިއްޔާ. އާދެ، ޣާޒީ ސްކޫލުން މި ހުށަހަޅާދިން ރައިވަރަކީ ވެސް ވަރަށް ފުރިހަމަ، ހަމަ އެހާމެ ރީތި ރައިވަރެއް. އެހެން ނޫންތަ އަކްމަލް؟ މީ ހަމަ ޔަގީނުވެސް ހަމަ ތިކުދިންގެ ދުވަސް. މި ޝޯގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ބައިވަރު ބަންޖާ، ރައިވަރާ އަދި ޅެންވެސް އަޑުއިވިއްޖެ ދޯ ޔުމްނު؟ ހިނގާ މި ހުރިހާ ރީތި ހުށައެޅުންތައް ގެނެސްދިން ކުދިންނަށް އަދިވެސް އެއްފަހަރު ވަރަށް ހޫނު ތަރުހީބުގެ އަތްތިލަބަޑިއެއް ދެމާ. ދެން ހިނގާބަ މި ޝޯގެ ފޯރިގަދަ ކޮށްލުމަށް ތަންކޮޅެއް ތަފާތު އައިޓަމަކަށް ޖެހިލަން. I like to move it, move it. I like to move it, move it. އަކްމަލް، ކޮން ލަވަޔަކަށްތަ ތި ނަށަނީ؟ އަނެއްކާ ދެންމެ މި ނަށާލި ލަވަޔަށްތަ ކުރިއަށް އޮތް އައިޓަމް އޮތީ؟ ކުރިއަށް ދެން އޮތީ ކާމިލް ދީދީ ޕްރައިމަރީ ސްކޫލްގެ ފަރާތުން I like to move it, move it ލަވަޔަށް ނަށާ ޕޮމްޕޮމް ޑާންސެއް. ހުރިހާ ބޭފުޅުން ވެސް ބައްލަވާލައްވާ. ފޭސް އަނެކައްޗެއް މި ފޮޓޯ ނަގާލާ އެއްޗެއް. ދެން އެކޮޅުގަ ދެން ދިޔައީ މި ހުރެން ޖަމްޕަލީން ފުންމާ ތަނަކަށް. ކޮކޮ ކޮން ކުޅިވަރެއްގަ ބައިވެރިވި؟ ފޭސް ޕެއިންޓިން، ބަބްލްސް އަރުވާ އެއްޗެއް، ދެން ނިމުނީ. ކޮންބަޔަކާ އެއްކޮށް އައީ މިތަނަށް؟ މަންމަ. ކިހިނެއް ވަނީ މިތަނުގެ އެކި ސްޓޯލްތަކުގެ ކުޅިވަރުތަކުގަ ބައިވެރިވެލުން؟ ވަރަށް މަޖާ. ކޮބާ ކޮއްކޮ، ކޮން ނަމެއް ކިޔަނީ؟ އަމީރު. މިކޮޅުގަ ކީއްކޮށްލަނީ ތި؟ މިކޮޅުގަ އެކުވެރިއެއް މިތާ އުޅޭތީ އެ ބައްދަލުވާން. މި ކޮންކޮން ކުޅިވަރެއްގަ ކޮއްކޮ ބައިވެރިވެލީ؟ އަހަރެން މި ބައިވެރިވީ ތްރޯ ދަ ސްޕޮންޖާއި، ޕުޓް ދަ ހޫލާ ލޫޕް އެއްޗާ، ދެން އެކަނި. ކިހިނެއް ވަނީ؟ މަޖާތަ؟ ލައްބަ، ވަރަށް މަޖާ. ކޮންބަޔަކާ އެއްކޮށް މިކޮޅަށް އައިސް ތިއުޅެނީ؟ މަންމަ އާއި އެކުވެރި. ދެން މިހާރު ކޮން ހަރަކާތެއްގަ ބައިވެރި ވެލަން މިހާރު ތި ދަނީ؟ މިހާރު މިދަނީ އެކޮޅު އިން އެއްޗަށް. އެކޮޅު އިން އެތި. ތެންކް ޔޫ. ތެންކް ޔޫ. ކޮއްކޮ ކޮން ނަމެއް ކިޔަނީ؟ އައިކް. ކޮން ހަރަކާތެއްގަ ބައިވެރިވެލީ؟ ކީކޭ؟ ކޮން ކުޅިވަރެއްގަ ބައިވެރިވެލީ؟ އެކަ ގަން އެތި، އެކަ ޝޫޓިން އެތި. ޝޫޓިން އެތީގަ. ކިހިނެއް ވާނެ މިކޮޅުގަ މި ކޮން ބަޔަކާ އެއްކޮން ތި މިކޮޅުގަ ތި؟ ބައްޕަ އެއްކޮށް. ކިހިނެއް ވާނެ މިކޮޅުގަ ވަރަށް މަޖާތަ؟ ލައްބަ. އެންމެ ޝައުގުވެރިވަނީ ކޯއްޗެއްގަ ބައިވެރިވެލަން؟ އަދި ނުބަލަން އެއްޗެއް، އެންމެ އެއްޗަކަށް މިދިޔަ އަދި. ލައްބަ. ވަރަށް މަޖާ. ތެންކް ޔޫ. އާދެ، އަޅުގަނޑުމެން މި ދަނީ ތިބޭފުޅުންނާ ހަމަޔަށް ސެންޓްރަލް ޕާކް ސަރަހައްދުން މި ސަރަހައްދުގެ ކުރިއަށްދާ އެކި އެކި ހަރަކާތްތައް ގެނެސްދެމުން. އަދި މި ސަރަހައްދަށް ބަލާއިރުގަ މި ސަރަހައްދުގެ ކުޅިވަރުތައް އެންމެ ޚާއްޞަވެގެން މި ދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި ސަރަހައްދަށް ވަޑައިގެން އެކި ކުދިންނާ ބައްދަލުކޮށްލުމުގެ އިތުރުން މި ސަރަހައްދުގަ ހުރި ސްޓޯލްތައް ވެސް އެމަނިކުފާނު މި ދަނީ ބައްލަވާލައްވަމުން. އަދި މިގޮތުން މި ސަރަހައްދުގަ ހުރި ބައެއް ސްޓޯލްތަކަށް އެމަނިކުފާނު ޒިޔާރަތްކުރައްވާ، އެ ސްޓޯލްތަކުގަ ކުޅިވަރުތަކުގަ ބައިވެރިވާ ކުދިންނާ ވެސް އެމަނިކުފާނު ވާހަކަ ދައްކާލާ އަދި ކުދިންނާ ސަލާމް ކުރެއްވުން ވެސް އެބަ ކުރިއަށް ގެންދަވާ. ކޮންމެއަކަސް މި ސަރަހައްދު މި ފެންނަނީ ވަރަށް އުފާވެރި މާހައުލެއްގަ ވަރަށް މަޖާ ކުޅިވަރުތަކާ އެކީގަ ކުރިއަށް ދާތަން. އެންމެ ބޮޑަށް ވެސް ހަމަ ކުދިންގެ ޝައުގުވެރިކަން ހުންނާނެ ގޮތަށް ކުޅިވަރުގެ ހަރަކާތްތައް ކުރިއަށް ގެންދަން. ކުރިން ދެންނެވި ގޮތަށް ކަންކަން ދަސްކޮށްލެވޭ ގޮތަށް އަޅުގަނޑު މިތަނަކު މިވަގުތު މަޑުކޮށްލައިގެން ސްޓޯލަކަށް ބަލާލާއިރުގަ އެބަ ފެނޭ މުޅި ރާއްޖޭގެ އަތޮޅުތައް ދަސްކުރުން ކުދިންނަށް. މިގޮތުން ދިވެހި ރާއްޖެ ޖަހާފައިވާ ޗާޓު ބޯޑެއްގަ ކުދިންނަށް މިޖެހެނީ ބޭނުންވާ އަތޮޅަށް ކޮންމެވެސް ކަހަލަ މި ބޯޓެއްގެ ސިފައިގަވާ އެއްޗެއް އެއްލަން. މިގޮތުން މިތަނަށް ބަލާލާއިރުގަ މި އަތޮޅުތަކަށް ކިޔާ ނަން ދެގޮތަށް އެބަ ހުރި ލިޔެފަ. އެގޮތުން މިސާލަކަށް ދަންނަވާނަމަ، ހާ އަލިފް އަތޮޅު، އެ ތިލަދުންމަތީ އުތުރުބުރި، ތިލަދުންމަތީ ދެކުނުބުރި، ހާ ދާލު އަތޮޅު، މިލަދުންމަޑުލު އުތުރުބުރި، ޝަވިޔަނި އަތޮޅު. މިގޮތަށް ކުދިންނަށް އާއްމުކޮށް މި ކިޔާ ފާފު އަތޮޅު، ނޫނު އަތޮޅުގެ ބަދަލުގަ އަޅުގަނޑުމެންގެ ދިވެހިން އަތޮޅުތަކަށް އާއްމުކޮށް މީގެ ކުރިން މުޚާތަބުކޮށް އުޅުނު ނަންތަކުން ވެސް އެބަހުރި ކުދިންނަށް މިކަންކަން ދަސްކުރެވޭ ގޮތަށް. ހަމައެހެންމެ އަތޮޅުތަކުގެ ޗާޓު ފެންނަ ގޮތަށް ޗާޓުން ވެސް އެކުދިންނަށް އެއީ ކޮން އަތޮޅެއްކަން ބުނެދެވޭނެ ގޮތަށް މިހުރީ މި ކުޅިވަރު ފަރުމާކޮށްފަ. އެހެންކަމުން މިއީ ކުރިން ދެންނެވި ގޮތަށް ކުޅިވަރާ އެކީގަ ބައިވެރިވެވޭނެ ގޮތަށް. ކޮބާ މިކޮޅުގަ މި ބޮޑަށް ކޮންކަހަލަ ކުޅިވަރުގެ ހަރަކާތްތަކެއް ކުރިއަށް މި ގެންދަނީ؟ އަޅުގަނޑުމެން މި ރާއްޖޭގެ އަތޮޅުތައް ދަސްކޮށްދޭ ގޭމެއް މިތާނގަ މިއޮތީ. މީގަ ކުދިން ދަސްކުރާނީ ރާއްޖޭގެ އަތޮޅުތަކަށް ދިވެހި ބަހުން ކިޔާ ނަންތައް، ހާއްސަކޮށް ކުރީ ޒަމާނުގަ މި އަހަރުމެން މި ކިޔާ ތިލަދުންމަތީ އުތުރުބުރި، މިލަދުންމަޑުލު ދެކުނުބުރި، އެގޮތަށް ހުރި ނަންތަކެއް. ދެން މީގަ ކުދިން ނަގާނީ ނަންބަރެއް. ނަގާއިރު އޭގަ އޮންނާނެ މިތާ ހުރި ހުރިހާ އަތޮޅެއް ލިޔެފަ އޭގަ ނަންބަރު ޖަހާފަ. ދެން އެކުދިން އެއްލަން ޖެހޭނީ މި ދޯނީގަ އެކުދިން އެ ދަތުރު ކުރަނީ އެ އަތޮޅަށް. އެހެންވީމަ މި ގޭމްގެ އަސްލު ބޭނުމަކީ ކުދިންނަށް ރާއްޖޭގެ މި އަތޮޅުތަކަށް ކިޔާ ދިވެހި ނަންތައް ދަސްކޮށްދިނުން. ކިހިނެއް ވަނީ ކުދިންގެ ޝައުގުވެރިކަން މި ގޭމަށް؟ ވަރަށް ޝައުގުވެރި އިނގޭތޯ. ހަމަ ކުދިން ވަރަށް ކިޔަން އެނގޭ ކުދިން ހަމަ ކިޔާލާފަ އެ ނަންބަރަށް އެއްލަނީ ވެސް. ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނަށް ގިނަ ކުދިންނަށް މި އެނގެނީ ހާ އަލިފް ޝަވިޔަނި އެގޮތަށް ކިޔަން. ނަމަވެސް ކުރީގަ އަޅުގަނޑުމެން މި އަތޮޅުތަކަށް ކިޔާ ނަން ތިލަދުންމަތީ އުތުރުބުރި، ތިލަދުންމަތީ ދެކުނުބުރި، މިލަދުންމަޑުލު އުތުރުބުރި، ފާދިއްޕޮޅު، މި ނަންނަމަކީ މިހާރު ކުދިންނަށް އެހާ ފަރިތަ ނަންނަމެއް ނޫންކަން. ކިހާ ވަރަކަށް އެ ކުދިންނަށް މިކަންކަން ފަރިތަ ވޭބާ؟ މިހާރު މިއަދުގެ އެންމެ ދުވަހެއްގެ މިކަހަލަ ގޭމަކުން ފަރިތަ ނުވެދާނެ. އެކަމަކު ކުދިންގެ ވިސްނުން މިއަދުވެސް ކޮންމެސް ވަރަކަށް މަސައްކަތް ކުރާނެ. މި ނަންތައް އެބަ ހުރިކަން އަހަރުމެންގެ އަތޮޅުތަކަށް ކިޔާ. އެހެންވީމަ މިހާރު ހާއްސަކޮށް ގައުމިއްޔަތު ގަޑީގަ މި ފިލާވަޅު ގެންދާތީއާ އެކު ކުދިން މިއަދު މިތަނުން ވެސް އެ ދަސްކުރާ ނަންތައް އެ ގަޑީގަ ވެސް އަދި ފަހުން އެ ކުދިންނަށް ކިޔާދިނުމަށް ވެސް ކޮންމެސް ވަރަކަށް ހަނދާން އާވެގެން ދާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަދި ކޮންމެއަކަސް މި ސްޓޯލުން މި ފެންނަނީ ކުރިން އިޝާރާތް ކުރި ގޮތަށް އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖޭގެ އަތޮޅުތަކަށް ކިޔާ ނަންނަން ކުދިންނަށް ގޭމުގެ ތެރެއިން ދަސްކޮށްލެވޭނެ ގޮތަށް. ދެން މި އަޅުގަނޑުމެންނަށް މި ސްޓޯލުން ވާހަކަ ދައްކާ ފަރާތުން ވެސް އިޝާރާތް ކުރި ގޮތަށް އަޅުގަނޑުމެންގެ މިހާރުގެ މަންހަޖުގަ ވަރަށް ބޮޑަށް ގައުމިއްޔަތަށް އިސްކަން އެބަދޭ. ގައުމީ މާއްދާއެއްގެ ގޮތުގަ، ގައުމިއްޔަތު މާއްދާއެއްގެ ގޮތުގަ އެބަ ކިޔަވާ ދެމުންދޭ. ވުމާ އެކީގަ ކުދިންނަށް ގައުމިއްޔަތުގެ މާއްދާގެ ތެރެއިން ދަސްކުރެވޭ އެއްޗެއްގެ ގޮތުގަ މި ކުދިންނަށް އެކަމަށް ވެސް ވަރަށް ބޮޑު އެހީއަކަށް މި ސްޓޯލްތަކުން މި ދަސްވާ ބައެއް ގައުމިއްޔަތާ ގުޅުން ހުރި ބައެއް ކަންކަން. ސަރުކާރުގެ ވެސް ވަރަށް މުހިއްމު ސިޔާސަތެއް ގައުމިއްޔަތު ދިރުވާ އާލާކޮށް، ގައުމިއްޔަތުގެ ސިފަތައް އަޅުގަނޑުމެންގެ ކުދިންގެ އަށަގަންނުވާ ގައުމިއްޔަތަށް ކުދިންގެ ލޯބި ޖެއްސުން. އެހެންކަމުން މިފަދަ ގޭމްތަކުގަ ބައިވެރިވެ ކުދިންނަށް އަޅުގަނޑުމެންގެ ގައުމިއްޔަތާ ގުޅޭ ވަރަށް ގިނަ މައުލޫމާތުތައް އެބަ އެނގިގެންދޭ. އެހެންކަމުން މިއީ ހަގީގަތުގަ ވެސް ހަމަ ކުދިންނަށް އެނގިގެންދާ އިތުރު ހުނަރެއް، އިތުރު މައުލޫމާތެއް، އިތުރު ފަންނެއް އަޅުގަނޑުމެންގެ ކުދިންނަށް މި ދަސްވެގެން މިދަނީ ކުޅިވަރުގެ ތެރޭ. މި ހަގީގަތުގަ ވެސް ކުދިންނަށް ލިބޭ ވަރަށް އިތުރު މައުލޫމާތެއް ކުދިންނަށް ލިބިގެންދާ މީ ފާހަގަކޮށްލެވޭ ކަމެއް. ދެން މި ސަރަހައްދަށް ބަލާއިރުގަ މި ސަރަހައްދުގަ ހަމަ ކުރިންވެސް އިޝާރާތްކޮށްލި ގޮތަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި ދަނީ މި ސަރަހައްދުގަ ހުރި ސްޓޯލްތަކުގަ ބައްލަވާލައްވަމުން. މިގޮތުން ސްޓޯލްތަކަށް ވަޑައިގެން ކުދިންނާ ވަގުތުތަކެއް ހޭދަކޮށްލަމުން އެކުދިންގެ އާއިލާގެ މެމްބަރުންނާވެސް އެމަނިކުފާނު ބައްދަލުކުރައްވާ. ހަމައެހެންމެ ރައީސުލްޖުމްހޫރިއްޔާއެކު ކުދިންނަށް ފޮޓޯ ނެގުމުގެ ފުރުސަތު އެބަ ފަހިވެގެންދޭ. އަދި ކުދިންނާ އެކީގަ ކުޅިވަރުގެ ހަރަކާތްތައް ބައިވެރިވެލާ މިކަންކަންވެސް އެބަ ވަރަށް ބޮޑަށް ފަހިވެގެން އެބަދޭ. ކުރިއަށް އޮތް 3 މިނެޓް ތެރޭގަ އޭނދަ މިދިލިގަ ކުރީގަ ނިދާފަ އޭނދަ ކޮތަރު މަރާލާ ސާފުވެއްޖެ. ދެން މި ކޮމާންޑަށް ޖަވާބު ދިނީ ކޯޕްރަލް އަޙްމަދު. ސާ، ޔެސް ސާ. މިހާރު މި ހިންޏަށް ވަރަށް ރަނގަޅަށް ވެގެން އުޅޭ ގޮތް އެނގިއްޖެ. ހިނި ބަލާކަށް ނޫރެ އަލިފާން ރޮއްޖެހެން ރާސްލާފަ އަރަން އެދިޔަ ގޮތަށް ގޮސް އެއްކަލަ ކޮތަރުގެ ފައިގަ ހަމަ ހަތް ކިޔާފަ ދެން އަޅާ. ހަމަ ހަތް ކިޔާފަ ދެން އެޅީ. ދެން އެޅީމަ ހަމަ އެވަގުތު ބަޑިވެސް ޖެހި. އެކަމަކު އެއްކަލަ ކޮތަރު އުދުއްސައިގަތުމުގެ ސަބަބުން ކޮތަރު ސަލާމަތްވެއްޖެ. ކޮތަރު ގަޔަކަށް ވަޒަނެއް ނޭރި. މި ކޮތަރުގެ ފުރާނަ ސަލާމަތްވީ އެ ހިނީގެ އޯގާތެރިކަމުން. ކޮންމެއަކަސް މިހިސާބުން މިއޮތީ ވާހަކަ ނިމިފަ. ހުރަވީ ސްކޫލްގެ ފަރާތުން އަޒާން ހުށައަޅަދިން ވާހަކަ ވަރަށް ރީތި ދޯ؟ ރީތިތަ؟ އަދި ނީވޭ އަޑެއް. ރީތިތަ؟ އާ. އެހެންވީމަ ހުރިހާ ކުދިންނަށް ވެސް އުފާވެރި ކުޑަކުދިންގެ ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ކޮބާ؟ ވަރަށް ފުރިހަމަ ހުނަރުން ފުރިގެންވާ ކުއްޖެއްގެ ވާހަކަ އަޅުގަނޑުމެންނަށް އަޑުއިވިއްޖެ. އަޅުގަނޑު ކޮށްލަން ބޭނުންވާ ސުވާލެއް. އެ ވާހަކަ އެނގުނީ ކޯޗެއް؟ އާދެ، އަޅުގަނޑުމެން މި ސަރަހައްދަށް ބަލާލާއިރު ކުރިންވެސް އިޝާރާތްކޮށްލި ގޮތަށް އަޅުގަނޑުމެންގެ ދިވެހިންގެ އާދަކާދަ ދައްކާދޭ ބައެއް ސްޓޯލްތައް ވެސް އެބަހުރި. އެހެންކަމުން އަޅުގަނޑު ކޮންމެސް ވަރަކަށް މި ސްޓޯލްތަކުގެ މައުލޫމާތުތައް ހިއްސާކޮށްލެވޭތޯ މަސައްކަތް ކުރަމުން ގެންދާނަން. ކޮބާ މި ސްޓޯލުން ކޮންކަމެއް މި ބޮޑަށް ދައްކަވަދެނީ؟ އަދި ބައެއް ފަރާތްތައް ހަމަ ކެމެރާއާ ވާހަކަ ދައްކަން ވެސް ކުޑަކޮށް ލަދުން އުޅޭ. އެކަމަކުވެސް އެބަ ކިޔާދޭ އަޅުގަނޑުމެންނަށް މި ސްޓޯލްތަކުގަ މި ދަސްކޮށްދޭ ކަންކަން. އަދި މިތަނަށް މި ސްޓޯލަށް އަޅުގަނޑު ބަލާލާއިރުގަ ބޮޑަށް މި ފެންނަނީ އިހުގަ އަޅުގަނޑުމެންގެ މި ކާބަފައިން ކުޅެ އުޅުނު ކުޅިވަރުތައް މިގޮތުން ފައްސޯ. އިނގޭތޯ؟ ފައްސޯ ކުޅުމުގެ ކުޅިވަރު ކުޅުން މިތަނުގަ މިގެ ސްޓޯލެއްގަ އެބަ ކުރިއަށްދޭ. ވަރަށް ގިނަ އަދަދެއްގެ ކުދިން މި ސްޓޯލުގަ ވެސް ހަމަ ފައްސޯ ކުޅުމުގަ އެބަ ބައިވެރިވޭ. އެއީ އަޅުގަނޑުމެންގެ އިހުގެ ކާބަފައިން ކުޅެ އުޅުނު ކުޅިވަރެއް މި އަތިރި މަތީގަ ފައްސޯ ކުޅުން. އަދި މީވެސް ހަމަ ތުއްތު ކުދިން ވަރަށް ބޮޑަށް ޝައުގުވެރިވާ ކުޅިވަރެއްގެ ގޮތުގަ އެބަ ފެނޭ. މީ އަޅުގަނޑުމެންގެ ތެރެއަށް މިހާރު އެހާ ބޮޑަށް ފެންނަ ކުޅިވަރެއް ނޫން. މީ އިހުގަ އަޅުގަނޑުމެންގެ ކާބަފައިންގެ ތެރެއިން ކުޅެ އުޅުނު ކުޅިވަރެއް ނަމަވެސް، އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެވެސް ވަރަށް އުވި ދެވުނު ނުވަތަ މަދުވެފަ ވާ ކުޅިވަރެއް. މިކަންކަން މިކީ އަޅުގަނޑުމެން މިއަދު ދިރުވާ އާލާ ކުރަން ޖެހިފަ ހުރި ކަންކަން. އަޅުގަނޑުމެން ކާބަފައިން އިހުގެ ކުޅެ އުޅުނު ކުޅިވަރުތަކާ ކާބަފައިން އިހު ކޮށް އުޅުނު ބައެއް ކަންކަމަކީ މިއަދުގެ ޖީލުތަކަށް އަޅުގަނޑުމެން ވާސިލް ކޮށްދޭން ޖެހޭ ކަމެއް. މީ ހަގީގަތުގަ ގައުމިއްޔަތުގަ މުހިންމުވާ އަނެއް ސަބަބަކީ ގައުމިއްޔަތުގެ ތެރެއިން، ގައުމިއްޔަތު މާއްދާގެ ތެރެއިން، ގައުމިއްޔަތު ދަސްކޮށްދިނުމުގެ ތެރެއިން އަޅުގަނޑުމެންގެ ކުދިންނަށް އިހު ކުޅެ އުޅުނު ކުޅިވަރުތައް މި ގެނެސްދެނީ. ކޮބާ ކޮއްކޮ މި ކޮން ނަމެއް ކިޔަނީ؟ ޒިވާ. ކޮއްކޮ ކޮން ކުޅިވަރެއްގަ ބައިވެރިވެރި؟ މީތި. މި ކޮން ކުޅިވަރެއް؟ ނަމެއް ނޭނގެ ދޯ؟ ނަން އެންމެ މަޖާވި؟ މީތި. ހަމަ މި ކުޅިވަރު އެންމެ މަޖާވި. ފައްސޯ ކުޅެން އިނގޭތަ؟ ނޭނގެ. ދަސްކޮށްލައްޗޭ އިނގޭ. ބަބާ. މި ސްޓޯލްގަ މަތި ފައްސޯ ކުޅުން. ދޯ؟ ދަސްކޮށްލައްޗޭ. ވަރަށް މަޖާ ވަރެއް އިނގޭ. އޯކޭ، ތެންކް ޔޫ. ކޮބާ ކޮން ނަމެއް ކިޔަނީ ކޮއްކޮ؟ އަނޫ. އަނޫ ކޮން ކުޅިވަރެއްގަ ބައިވެރިވެލީ؟ ނޭނގެ. ނޭނގެ. އެއްވެސް ކުޅިވަރެއްގަ ބައިވެރި ވެއްޖަންތަ؟ އެއީ ކޯއްޗެއް؟ ނަން އެނގޭތަ؟ ނޭނގެ. އެއީ ފައްސޯ ކުޅުން އިނގޭ. ކީކޭ ކިޔަނީ؟ ފައްސޯ ކުޅުން. ފައްސޯ ކުޅުން ދޯ؟ މަޖާތަ އެ؟ Yeah. އޯކޭ، ތެންކް ޔޫ. އާދެ، ވަރަށް ތުއްތު ތުއްތު ކުދިންތަކަކާ އަޅުގަނޑު ވާހަކަ ދައްކާލީމަ ގިނަ ކުދިންނަށް މި ކޮން ކުޅިވަރެއްކަން ވެސް ހަގީގަތުގަ ނޭނގެ އިނގޭތޯ. ކޮކޯ ކޮން ކުޅިވަރެއްގަ ބައިވެރިވެލީ؟ ބާސްކެޓްބޯލްގަ. ބާސްކެޓްބޯލް. ވަރަށް މޮޅަށް ކުޅޭ އިނގޭތޯ. މި ކޮންތާ ބާސްކެޓްބޯލް ސްޓޯލް އިނީ؟ އިންނާނެ ސްކޫލްގަޔާ ކޮންމެސް އެހެން ތާކު. ދެން އަނެއް މިކޮޅުގަ ކޮން ސްޓޯލެއްގަ ތި ބައިވެރިވެލީ؟ ނުބައިވެރިވަން އެއް މެޗެއް ގޮސް އަދި. އަދި ބައިވެރި ނުވާ؟ އެހެންތަ؟ މަޖާތަ ކަމަކު މިކޮޅުގަ؟ އާ، މަޖާ. އެކޭ މަޖާވި ކޮންތަނެއް މި މަޖަލީ؟ މަޖަލީ ހަމަ އުޅޭއިރު. އޯކޭ، ތެންކް ޔޫ. އަދި ވަރަށް ގިނަ ކުދިން އަޅުގަނޑާ ވާހަކަ ދައްކާލަން ވެސް އެބަ ޝައުގުވެރިވޭ މިތަނުގަ. އަޅުގަނޑު މި ހުރުމާ އެކީގަ މި މައިކު މި ހަމަ ހާއްސަ ގޮތަކަށް ޓީވީގަ އެނގުނީމަސް ކުދިން ޝައުގުވެރިކަން ހުރޭ ވާހަކަ ދައްކާލަން. ކޮއްކޮ ކޮން ނަމެއް ކިޔަނީ؟ ސާރާ. ސާރާ. ސާރާ ކޮން ސްކޫލެއް؟ ގާޒީ. ގާޒީ ހުޅުމާލޭގަ އުޅެނީވެސް. މިތަނުގަ، މިކޮޅުގަ ކޮން ކުޅިވަރެއްގަ ތި ބައިވެރިވެލަނީ؟ ކޮން ކުޅިވަރެއްގަ ބައިވެރިވެލީ؟ އަދި އެއްވެސް ނުކުޅެ. ހަމަ މިތަނަށް އައިސް އެއްވެސް ކުޅިވަރެއްގަ ބައިވެރި ނުވެލާ ތިހުރީ. އެކި، ދެން މިހާ ކޮން ކުޅިވަރެއްގަ ބައިވެރި ވެލަން ތި ދަނީ؟ މިތަނަށް. ފަސް އަކުރު. ފަސް އަކުރު. އޯކޭ، ތެންކް ޔޫ. Tú eres bella con la papaya. No digáis nada, no os entendería. ¡Se la banana! Oh, man. ކޮއްކޮ، ވަރަށް އުފާވިތަ މިތާ ނަށާލަން ލިބުނީމަ؟ އަދިވެސް އެއްފަހަރު ވާނެ އިނގޭ ނަށާލަން ހަމަ އެހެން ދުވަހަކުވެސް. ކިހިނެއް ނަށަން ދަސްކުރީ؟ ވަރަށް މޮޅުކޮށް ނަށާލާފަ. ކިހިނެއް ނަށަން ދަސްކުރީ؟ ނަށަން ދަސްކުރީ ކިހިނެއް؟ ސްކޫލުން. ސްކޫލުން ދަސްކުރީ ދޯ؟ އެހެންވީމަ ވަރަށްވެސް ހުނަރުވެރި ދަރިވަރުންކޮޅެއް އަޅުގަނޑުމެންނަށް ފެނިގެން މިދިޔައީ. ތިކުދިންނަށް ތިހާ ރީތިކޮށް ނަށަން ދަސްކުރީ ތިކުދިންގެ އާންޓީ ނު. އެމަ ހިނގާ ވަރަށް ބާރަށް އާންޓީއަށް ތެންކް ޔޫއޭ ބުނެލަން. 3, 2, 1. އޯކޭ. ކޮބާ އީޒާން؟ ވަރަށް ފުރިހަމަ ނެށުމެއް ދޯ އެ ދިޔައީ ދެންމެ؟ އާ، ވަރަށް ހިތްގައިމު ހުށަހެޅުމެއް އަޅުގަނޑުމެންނަށް ފެނިގެން މިދިޔައީ. ކޮބާ އީޒާން؟ އީޒާން ވަރަށް ގޭމް ކުޅޭ ހިތްވޭތަ؟ އާ، ހަމަ ވަރަށް ގޭމް ކުޅޭ. ކޮން ކަހަލަ ގޭމެއް؟ ގޭގަ އިންނާނެ PS5 އެއް ވެސް. އީޒާން، ހަނާން މި ދައްކަނީ ތިކަހަލަ ގޭމްގެ ވާހަކައެއް ނޫނޭ. ދެން އަޅެ ގޭމެއް ނޫންތަ އެއަކީ؟ އަހަ، ހަނާން މި ދައްކަނީ މިހާރު މިތާ މި ސްޓޯލްތަކުގަ ހުރި ގޭމްސްތަކުގެ ވާހަކަ. އީޒާން ވާން ވާނީ ތަންތަނަށް ދާން. އަހަ، ތިކަހަލަ ގޭމް ވެސް ހަމަ ވަރަށް، ވަރަށް ކުޅޭ ހިތްވޭ. ވަރަށް ކުޅޭ ހިތްވޭ. ތި ސްޓޯލްތައް ބަލާލަން ދާން ޖެހޭނެ ދޯ؟ ތިކުދިން މަންމަމެން ގާތު އަހާލަން ވެސް އެ ސްޓޯލްތަކަށް ދައްޗޭ އިނގޭ. ވަރަށް މަޖާވާނެ. އީޒާން، ދެން އޮތީ ކޮން އައިޓަމެއްބާ؟ ވަރަށް ފޯރިގަދަ ނެށުމަކަށް ފަހު މިހާ ހިސާބުން އަޅުގަނޑުމެން ސްޓޭޖް މި ހަވާލުކޮށްލަނީ ހިތްގައިމު ނާނާ ކިޔުމުގެ އައިޓަމަކަށް. މި އައިޓަމް މާލޭގެ ސަރަހައްދުތަކުން ކުޑަކުދިންގެ ދުވަސް ފާހަގަކުރުމަށްޓަކާ ގައުމީ ފެންވަރުގެ އެކި ހަރަކާތްތައް އެބަ ކުރިޔަށް ގެންދޭ. ރާއްޖޭގެ ސަރަހައްދުތަކުން ކުރިޔަށް ގެންދާއިރު މާލޭގެ ހަމަ ގްރޭޓަ މާލޭ އޭރިއާ ބަލާއިރު ފަސް ސަރަހައްދަކުން އެބަ ކުރިޔަށް ގެންދޭ. މިގޮތުން ވިލިމާލެއާ ހުޅުމާލޭގެ ފޭސް 1 އަދި ފޭސް 2ގެ އިތުރުން މާލެއަށް ބަލާއިރު ހެންވޭރު ދަނޑުގެ އަދި ހަމައެކީގަ ރަސްފަންނުގެ އިތުރުން ޖުމްހޫރީ މައިދާން މި ހިމެނޭ ސަރަހައްދުގަވެސް ހަމަ ކުލަ ގަދަކޮށް އެ ކުޑަކުދިންނާ ގުޅޭ އެކި ހަރަކާތްތައް ކުރިޔަށް ދާކަން ފާހަގަކޮށްލެވޭ. ހެންވޭރު ދަނޑަށް ބަލާއިރު އަޅުގަނޑުމެން ހަމަ ދިވެހި ސަގާފަތާ އާދަކާދަ ތެރޭގަ ހިމެނޭ އެކި އެކި މި އެކްޓިވިޓީސްތަކާ އެކީގަ މި ސަރަހައްދުގަ ހަމަ ކުޅިވަރުތައް ކުރިއަށް ދާކަން ފާހަގަކޮށްލަދޭ. ހަމައެކީގަ ކުދިންގެ ޓެލެންޓް ދައްކާލުމުގެ އެކި އެކި ހަރަކާތްތައް ކުރިއަށް ދާކަން މި ސަރަހައްދުގަ ފާހަގަކޮށްލަދޭ. ކުދި ބޮޑު އެންމެ ހަމަ ވަރަށް ފޯރިއާއެކީގަ މި ސަރަހައްދުގަ މި ކުޅިވަރުތަކުގަ ބައިވެރިވަމުން ދާކަން އަޅުގަނޑުމެން އެބަ ފާހަގަކުރެވޭ. މި ސަރަހައްދުގަ މި ކުރިއަށްދާ ހަރަކާތްތަކާ ގުޅޭގޮތުން އިތުރު މައުލޫމާތު ހޯދާލުމަށްޓަކާ މި ހަސަން ވާހަކަ ދައްކާލަނީ މި ސަރަހައްދުގަ ހަމަ އޯގަނައިޒިން ޓީމްގަ މި ހިމެނިވަޑައިގަންނަވާ ބޭފުޅެއް. ކޮބާތޯ މިފަދަ ދުވަހެއް ހާއްސަކޮށް ކުޑަކުދިންނާ ގުޅޭގޮތުން އަޅުމެން މުޖްތަމަޢުގެ އެންމެން މި ވަރަށް ހާއްސަ އަހައްމިޔަތުކަމެއް ދީގެން ބަލަހައްޓަމުންދާ ބައެއް ކުޑަކުދިންނަކީ. ގާނޫނުތައް ވެސް ހަމަ ފަރުމާކުރެވިފަ ހުންނަ ކުޑަކުދިން ހިމާޔަތްކުރުމާ ރައްކާތެރިކުރުމުގެ ގޮތަކަށް. މިފަދަ މި ބައެއް ނުވަތަ ކުދިންތަކެއްގެ ރައްކާތެރިކަމާ ހިމާޔަތަށް މިފަދަ ދުވަހެއް ފާހަގަކުރުމަކީ އަސްލު ހަގީގަތުގަ ކިހާ މުހިއްމު ކަމެއްތޯ؟ އާދެ، ވަރަށް ވެސް މުހިއްމު ކަމެއް އިނގޭތޯ. މި ކުޑަކުދިންގެ ދުވަހެއް މިގޮތަށް ފާހަގަކޮށް ކުރުމުގެ ސަބަބުން ހަގީގަތުގަ ކުޑަކުދިންނާމެދު އަބަދުވެސް އަޅުމެން ކުޑަކުދިން ދެކެ ލޯބިވާނެ ދެއްތޯ؟ އެ ހުރިހާ ބޭފުޅުން ކުޑަކުދިން ދެކެ ލޯބިފުޅު ވަޑައިންނަވާނެ. އެހެންނަމަވެސް، މިކަހަލަ ދުވަހެއް ފާހަގަކުރުމަކީ މި ކަންކަމާމެދު އިތުރަށް ވިސްނާ ފިކުރުކޮށްލަން ލިބޭ އިތުރު ފުރުސަތަކަށް، ފަހި ފުރުސަތަކަށް ވެގެންދޭ. ހަމަ އެގޮތަށް އަޅުމެންގެ މުޖުތަމަޢުގެ ހުރިހާ ކުޑަކުދިން އެކުވެގެން އެއްތަނެއްގަ މިހެން އެއްވެގެން މި ހިތްހަމަޖެހޭ ވަގުތުކޮޅެއް ހޭދަކޮށްލާ ލިބުމަކީ ކުދިންނަށް ވެސް ލިބިގެންދާ ވަރަށް ބޮޑު އުފަލެއް. އެހެން އަޅުގަނޑު ދަންނަވާނީ މި ކުދިންނާ ކުދިންގެ ބެލެނިވެރިންނާ އަދި މުޅި މުޖުތަމަޢަށް ވެސް މި ކުޑަކުދިންގެ ދުވަހުގެ ކަންތައްތަކާމެދު ކުޑަކުދިންނާމެދު ވިސްނާ ފިކުރުކޮށްލުމަށް ލިބިގެންދާ ވަރަށް ވެސް ފަހި ފުރުސަތެކޭ މި ވެގެންދާ. ދެން އަޅުމެން ހަމަ ރާއްޖޭގެ އެންމެ މަތީ ފައި ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ވެސް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެއްވި މިއަދު ހަމަ އެމަނިކުފާނުގެ ޚިޠާބުގަ ވެސް ކުޑަކުދިންނަށް އަމާން މާހައުލެއް ޤާއިމްކުރުމަށްޓަކާ ހަމަ ކޮންމެ މީހެއްގެ ވެސް ޒިންމާއެއްވާކަމަށް އަދި ހަމައެކީގަ މި ސަރުކާރާ އަދި ސްކޫލް ވެށި ތެރޭގަ ވެސް ކުދިންނަށް އަމާން މާހައުލެއް ޤާއިމްކުރުމަށް ހަމަ އެންމެންގެ ފަރުދީ ޒިންމާއެއްކަން މީގެ ވާކަން ހަމަ ގަބޫލުކޮށްގެން ހަމަ މަސައްކަތްތަކެއް ކުރަން ޖެހޭކަމަށް. މިތާ އަޅުމެންނަށް އެކި ހަރަކާތްތައް ކުރިއަށް ދާ މަންޒަރު ފެންނައިރު، އަސްލު ހަގީގަތުގަ މިތާ އޯގަނައިޒިން ޓީމްގެ ބޭފުޅެއްގެ ގޮތުގަ މި ކޮން ކަންތައްތަކެއްތޯ އެންމެ ބޮޑަށް ވިސްނިވަޑައިގަތީ މި ކަންތައްތައް އިންތިޒާމް ކުރެއްވި ވަގުތު؟ މި އިންތިޒާމް ކުރުމުގަ އަޅުގަނޑުމެން ބެލީ މައިގަނޑު ގޮތެއްގަ ތިން ކަމަކަށް އިނގޭތޯ. އެއްކަމަކީ އެއީ އަޅުގަނޑުމެން ބެލީ ދަރިވަރުންނަށް ހިތްގައިމު އުފާވެރި ވަގުތުކޮޅެއް ހޯދައިދޭން އިނގޭތޯ. ދެވަނަ ކަމަކަށް އަޅުގަނޑުމެން މި ބެލީ ކުދިންގެ ސަލާމަތާ ރައްކާތެރިކަން ކިހިނެއްތޯ އެންމެ ބޮޑަށް ކަށަވަރު ކުރެވޭނެ. ދެން ތިންވަނަ ކަމަކަށް އަޅުގަނޑުމެން މި ބެލީ އަނެއް ދަރިވަރުންގެ މިތަނަށް އައިސް އެއްކަލަ މި ކުދިން ފުނިޖެހި ތޮއްޖެހި މިހެން ނުވެ މިތަނުގަ މޫވްމަންޓް ގެނެވޭނެ ގޮތަކަށް އެރޭންޖްމަންޓްތައް ހަމަޖައްސަން. ދެން އިއްތިފާގު އަޅުގަނޑުމެންނަށް މި ލިބުނު ތަނަކީ ތަންކޮޅެއް ބެދިފަ އޮތް އޭރިއާއެއް. ކުރިން އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަން އޮތީ މި އާޓިފިޝަލް ބީޗް. އެހެންނަމަވެސް އެހެން އިވެންޓެއް އެތާ ކުރިއަށް ދާތީ އަޅުގަނޑުމެންނަށް އެތަން ލިބޭ ގޮތް ނުވި. އެހެންވީމަ މި ހެންވޭރު ދަނޑުގަ އަޅުގަނޑުމެން މިތަން ރާވާލިއިރުގަ މި ބެލީ ދަރިވަރުން އައިސް މިތަނުގަ މި ދަރިވަރުންގެ މޫވްމަންޓް އެންމެ ފަސޭހަކޮށް ކުރިއަށް ގެންދެވޭނެ ގޮތަކަށް މި އިންތިޒާމްތައް މި ހަމަޖެއްސޭތޯ. އަޅުގަނޑުމެން އެހެން އެއް ގޭޓުން ވަދެފަ އަނެއް ދެ ގޭޓަކުން ނުކުމެގެން ދާ ގޮތަށް މިކުރެވުނު އިންތިޒާމްތައް ހަމަ ވަރަށް ކާމިޔާބުހެން އަޅުގަނޑަށް ހީވަނީ. ދެން އަޅުގަނޑަށް މާލޭ ވެސް ހަމަ އަތޮޅު ތެރޭގެ ރަށުގެ ސްކޫލްތަކަށް ބަލާއިރު ވަރަށް ސްކޫލް ސްކޫލަށް ވާދަވެރިކަން އޮންނާނެ ކިޔެވުމާ އަދި ހަމަ އެކްޓިވިޓީސްތަކަށް ބަލާއިރުގަވެސް. އެހެންނަމަވެސް ކުޑަކުދިންގެ މި ދުވަހުގެ ޝޯއެއް އަޅުގަނޑުމެން ނުވަތަ މި ހަރަކާތްތަކަށް ބަލާއިރު ސްކޫލްތައް ގުޅިގެން ވަރަށް މި ފަހަރު މަސައްކަތް ކުރިއަށް ދިޔަ މަންޒަރު މި ފެނިގެންދިޔަ. ހަގީގަތުގަ ކޮބައިތޯ ސްކޫލްތައް އެއް ސްކޫލް އަނެއް ސްކޫލާ މިގޮތަށް ގުޅިގެން މަސައްކަތް ކުރުމުގެ މުހިއްމުކަމަކީ މިފަދަ ކަންތައްތަކުގަ؟ އާދެ، މިފަދަ ކަންތައްތަކަށް އަޅުގަނޑު ދަންނަވާނެ ހަމަ އަޅުގަނޑުމެން އެންމެ ގުޅިގެން މަސައްކަތް ކުރުމީ ވަރަށް މުހިއްމު ކަމެއް. އިނގޭތޯ އަޅުގަނޑުމެން މިއުޅުނީ ކަލާފާނު، މަޖީދިއްޔާ އަދި އިމާދުއްދީން ސްކޫލް. ދެން ތިން ސްކޫލް ހަމަ އެކުވެގެން އަޅުގަނޑުމެން ވަރަށް ގިނަ މަޝްވަރާތައްކޮށް ބައްދަލުވުންތައް ބާއްވާ، މިކަމުގެ ތެރެއިން އަޅުގަނޑުމެން ސްކޫލްތަކުގެ މެދުގައި ވެސް އެކުވެރިކަމާ އެއްބައިވަންތަކަން އުފެދިގެން ހިނގައްޖެ. ދެން އަނެއްކާ، އަނެއްކޮޅުން ބަލާއިރު މިގޮތަށް އަޅުގަނޑުމެން ހަރަކާތްތަކެއް ހިންގީމަ، ވަކިވަކި ސްކޫލްތަކަށް ތަފާތު ހަރަކާތްތަކެއް ހިންގާ، އެއް ސްކޫލެއްގެ ކުދިންނަށް ނުލިބޭ ފުރުސަތުތައް، ލިބޭ ފުރުސަތުތައް އަނެއް ސްކޫލެއްގެ ކުދިންނަށް ލިބުމުގެ މަގު މި ގެއްލިގެން އެބަދޭ ބައެއް ހާލަތުގަ. އެހެންވީމަ، މިގޮތަށް މިކަހަލަ ކަމެއް ކުރެވުނީމަ، އެއް ފުރުސަތުތަކެއް ހަމަ ހުރިހާ ދަރިވަރުންނަށް ވެސް މި ދުވަހު ލިބިގެން ދާތީ. އެއީ އަޅުގަނޑަށް ދަންނަވާނެ ވަރަށް ވެސް ބޮޑު އުފަލެކޭ އަޅުގަނޑަށް ލިބޭ. ދެން އަޅުމެންނަށް މީގެ ތެރެއިން އެބަ ފެނިގެންދޭ ހަމަ ބެލެނިވެރިންގެ ވެސް ހަމަ ވަރަށް ގުޅުން ބަދަހި ކުރުމުގެ މުހިއްމު ހަރަކާތް ހަމަ ބެލެނިވެރިން ވެސް ހަމަ ސަކަރާތް ޖަހާ އަދި އުފާވެރި ވަގުތަކަށް ހޭދަ ކުރަމުން ދާއިރު، ހަގީގަތުގަ މުޖްތަމަޢު ތެރޭގަ ކިހާ ވަރެއްގެ މުހިއްމު ކަމެއް ކަމަށް ގަބޫލުފުޅު ކުރައްވަންތޯ ކުޑަކުދިންގެ ހިމާޔަތާ ރައްކާތެރިކަން ކަށަވަރު ކުރުމަށްޓަކާ ބެލެނިވެރިންގެ އަދި މުއައްސަސާތަކުގެ ކަމާބެހޭ ފަރާތްތަކާ މި އޮންނަ ގުޅުން ވަރުގަދަ ކުރުމަކީ؟ އާދެ، އެއީ ދޮއްތަ ހުރިހާ ވެސް ކަމަކޭ. މި އެންމެން ގުޅިގެން އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ ދަރިވަރުންނަށް ރައްކާތެރިކަމާ ސަލާމަތްތެރިކަން ހޯދޭނީ. އެއީ ދަރިވަރުންނަކީ ގޭގެ މާހައުލުގަ އުޅޭ ބައެއް، ސްކޫލް މާހައުލުގަ އުޅޭ ބައެއް، މުޖްތަމަޢުގަ އުޅޭ ބައެއް. އެހެންވީމަ ބެލެނިވެރިންނަކީ ގޭ ތެރޭ، މި މުދައްރިސުންނަކީ ސްކޫލް ތެރޭ، މުޖްތަމަޢުގެ ފަރުދުންނަކީ، އަފްރާދުންނަކީ އެ މުޖްތަމަޢުގެ ތެރޭގަ ދަރިވަރުން އުޅޭއިރު، އެ ދަރިވަރުންގެ ރައްކާތެރިކަމާ ސަލާމަތްތެރިކަމަށް ވިސްނާނެ ބައެއް. އެހެންވީމަ، މި އެންމެން ގުޅިގެން ކުރެވޭ މަސައްކަތަކީ ހަމަ ގައިމުވެސް އެއީ ކުޑަކުދިންގެ ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރުކުރުމަށް އަޅުގަނޑުމެންނަށް އެޅޭނެ ވަރަށް ވެސް ބޮޑު ފިޔަވަޅަކަށް ވެގެންދާނެ. މިތަނަށް ބަލާއިރު ހަމަ ތަފާތު އެކި ހަރަކާތްތައް ފެނިގެންދޭ. ކޮންކަހަލަ ހަރަކާތްތަކެއްތޯ މައިގަނޑު ގޮތެއްގަ ހެންވޭރު ދަނޑުގަ މި ފެނިގެން މިދަނީ؟ ހެންވޭރު ދަނޑުގަ އަޅުގަނޑުމެން މިހާރު މި ކުރިއަށް މިގެންދާ ހަރަކާތްތަކުގެ ތެރޭގަ ސްޓޭޖް ހަރަކާތްތަކެއް އެ ދަރިވަރުންނަށް ފުރުސަތު ހުޅުވާލައިގެން ކުއްޖަކު ހުރި ޓެލެންޓް ދައްކާލުމަށްޓަކާ ހުރި ހާއްސަ ހަރަކާތެއް. އޭގެ އިތުރުން އެބަހުރި މި ފޭސް ޕެއިންޓިން، ފޭސް ޕެއިންޓިންގެ އިތުރުން ޝޫޓިން. ދެން ޝޫޓިންގެ ވެސް އެބައުޅޭ ދެވައްތަރެއްގެ ޝޫޓިންއެއް. އޭގެ ތެރޭގަ ބާސްކެޓް ބޯލް މި ކަހަލަ މި ކުޅިވަރުގެ ޝޫޓިންގެ އިތުރުން ގަން ޝޫޓިން ވެސް އިނގޭތޯ. ޝޫޓިން އެސޯސިއޭޝަނާ އަޅުމެން ގުޅިގެން މި ގެންދާ ހަރަކާތެއް. ދެން 360 ކެމެރާ މި ދަރިވަރުން ވަރަށް ޝައުގުވެރިވާ އެއްޗެއް. އެ ބައި ވެސް އަޅުގަނޑުމެން މީގެ ތެރޭގަ އެބަހުރި. އަދި ވަރަށް ތަފާތު ގޭމެއް މި ހިއުމަން ގާލަންޑޯ. ގާލަންޑޯ އެކަމަކު އެހެން ގޮތަކަށް ސްކޫލްތަކަށް ކުޅޭ އެއްޗެއް ދެއްތޯ. އެހެންވީމަ ކުދިން އޭގެ ތެރެއިން އެރިގެން ހަމަ ހިއުމަން ގާލަންޑް ގޮތުގަ އަޅުގަނޑުމެން މި ސްޓޭޝަނެއް ހަދައިގެން އެކަންތައް ވެސް ކުރިއަށް މި ގެންދަނީ. ދެން ދަރިވަރުންގެ އެންމެ ބޮޑު ކިޔޫއެއް އަޅުގަނޑުމެންނަށް މި ފަރާތުން މި ފެންނަނީ. އެއީ ސްލައިޑެއް އަޅުގަނޑުމެން މި ތައްޔާރުކޮށްގެން މި ދަރިވަރުންނަށްޓަކާ މި ބަހައްޓާފަ މިހިރަ އެ ސްލައިޑް ހަރަކާތަށް ވަރަށް ބޮޑު ސަޕޯޓެއް މިހާރުވެސް ލިބެމުން ދަނީ. ދެން މީގެ އިތުރުން ސަގާފީ ބައިން އަޅުގަނޑުމެން އެ ސަގާފީ ކުޅިވަރުތައް ކުޅުމާ، ސަގާފީ ތަފާތު ހަރަކާތްތަކަށް ދަރިވަރުންނަށް ބައިވެރިވުމުގެ ފުރުސަތާ، އަދި މި ދިވެހިން ކޮށްއުޅުނު ބައެއްކަހަލަ މަސައްކަތްތައް ތަޖުރިބާ ކޮށްލުމުގެ ފުރުސަތުތައް ވެސް އަޅުގަނޑު މިސާލަކަށް ކަސަބު ވިޔުން، ފަނުން ތަފާތު އެއްޗެހި ހެދުން، މިކަންކަން އަޅުގަނޑުމެންނަށް ކުދިންނަށް ދަރިވަރުން ތަޖުރިބާ ކޮށްލުމުގެ ފަހި ފުރުސަތު ވެސް މީގަ ހިމެނިގެން އެބަދޭ. އޭގެ އިތުރުން އަޅުގަނޑުމެންނަށް ދަރިވަރުންނަށް މި މުދައްރިސުންގެ ފަރާތުން ސްޓޯރީ ޓެލިން ސްޓޯލެއް އަޅުގަނޑުމެން މި ކުރިއަށް އެބަ ގެންދަމު. އޭގެ ތެރޭގަސް މުދައްރިސުން ތަފާތު ސްޓޯލް، މި ތަފާތު ވައްތަރުގެ ސްޓޯރީ ދަރިވަރުންނަށް މި ހުށަހަޅާދެނީ ވެސް ކުދިން ވަރަށް އެންޖޯއި ކުރޭ އެބަ. ދެން މި ފޮޓޯ ނެގުމުގެ އަދި އަޅުގަނޑުމެން ހަމަ ތަފާތު އެކި އެކި ސަގާފީ އަދި އެއްކަހަލަ ކާޓޫން ކެރެކްޓާސްތަކާ މި އެއްޗެއް ބޭނުންކޮށްގެން ފޮޓޯ ނެގުމުގެ ސްޓޯލެއް ވެސް ކުރިއަށް އެބަދޭ. ދެން މި ހުރިހާ ކަމެއްގެ އިތުރުން ދަރިވަރުން ވަރަށް އުފާވާނެ ބެލެނިވެރިންނާ އެންމެން އެއްކޮށް އައިސް އުޅޭއިރު ކެންޓީނެއް ހުރުން ދެއްތޯ. އެހެންވީމަ ތިން ކެންޓީނު ތިން ދިމާލުގަ ޖެހިގެން އަޅުގަނޑުމެން އެ ހަރަކާތްތައް ވެސް އެބަ ކުރިއަށް ދޭ. އެހެންވީމަ ޖުމްލަކޮށް ހަމަ ވަރަށް ގިނަ ހަރަކާތްތަކެއް ތަފާތު އެކި ވައްތަރުގެ މީގެ ތެރޭ ކުރިއަށް އެބަދޭ. އަހަރަކަށް ފަހު އަހަރެއް އަޅުމެންނަށް ފެނިގެން މިދަނީ ކުޑަކުދިންގެ ދުވަސް ތަފާތުކޮށް ފާހަގަކުރުމުގެ ކަންތައްތައް. މީގެ ކުރިން ހަމަ މި ފާހަގަކުރެވޭ މި ސްކޫލްތަކުގެ ވެށީގަ އެކަނި މި އޮންނަނީ. އެހެނަސް މި ފަހަރު މިއޮތީ ހަމަ ވަރަށް ބޮޑަށް ގައުމީ ފެންވަރުގަ ހަމަ ވަރަށް ބޮޑަށް ގުޅިގެން ސްކޫލްތައް ކުރިއަށް އޮތް ތަނުގަ އަދި މިއަށްވުރެ ވާދަވެރި ނުވަތަ މިއަށްވުރެ އުފާވެރި ބޮޑުކޮށް ފާހަގަކުރެވޭނެ ކަމަށް ގަބޫލުކުރަނީ. މުސްތަޤްބަލަށް ކޮބައިތޯ މި ދުވަސް މިއަށްވުރެ ކުލަގަދަކޮށް ކުރުމަށް ކުރެވޭ އުއްމީދަކީ؟ އާދެ، އަޅުގަނޑު ދަންނަވާނީ މީ ދެން އަދި ފެށުމެކޭ. އެހެންވީމަ ފެށުމަކަށް ބަލާއިރު އަދި ފުރަތަމަ ފަށައިގަންނައިރު ހުންނާނެ އަޅުގަނޑުމެންނަށް މީގެ ތަޖުރިބާގެ އަލީގަ ރަނގަޅު ކޮށްލެވޭނެ ވަރަށް ގިނަ ކަންތައްތައް ދެއްތޯ. އެހެންވީމަ ހުރިހާ ސްކޫލްތަކެއް ގުޅިގެން މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން އިސްނަންގަވައި މި ކުރައްވާ މަސައްކަތުގަ އަޅުގަނޑުމެން އެންމެންގެ މިއަދުގެ މި ހަރަކާތުގެ ފީޑްބެކާއެކު މުސްތަޤްބަލުގަ އަޅުގަނޑު ދަންނަވާނީ މިއަށްވުރެ ވެސް ފުރިހަމަ ވެގެން މި ހަރަކާތްތައް ދާނެ. އަދި މިއަށްވުރެ ވެސް ދުރާލާ އަޅުގަނޑުމެންނަށް މި ކަންތައްތަކާމެދު އުޅެވިއްޖިއްޔާ އުޅުނީމަ އަޅުގަނޑުމެންނަށް އަދި މި ހަރަކާތްތައް މިއަށްވުރެ ވެސް ފަހިކޮށް އުފާވެރި މާހައުލެއް ގޮތުގަ ކުރިއަށް ގެންދެވޭނެ އިނގޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ދެއްވި ވަގުތުކޮޅަށްޓަކާ. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް މި ގެނެސްދެމުން ދިޔައީ ހެންވޭރު ދަނޑުގަ މި ކުރިއަށް ދާ ބައެއް ހަރަކާތްތައް. މިގޮތުން ހަމަ ތިން ސްކޫލް ގުޅިގެން ހަމަ ވަރަށް ފޯރީގަ އެކީގަ މި ސަރަހައްދުގަ ހަމަ ކުޑަކުދިންގެ ދުވަސް ފާހަގަކުރުމަށްޓަކާ އެކި އެކި ހަރަކާތްތައް އިންތިޒާމްކޮށް ކުރިއަށް ގެންދާކަން ފާހަގަކޮށްލެވޭ. މިގޮތުން ކުދިންގެ ޓެލެންޓް ހޯދުމަށްޓަކާ ޓެލެންޓް ސްޓޭޖެއް ހަމަ މިތަނުގަ ގާއިމްވެފަ ވާއިރު އަދި އެކި އެކި ހަރަކާތްތައް ހަމަ މި ސަރަހައްދުގަ ގުޅިގެން މި ކުރިއަށް ދާކަން ހަމަ ފާހަގަކޮށްލަން. އަދި ހަމައެކީގަ މީގެ ކުރިން އަޅުމެންނަށް ހަމަ ނުފެންނަ ބައެއް އެކްޓިވިޓީސްތައް މި ސަރަހައްދުގަ ހުރިކަން ވެސް ހަމަ ފާހަގަކޮށްލެވޭ. އެގޮތުން މި އާއްމު ގޮތެއްގަ މީގެ ކުރިން އެކި އެކި އިވެންޓްތަކާ ގުޅިގެން ބައެއް މި ފެނޭ 360 ކެމެރާގަ މީ ހަމަ މި ސަރަހައްދުގަ ހަމަ ވަރަށް ގިނަ، ވަރަށް ދިގު ކިއުއެއް މި ސަރަހައްދުގަ އޮތްކަން ހަމަ ފާހަގަކޮށްލެވޭ. އާދެ، އެހެން މިހާ ހިސާބު އަޅުމެން މި ހެންވޭރު ދަނޑުން މި ގެނެސްދެމުން ބައި ކުރުކޮށްލާފަ މިހާ ހިސާބުން ސްޓޫޑިއޯ ހަވާލުކޮށްލާނަން. އަޅުމެން ހަމަ ތިބޭފުޅުންނާ ހަމައަށް ކުރިއަށް ގަޑިތަކުގަ ހަމަ ކުޑަކުދިންގެ ދުވަހާ ގުޅޭގޮތުން މި ކުރަމުންދާ މަސައްކަތްތަކާ ގުޅޭ މައުލޫމާތު ގެނެސްދޭނަން. މިހާ ހިސާބުން ސްޓޫޑިއޯ ހަވާލުކޮށްލާނަން. އާދެ، ވަރަށް ބައިވަރު ހަރަކާތްތައް ފެނިއްޖެ ދޯ؟ ވަރަށް ބައިވަރު ތަންތަނު ވަރަށް ބައިވަރު ހަރަކާތްތައް ކުރިއަށް ގެންދާ ހެންވޭރު މައިޒާނާ. ހެންވޭރު ދަނޑު ޒަލަފް. ހާ، ހެންވޭރު މައިޒާން. ހެންވޭރު ދަނޑު، ހެންވޭރު ދަނޑު ދެން. އޭ ސަލްޓަން، އަނެއް ހެންވޭރު ދަނޑާ. ޒަލަފް؟ އޭ، ކޮންއިރަކު؟ ދެންމެ ލީމް އިނދެފަ މިހާރު ޒަލަފް ދެން. އޭ، ޒަލަފް ދެން ޓެލެޕޯޓް ކޮށްފަ، ޒަލަފް ދެން ޓެލެޕޯޓް. ޒަލަފް ކޮންވިންސް އަނެއް އޭ، އެތާގެ ހުރިހާ މީހުންތައް އެއްވެފަ ހުރީމަ ޒަލަފް ވެސް އެތަނަށް ބަލާލަން. ޓެލެޕޯޓް ކޮށްލާފަ ގޮއްސަ، ހުޅުމާލެ ގޮއްސަ މި އަނބުރާ. މިހާރު ތީ ބުއްދި ގަބޫލު ކުރެވޭ ކަންތައްތަކެއް ނޫން ޒަލަފް މި ކިޔަނީ. ނަމަވެސް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ހަމަ ވަރަށް ކުދިން ހަމަ ވަރަށް ގަޔާވާ ޝައުގުވެރިވާ ހަރަކާތްތަކެއް. ބައިވަރު ސްލައިޑެއް ވެސް ފެނުނު، ބާސްކެޓްބޯލް. އަދި ސެންޓްރަލް ޕާކުގަ ހަމަ ވަރަށް، ވަރަށް ބޮޑު ސްޓޭޖެއްގަ ހަމަ ވަރަށް ގިނަ ކުދިން ޕަފޯމް ކުރާތަން ވެސް އެބަ ފެނޭ. ލަވަ ކިޔުމާ، ބަނދިޔާ، ރައިވަރާ. ދެން އަދި މިހާރު ސެންޓްރަލް ޕާކާ، ސަލްޓަން ޕާކް އަދި ޖުމްހޫރީ މައިދާނުގައި ހަމަ ވަރަށް ކަންކަން އެބަ ކުރިއަށްދޭ. ތިކުދިން ގޭގަ ނޫން ހުންނަން ބޭނުން ނުވަންނަ ހަމަ މިތަންތަނަށް ގޮސް ހަމަ މަޖާ ކޮށްލަން މި ހަމަ މިއަދު. މިއަދު މި ހަމަ ޗިލްޑްރެންސް ޑޭ މިއަދު އަޅުގަނޑުމެންގެ ދުވަސް. ތިކުދިންގެ މަންމަ ބައްޕަ ކައިރި ހަމަ ގޮއްސަ އާދޭސް ކުރޭ ތަނަކަށް ދާން. އަސްލު މި ހަމަ ޒަލަފް ބުންނޭ ބުނެ ދާށޭ. އޮޕޮޗުނިޓީ މިސް ކުރާކަށް ނުވާނެ އިނގޭ. މިކަހަލަ އަސްލު އޮޕޮޗުނިޓީސް ލިބޭނެ ހަމަ މިކަހަލަ ދުވަހެއްގަ ހަމަ ވަރަށް މަޖާކޮށްލާ އާއިލާގެ ދިވެހި މީހުން ބަހެއް ވެސް އިންނާނެ ވެހޭތާ ފެން ނަގާ. ލަޔާލް ބުނާ ގޮތަށް ހަމަ މި ދިވެހި ބަހުގަސް އޮވޭ ހަމަ ވެހޭތާ ފެން ނަގާ ގޮތަށް ހަމަ އަޅުގަނޑުމެން މިކަހަލަ މި ކަންކަމުގަ ބައިވެރިވާން ވާނެ. މިކަހަލަ ކަންކަމުގަ ބައިވެރިވެގެން ދާން. މިހާރު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ މާލޭގެ ތިން ސަރަހައްދު. ހުޅުމާލޭގެ ވެސް ސަރަހައްދެއް އެބަ ފެނޭ. ސެންޓްރަލް ޕާކް އަދި ހުޅުމާލޭ، ހެންވޭރު ދަނޑު ދޯ؟ މާލެ ސަރަހައްދުތަކުން ފެންނަ ތަންތަން މި ހެންވޭރު ދަނޑު، ހުޅުމާލެ ހިޔާ ޕާކް، ސެންޓްރަލް ޕާކް. ސެންޓްރަލް ޕާކް އެބަ ސެންޓްރަލް ޕާކް އެބަ އުޅޭ. މެސްކޮޓްސް ވެސް އެބަ އުޅޭ ސެންޓްރަލް ޕާކް. ހަމަ އަނެއް ކެރެކްޓާސް ހަމަ އެކި އެކި އަނެއް ކާޓޫންތަކާ ޓްރެމްޕޮލީން ދޯ؟ އެކި ކެރެކްޓާސް އެބަ ފެނޭ. ޓްރެމްޕޮލީން. އައި އެކަލަ ބުލް. ވަރަށް މަޖާ ބުލް ނެގޭ. ބުލް އޭގެ ތިޝާން އެއްފަހަރު ބުލް އަނެއް ޒަލަފް ސަރި. ވަރަށް، ވަރަށް އުނދަގޫ. ލަޔާ ނާރާ. އޭގެ ވާގޮތަކީ އޭގެ މައްޗަށް އެރީމަ ދެން އެކަ އެ ދާނެ ވަރަށް ބޮޑަކަށް ދޯ. ދެން އޭގަ އަނެއް ނުވެއްޓޭތޯ ބަލަން ޖެހޭނެ. ދެން ހެންވޭރު ދަނޑުގަ އެބަ ވަރަށް ބައިވަރު. އެބަ ފެނޭ ހަމަ ވަރަށް ގިނަ. މިހާރު މި ފެންނަނީ އަނެއް ހަމަ ބެލޫން ޕޮޕް ކުރާ ތަނެއް ކަންނޭނގެ ދޯ. މިތާގަ އެބަ ބެލޫންތައް ދޯ. ހަމަ އެހެންވީމަ ޒަލަފް އަނެއް ހިޔާ ސަރަހައްދުގަ ހުރި ޕްރެޒެންޓަރާ ހަވާލުކޮށްލާ. އަދި ކުޑަކުދިންގެ ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން މި ހުޅުމާލޭ ފޭސް 2ގެ ހިޔާ ފްލެޓްތައް ސަރަހައްދުގަ މި ކުރިއަށް ގެންދާ ހަރަކާތްތައް އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ، ގެނެސްދެމުން. އެގޮތުން މި އަޅުމެން މި އިވެންޓަކީ މި އިޖްތިމާޢީ އަދި އާއިލީ ތަރައްގީއާ ބެހޭ ވުޒާރާގެ ފަރާތުން މި އެޗްޑީސީ އަދި އުރީދޫއާ ގުޅިގެން ކުރިއަށް ގެންދާ ހަރަކާތެއް. މިހާރު އަޅުގަނޑު މި ވާހަކަ ދައްކާލަނީ މި ވުޒާރާގެ ފަރާތުން. ކޮބާތޯ މި އިވެންޓާ ގުޅޭގޮތުން ކިހިނެއްތޯ މި އިވެންޓު މި ކުރިއަށް ދަނީ؟ ކިހިނެއްތޯ މި އިވެންޓު ކުރިއަށް މި ދަނީ؟ ކިހާ އަދަދެއްގެ ސްޓޯލްތަކެއް މިއަދުގެ މި އިވެންޓުގަ އެބަ ވޭތޯ؟ އާދެ، މިއަދު ކުރިއަށް މިދާ މި ފެމިލީ ކާނިވަލަކީ ތި ވިދާޅުވި މިނިސްޓްރީ އޮފް ސޯޝަލް އެންޑް ފެމިލީ ޑިވެލޮޕްމަންޓާ ހައުސިން ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން ގުޅިގެން ކުރިއަށް ގެންދާ މި ފެމިލީ ކާނިވަލެއް. ދެން މި ކާނިވަލްގަ ވަރަށް ގިނަ ސްޓޯލްތައް އެބަ ހިމެނޭ. ދެން ވަރަށް ގިނަ ސަރުކާރުގެ މުއައްސަސާތައް ގުޅިގެން މި ފެމިލީ ކާނިވަލް ކުރިއަށް މިދަނީ. ހާއްސަކޮށް އެމްއެންޑީއެފް، ޕޮލިސް އަދި އޭގެ އިތުރުން ސަރުކާރުގެ ހިއްސާވާ ވަރަށް ގިނަ ކުންފުނިތައް މި ކާނިވަލްގަ ބައިވެރިވެ. ދެން އަދި ހާއްސަކޮށް ހަމަ މި އަމިއްލަ ޖަމިއްޔާތައް ވެސް ހިމެނޭ. އޭގެ ތެރޭގަ އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ހަމަ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުގެ ހައްގުގަ މަސައްކަތް ކުރާ ޖަމިއްޔާތައް މި ފެސްޓިވަލްގަ ބައިވެރިވަމުން އެބަ ދޭ. ދެން ކުޑަކުދިންނަށް ވަރަށް ގަޔާވާނެ އަދި ހަމަ އާއިލާ އެއްކޮށް އުފާކޮށް މަޖާކޮށްލެވޭނެ ކަހަލަ ގޭމްތައް މި ހަވީރުގަ ނޫނީ މި ކާނިވަލްގަ އެބަ ހިމެނޭ. ދެން އޭގެ އިތުރުން ރޮބޯމެންގެ ޕަރފޯމެންސްތަކެއް ވެސް މި ކާނިވަލްގަ ހިމެނޭނެ. ދެން އަޅުގަނޑުމެން މި ކާނިވަލް ބޭއްވުމުގެ އެންމެ ބޮޑު އެއް ބޭނުމަކީ މިހާރުގެ ގައުމީ ކުޑަކުދިންގެ ދުވަހުގެ ޝިއާރު މި އުފާވެރި ވަގުތު، އުފާވެރި ގުޅުން، އުފާވެރި މި ކުދިން. މި ޝިއާރަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ހާއްސަކޮށްގެން މި ފެމިލީ ކާނިވަލް މި ގެންދަނީ. އެއީ އަޅުގަނޑުމެން ގަބޫލު ކުރާ ގޮތުގަ އުފާވެރި ކުދިންތަކެއް މި ބިނާ ކުރެވެނީ ކުދިންނާ އާއިލާ މި މައިންބަފައިންނާ ދެމެދު އުފާވެރި ގުޅުންތަކެއް މި އޮވެގެން އަދި ހަމައެއާއެއްކޮށް މައިންބަފައިން ކުދިންނާއެކު އުފާވެރި ވަގުތު ހޭދަކޮށްގެން. އެހެންވީމަ މިކަންކަމަށް މަގުފަހިކޮށްދިނުމަށްޓަކާ އަޅުގަނޑު މިފަދަ ފުރުސަތެއް އުފާވެރި ވަގުތުކޮޅެއް ހޭދަކޮށްލާ އުފާވެރި ގުޅުންތަކެއް ގާއިމް ކުރުމަށް ފުރުސަތު ފަހިކޮށްދިނުމުގެ ގޮތުން ހަގީގަތުގަ މި ކާނިވަލް އަޅުގަނޑުމެން މި ބާއްވަމުން މި ގެންދަނީ. އިނގޭތޯ؟ އަދި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ކިހިނެއްތޯ މިހާތަނަށް އައިއިރު މި ކާނިވަލަށް މި ލިބެމުންދާ ތަރުހީބު ސިފަކުރައްވާނެ؟ އާދެ، އަޅުގަނޑުމެން އަސްލު އުއްމީދު ކުރި ވަރަށް ވުރެވެސް މި ގިނަ އަދަދެއްގެ ކުދިންނާ މި އާއިލާތަކުން މި ކާނިވަލްގަ ބައިވެރިވަމުންދޭ. އެއީ މިއަދު އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބޭ ގޮތުން ވަރަށް ގިނަ ސަރަހައްދުތަކުގަ ހުޅުމާލޭގަ އަދި މާލޭގަ ވެސް ހަމަ މި އާއިލީ ހަވީރުތައް ކުރިއަށް އެބަ ދޭ. އެހެންވީމަ އެގޮތަށް ބަލާއިރުގަ ހަމަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި ކާނިވަލަށް ހަމަ ވަރަށް ގިނަ އަދަދެއް، އުއްމީދު ކުރި ވަރަށް ވެސް ގިނަ އަދަދެއްގެ ކުދިންނާ އާއިލާތައް އެބަ ޒިޔާރަތް ކުރޭ މިހާރު ވެސް. އިނގޭތޯ؟ ދެން މިރޭ އެބަ އޮތް ދެއްތޯ ހަރަކާތެއް؟ ކޮބާތޯ މިރޭ މި އޮތް ހަރަކާތަކީ؟ އާދެ، މިރޭ އަޅުގަނޑުމެން ހަމަ މިކަހަލަ ކާނިވަލަކަށް ހަމަ ދޫ ނުކުރާވަރުގެ ހަރަކާތެއް މިރޭ 8ކުން މި އެބަ އޮތް އިނގޭތޯ ހަމަ ފޭސް 2ގެ މި ޕާކް ސަރަހައްދުގަ އިނގޭތޯ. މޫވީ ނައިޓެއް އެބަ އޮތް. ދެން ހަމަ ކުޑަކުދިން ވަރަށް ގަޔާވާނެ މޫވީއެއް އަޅުގަނޑުމެން މިރޭ ދައްކާ ގޮތަށް މިއޮތީ. އެހެންވީމަ އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ ހަމަ މި ކާނިވަލަށް ލިބުނު ވަރުގެ ތަރުހީބެއް ހަމަ މިރޭގެ މޫވީ ނައިޓަށް ވެސް ލިބިގެން ދާނެ ކަމަށް. އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ ހަމަ ކުދިންނާ އެއްކޮށް ހަމަ ބެލެނިވެރިން މައިންބަފައިން ހަމަ މި މޫވީ ނައިޓުގަ ވެސް ބައިވެރިވެ މޫވީ ބަލާލަން ހަމަ އުފާވެރި ވަގުތުކޮޅެއް ހޭދަކޮށްލާނެ ކަމަށް. އިނގޭތޯ؟ އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުމެން ހަމަ ހުޅުމާލޭ ފޭސް 2 ހިޔާ ސަރަހައްދަށް ބަލާލާއިރުގަ ހަމަ މިތާނގަ މި ހުރި ހަރަކާތްތަކަކީ ހަމަ ވަރަށް ބޮޑަށް ވެސް ކުޑަ ކުދިން ގަޔާ ވާނެ ކަހަލަގެ ހަރަކާތްތަކެއްކަން ފާހަގަކޮށްލަން ޖެހޭ. އަދި މި ހަރަކާތްތަކުގަ ބައިވެރިވުމަށްޓަކާ ގިނަ އަދަދެއްގެ ކުޑަ ކުދިން ހަމަ މި ތަނަށް އެބަ އާދެ. ކޮބާ މި ކޮންކޮން ހަރަކާތެއްގަ މިއަދު މި ބައިވެރިވެލީ މިތަނުގަ؟ Happy Children's Day. ހެޕީ ޗިލްޑްރެންސް ޑޭ މި ކިޔާލީ. ދެން އަޅުގަނޑަށް ހަމަ ފެނިގެން ދަނީ ހަމަ މި ތަނުގަ ކުޑަ ކުދިން ހަމަ ތިބިއިރުގަ ވަރަށް މި އުފާވެރި އިހްސާސްތަކެއް. ކޮބާ ކޮންކޮން ކާކާ އެއްކޮށް މިއަދު މި އައީ؟ މަންމަޔާ އެއްކޮށް. ކޮބާ އެއްވެސް ހަރަކާތެއްގަ ބައިވެރި ވެލައިފިންތަ؟ ލައްބަ. ކޮން ހަރަކާތެއްގަ؟ އަނެއް ސްޓިކު. ދެން މި ތަނުން އެންމެ ތަފާތު، މި އެންމެ މި ލައިކްވާ އެއްޗަކަށް މި ފެނުނީ ކޯއްޗެއް؟ މޭތި. އެމަ މިހާރު ހަމަ މަޑުކޮށްލާ މި ހަމަ ފާހަގަކޮށްލަން ޖެހޭ މި ސްޓޯލަށް ހަމަ ވަރަށް ގިނަ ކުދިންގެ ތަރުހީބު އޮތްކަން ފާހަގަކޮށްލަން ޖެހޭ. ހަމަ ވަރަށް ބޮޑު ކިއުއެއް މިތަނުގަ އެބަ އޮތް. ކޮބާ މި ކުޑަކުދިންގެ ދުވަހު ކީކޭ ބުނެލާނީ؟ ހެޕީ ޗިލްޑްރެންސް ޑޭ ބުނެލަބަ. Happy children. އާދެ، ހަމަ މި ތަނަށް ހަމަ އަޅުމެން ހަމަ ބަލާލާއިރުގަ މި ފެނިގެންދަނީ ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ސްޓޯލްތައް ހުރިކަން ފާހަގަކޮށްލަން ޖެހޭ. ދެން މި އިވެންޓަކީ މި އެޗްޑީސީއާ، އިޖްތިމާޢީ ތަރައްގީ އަދި އާއިލީ ތަރައްގީއާ ބެހޭ ވުޒާރާގެ އިސްނެގުމާ އެކީގަ އުރީދޫއާ އެކީގަ ކުރިއަށް ގެންދާ ހަރަކާތެއްކަން ފާހަގަކޮށްލަން ޖެހޭ. މިހާރު މި ބައްދަލުކޮށްލަނީ އެޗްޑީސީގެ ފަރާތުން. ކޮބާތޯ މި އިވެންޓު މި ރާވާ އިންތިޒާމްކޮށް މިހެން އައި އިރުގަ ތިބޭފުޅުން އެންމެ ބޮޑަށް އިސްކަންދީ ބެލީ ކޮން ކަމަކަށްތޯ؟ އަދި މި އިވެންޓު މުޅި ޖުމްލަކޮށް ކީކޭތޯ އިވެންޓާ ދޭތެރޭ ދެކިވަޑައިގަންނަވަނީ؟ އާދެ، މި އިވެންޓަކީ އަޅުގަނޑުމެންގެ އަހަރީ ދުވަސް ފާހަގަ ކުރުމާ ގުޅޭ ގޮތުން، އަޅުގަނޑުމެން އަހަރީ ދުވަސް މިފަހަރު ވަރަށް ކުލަގަދަކޮށް ފާހަގަ ކުރުމަށްޓަކާ އެއް ހަފްތާއެއް ދިގުދެމެންދާ ފެސްޓިވަލްއެއްގެ ގޮތުގަ މި ކުރިއަށް ގެންދަނީ. ދެން އަޅުގަނޑުމެންގެ އަހަރީ ދުވަހުގެ އިވެންޓުތައް ފެށުމުގެ ގޮތުން އެންމެ ފުރަތަމަ ބާއްވަނީ މި ފެމިލީ ކާނިވަލް. މި ފެމިލީ ކާނިވަލް އަޅުގަނޑުމެން އިންތިޒާމް ކުރުމުގަ އަޅުގަނޑުމެންނަށް މިނިސްޓްރީގެ ފަރާތުންނާ އަދި އެކި ފަރާތްތަކުން ލިބުނު އެހީތެރިކަން އަޅުގަނޑުމެން ފާހަގަކުރަން. ވަރަށް ގިނަ ބައެއްގެ އެހީތެރިކަމާ އެކީގަ ކުރިއަށް މިދަނީ. އެގޮތުން އުރީދޫ އަދި އައިލެންޑް ބެވަރޭޖަސް، އޭގެ އިތުރުން ވެސް އެމްއެންޑީއެފް ޕޮލިސް އަދި މި ބޭފުޅުންގެ އެހީތެރިކަން ލިބި، ވަރަށް ގިނަ ޖަމުޢިއްޔާތަކާ މި ހޮސްޕިޓަލްތަކުގެ އެހީތެރިކަމާ އެކީގަ ކުރިއަށް މިދަނީ. ދެން އަޅުގަނޑުމެން އުއްމީދު ކުރަން މި ހަރަކާތަކީ ފޯރިގަދަ އަދި ހުރިހާ ކުދިންނަށް ވެސް އުފާވެރި ހަރަކާތަކަށް ވެގެން ދާނެ ކަމަށް. އަޅުގަނޑުމެންގެ އުއްމީދަކީ ހުޅުމާލެ ތަރައްގީ ކުރެވިގެން ދާއިރުގަ ކުޑަކުދިންނަށް ރައްކާތެރި، އަމާން އަދި ރައްޓެހި ތަނެއްގެ ގޮތުގަ ހުޅުމާލެ ތަރައްގީވެގެން ދިޔުން. އަޅުގަނޑުމެންގެ މި އިވެންޓުގަ ވެސް މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑުމެން އިންތިޒާމް ކުރުމުގެ ބޭނުމަކީ އެއީ. އޭގެ އިތުރުން އަޅުގަނޑުމެން އަހަރީ ދުވަހާ ގުޅިގެން ކުރިއަށް ގެންދާ އިތުރު ހަރަކާތްތައް މި ހަފްތާ ތެރޭގަ ކުރިއަށް ދާނެ. އޭގެ ތެރޭގަ ފޯރިގަދަ މަސް ރޭހެއް ރޭވިފަވޭ. ސައިކްލިން ޗެމްޕިއަންޝިޕް، ބައިސްކަލް ރޭހެއް އޮންނާނެ. އަދި އޭގެ އިތުރުން ފޮޓޯ މުބާރާތެއް މިހާރުވެސް ކުރިއަށް އެބަދޭ. ދެން އަޅުގަނޑުމެންގެ ހަރަކާތްތައް ނިންމާލާނީ ބީޗް ފެސްޓިވަލަކުން. މި ބީޗް ފެސްޓިވަލް އޮންނާނީ އެ އިވެންޓް ނިމޭ 17 ވަނަ ދުވަހު، 17 ވަނަ ދުވަހުގެ ހެނދުނުން ފެށިގެން އިރުއޮއްސުމާ ހަމަޔަށް ވަރަށް ގިނަ ކުޅިވަރުތައް އެކުލެވޭ ގޮތަށް ހުޅުމާލޭ އެކި އެކި ބީޗުގަ ގިނަ ހަރަކާތްތަކެއް ކުރިއަށް ދާނެ. އަޅުގަނޑުމެން އެދެން ވީހާ ގިނަ ފަރާތްތަކުން އަޅުގަނޑުމެންގެ މި ހަރަކާތްތަކުގަ ބައިވެރިވެލެއްވުން. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އާދެ، އަޅުމެންނަށް ހަމަ މި އާދެ، ސެންޓްރަލް ޕާކުގަ ވަރަށް ގިނަ ސްޓޯލްތައް ހުރިއިރު އަޅުގަނޑު މިދަނީ އެކި އެކި ސްޓޯލްތަކަށް ޒިޔާރަތްކޮށްލާ، އެ ސްޓޯލްތަކުގަ ހުރި ކުޅިވަރުތަކާ ގުޅޭ މައުލޫމާތުތައް ތިބޭފުޅުންނާ ހިއްސާކޮށްލަމުން. މިވަގުތު މިހިރީ އިތުރު ސްޓޯލެއްގަ. މީ ކޮން ސްޓޯލެއްތޯ؟ މި ޓިކް ޓެކް ޓޯ މި ސްޓޯލްގަ މި ކުޅެލަނީ. މި ހަމަ ވަރަށް ފަން ގޭމެއް. އަޅުގަނޑުމެން އަސްލު ޕެންސިލުން މި ބުކްގަ ކުރަހާލައިގެން ނޫނީ ވެލީގަ ކުރަހާލަދެން މި މޮޑަން ވަރޝަންއެއް އަސްލު މި ޓިކް ޓެކް ޓޯގެ. މީގެ ކިހިނެއް ކުޅެން ޖެހެނީ މި؟ މި ހަމަ އަޅުގަނޑުމެން ހޫލާ ހޫޕާ ކޯންސްތަކާ ބޭނުން ކޮށްލަނީ މި އެއް ކުލައިގެ ތިނެތި ޖެހެނީ ކްރޮސް ވިޔަސް މި ސީދަލަށް ވިޔަސް ދިމާ ކޮށްލަން. ދެން ޖެހެނީ ބްލޮކް ކުރަން. ދެން އިންނަ ކުއްޖާ ޖެހެނީ ދިމާވެއްޖާ ވިން ވާނެ. މިހާރު މި ތިން ގްރީން ދިމާވެއްޖާ ވިން ވާނެ. އެގޮތަށް ބްލޮކް ކުރެވިއްޖާ ވިންނެއް ނުވާނެ. އެގޮތަށް އިންނާނެ. މި އަޅުމެން އެއްކަލަ ފޮތުގަ އާންމުގޮތެއްގަ މި ގޮޅި ކުރަހައިގެން ކުޅޭ ކުޅިވަރެއް މި އެއްކަ ކުރައްސަކާ ބޯޅަކާ އޮންނާނެ. އަޅުމެން ކުރަހާފަ މި ކުރަސް ނޫނީ ބޯޅު އެއްދިމާލަކުން ސީދާ ވެއްޖިއްޔާ އެ ކުޅިވަރަށް މޮޅުވޭ. އެހެންނު؟ އޭ، ހަމަ ސޭމް. އޭގެ މޮޑަން ވަރޝަނެއް މި އަޅުގަނޑުމެން ހަދާލާފަ. ކިހިނެއް ވަނީ ކުދިންގެ ޝައުގުވެރިކަން މި ކުޅިވަރަށް؟ ހަމަ ވަރަށް ވަރަށް ފުލްކޮށް މިދަނީ. ހަމަ މިހާރުވެސް ފެންނަން ދެއްތޯ ހަމަ ވަރަށް ފުލްކޮށް މިދަނީ ކިއުތައް. މީ ވަކި އުމުރުފުރާއަކަށް ބޮޑަށް ހާއްސަ ކުރެވިފަ މިވަނީ؟ ނޫނޭ، ހަމަ ހުރިހާ ކުދިންނަށް މި ހަމަ ވަރަށް ފަން، އަޅުގަނޑުމެންވެސް ވަރަށް ފަން ކުދިންނާއެކީ ކުޅެލަން މީތި. މީ ވަކި ސްކޫލެއްގެ ސްޓޯލެއްތޯ؟ ލައްބަ، މީ އަޅުގަނޑުމެން ސަލާހުއްދީންގެ ސްޓޯލެއް. އޯކޭ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އާދެ، މީ ހަމަ ވަރަށް ގިނަ ކުދިންގެ ޝައުގުވެރިކަން ހުއްޓޭ ކުޅިވަރެއް ގޮތުގަ މި ކުޅިވަރު މި ސްޓޯލުގެ މި ކުޅިވަރު މި ފެންނަނީ. އާދެ، މިގޮތުން ބޮޑަށް މި ފާހަގަ ކޮށްލެވެނީ މި ސްޓޯލުގަ މި ޖެހެނީ އަޅުގަނޑުމެން އާންމުގޮތެއްގަ ފޮތުގަ ގޮޅި ކުރަހައިގެން މި ކުޅޭ ކުޅިވަރު މި ސްކޫލް ކުދިންގެ މެދުގަ ވަރަށް ޝައުގުވެރި ކުޅިވަރެއް. މި ދެންމެ އަޅުގަނޑުމެން އެ ފާހަގަ ފަރާތުން ވެސް ފާހަގަކުރި ގޮތަށް މި ތަންކޮޅެއް މޮޑާން ނުވަތަ ޒަމާނީ ކޮށްލާފަ މި ކުޅިވަރު މި ވަނީ. އެގޮތުން މި ޖެހެނީ މި ބޯޅަތަކުގެ ތެރެއަށް އެއްވައްތަރު ކުލަތައް ދިމާކޮށްލަން، ކުލަ ދިމާކުރާ ކުއްޖަކު މި ކުޅިވަރުގަ މި މޮޅުވަނީ. އެމަ މީވެސް ވަރަށް ކުދިންގެ ވަރަށް ޝައުގުވެރިކަން އިތުރުވަމުން އަންނަ ކުޅިވަރެއް. ހަމައެހެންމެ ކުދިންގެ ހުނަރު ވެސް ވަރަށް ބޮޑަށް ފެންނަ، ވަރަށް ހުނަރު ހުރެގެން މި ކުޅިވަރު ވެސް ކުޅެވޭނެ. ކުދިންގެ ސިކުނޑީގެ ވަރަށް ރަނގަޅަށް ވިސްނުން ވެސް ބަހައްޓައިގެން ކުޅޭ ކުޅިވަރެއް މި ކުޅިވަރަކީ. އަޅުގަނޑު ކޮންމެސް ވަރަކަށް އަނެއްކާވެސް ކުދިންނާ ވާހަކަ ދައްކާލެވޭތޯ މަސައްކަތް ކުރާނަން. ކޮބާ ކޮއްކޮ ކޮން ނަމެއް ކިޔަނީ؟ ލިވީ. ލިވީ. މުސައިކާ. ލާނާ. ކައިރާ. މީ ހަމަ އެއް ފެމިލީއެއްތަ މި ކުދިން؟ ނޯ. ދެން؟ ބެސްޓް ފްރެންޑްސް. އޯ، ހުސް ފްރެންޑްސް މިތިބީ. ކޮބާ ބެސްޓް ފްރެންޑަކީ؟ Who's his best friend? ކޮބާ ބެސްޓް ފްރެންޑް؟ ހަމަ އަތުގަ އިޝާރާތުން މި ބެސްޓް ފްރެންޑްސް މި ދައްކަނީ. ހަމަ ހަތަރު ފްރެންޑްސް މި ތިބީ ދޯ. ކޮބާ ހަތަރު ކުދިން ވެގެން އެއްވެސް ކުޅިވަރެއްގެ މިތަނުގަ މި ބައިވަރު ކުޅިވަރުތަކުގެ ތެރެއިން އެއްވެސް ކުޅިވަރެއްގެ އެއްވެސް ކުއްޖަކު ބައިވެރި ވެއްޖަންތަ؟ އެއްވެސް ކުޅިވަރެއްގެ ބައިވެރި ވެއްޖަން؟ Any game? Which game? Flex and Fun. Flex and Fun. ކޮއްކޮ ބައިވެރި؟ Huh? I saw a store called Artist. ކޮން ކުޅިވަރެއްގެ ބައިވެރި؟ The same as she did. ވަރަށް މަޖާ ތަކެއް ވަނީ މިކޮޅު ހަތަރު ކުދިން ވެގެން. މަޖާ. އަދި ވަރަށް މަޖާ ކޮށްލާ ކަމަށް މި ހަތަރު ކުދިން ވެސް މި ބުނެ. އަސްލު މި ކޯންޗެއް މި ރަމްޒު ކޮށްދެނީ؟ އަޅުގަނޑުމެން މި ސަރަހައްދުގަ ހަމަ މިފަދަ އެކި އެކި ޓީމްސް ހުރިކަން ވެސް ފާހަގަކޮށްލެވޭ. ދެން ހަމަ އެއާއެކީގަ އަދި ވަރަށް ބޮޑަށް ހަމަ މި ސަރަހައްދަށް ބަލާއިރު އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ ކުޑަ ކުދިންނާ ގުޅޭ އެކި އެކި ހަރަކާތްތައް. ދެން ތައުލީމީ ދާއިރާގެ ހަރަކާތްތެރިވާ ބޭފުޅާ އަދި ހަމައެކީގަ ޕްރިންސިޕަލްއެއް ގޮތުގައި ހަމަ ހަރަކާތްތެރިވާ ބޭފުޅެއްގެ ހައިސިއްޔަތުން މި ރާއްޖޭގަ މި ކުރަމުންދާ މަސައްކަތްތަކާ އަދި ކުޑަކުދިންގެ ދުވަސް ފާހަގަކުރުމަށްޓަކާ މި ކުރަމުންދާ މަސައްކަތްތައް ކިހިނެއްތޯ ސިފަ ކުރައްވާނީ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ދެން މިއަދަކީ ކުޑަކުދިންގެ ދުވަސް ކަމަށް ވުމާއެކީގަ ދިވެހިރާއްޖޭގެ ހުރިހާ ކުޑަކުދިންނަށް އަޅުގަނޑުގެ އަމިއްލަ ނަމުގައިވެސް އަދި މަޖީދިއްޔާ ސްކޫލުގެ ވަކިން ހާއްސަކޮށް މަޖީދިއްޔާ ސްކޫލު ކިޔަވާ ހުރިހާ ދަރިވަރުންނަށް އަޅުގަނޑު ހަމަ ދުވަހުގެ ތަހުނިޔާ ދަންނަވަން. ދެން މިއަދު ހަގީގަތުގަ ދިވެހިރާއްޖޭގަ މި ކުޑަކުދިންގެ ދުވަސް އަޅުގަނޑު ހިތުން މި ފަހުގެ ތާރީހެއްގަ ނުވަތަ އަދި ދުވަހަކުވެސް މި ލެވެލްގަ އަޅުގަނޑަކަށް ހިއެއްނުވޭ ފާހަގަކުރެވުނު ހެނެއް. މުޅި ރާއްޖޭގެ އެއްފަހަރާ އަދި ވަކިން ހާއްސަ ގޮތެއްގަ އެއްފަސްގަނޑެއްގަ ދިރިއުޅޭ ސްކޫލްތައް ގުޅިގެން މި ފާހަގަ ކުރެވިގެން ދިޔަ ފުރަތަމަ ފަހަރު ކަންނޭނގެ. މި ސަރަހައްދުގެ ހެންވޭރު ދަނޑުގަ މަޖީދިއްޔާ ސްކޫލުގެ އިތުރުން އިމާދުއްދީނު ސްކޫލާ އަދި ކަލާފާނު ސްކޫލު ގުޅިގެން، ތިން ސްކޫލު ގުޅިގެން މި ފާހަގަ މި ކުރެވެނީ ހަމަ ވަރަށް ގިނަ ހަރަކާތްތަކާ އެކީގަ. އަދި މާލޭގެ މިނޫނަސް ދެ ސަރަހައްދެއްގަ ހަމަ މީ އަނެއްހެން ދަންނަވަންޏާ ވަރަށް އުފާވެރި އީދެއްގެ ގޮތުގަ އަޅުގަނޑުވެސް މިހެން ބައެއް ކުދިންނާ ވާހަކަ ދައްކާލިއިރުވެސް ހަމަ އެކުދިންވެސް ވަރަށް އުފާވެފަ. އަދި މީގަ އަނެއް ކަމަކީ ސްކޫލުތައް ގުޅިގެން މި ކަހަލަ ކަމެއް ކުރުން. މި އެވެސް އަޅުގަނޑު ހިތުން ހަމަ ވަރަށް ފާހަގަކޮށްލެވޭ ކަމަކަށް ވާނެ. އަޅުގަނޑު އުއްމީދު ކުރަނީ ކުރިއަށް އޮތްތަނުގަވެސް އަޅުގަނޑު ހިތުން ހަމަ މިފަދަ މުނާސަބާތައް މިހެން ފާހަގަކުރެވޭ އިރުގަ ހުރިހާ ސްކޫލުތައް ވެސް ހުރިހާ އެންމެން ގުޅިގެން ކުރެވޭ ކަމެއް ގޮތުގަ ކުރުން. އަދި ކުރިއަށް އޮތްތަނުގަ ސަރުކާރުގެ އެހެނިހެން އިދާރާތަކާ މި ހުރިހާ އެންމެން ގުޅިގެން ކުރާ ކަމެއް ގޮތުގަ މިކަހަލަ ކަންތައްތައް ކުރެވިއްޖެ އަޅުގަނޑު ހިތުން ވަރަށް ރަނގަޅުވެގެންދާނެ. ދެން މިއަދަކީ ހަމަ ވަރަށް އުފާވެރި ދުވަހެއް ގޮތުގަ އަޅުގަނޑުވެސް ފާހަގަކުރެވެނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ދެއްވި ވަގުތުކޮޅަށްޓަކާ. އަދި ހަމަ އެއާއެކީގަ މި ސަރަހައްދަށް ބަލާއިރު ހަމަ މުޖާހިދުވެސް ފާހަގަކޮށްދިން މީ މީގެ ކުރީގަ އަޅުމެންނަށް ނުފެންނަ މަންޒަރެއް. މީގެ ކުރީގަ އަޅުމެންނަށް މި ސްކޫލް މަދްރަސާތަކުގެ ތެރޭގަ ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވެނީ ކުޑަކުދިންގެ ދުވަސް ފާހަގަކުރެވޭ މަންޒަރު. އެހެންނަމަވެސް މި ފަހަރު ފުރަތަމަ ފަހަރަށް ރާއްޖޭގަ ހަމަ ގިނަ ސްކޫލްތަކެއް ބައިވެރިވެގެން އެ ސަރަހައްދުތަކެއްގަ މި އެކި ސަރަހައްދުތަކަށް ބަހާލައިގެން މި ކުޅިވަރު ކުޅުމުގެ އެކި އެކި ހަރަކާތްތައް ކުރިއަށް ދާކަން އެބަ ފާހަގަކޮށްލެވޭ. މިގޮތުން ހެންވޭރު ދަނޑަށް ބަލާއިރުވެސް ހަމަ ދެ ސްކޫލެއް، މާފުކުރައްވާ، ތިން ސްކޫލެއް ގުޅިގެން މި ހަރަކާތްތައް އިންތިޒާމްކޮށް ކުރިއަށް މި ގެންދަނީ. ކުރިއަށް ގެންދާއިރު ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ އެއްކަމެއް މި ރާއްޖޭގެ ސަގާފަތާ ގުޅޭ ވަރަށް ގިނަ ކަންތައްތަކެއް މި ސަރަހައްދުން ފެންނަން ހުރިކަން. މިގޮތުން ހަމަ މި ކުޑަކުދިންނަށް މި ސްކޫލް މަދްރަސާތަކުން ހަމަ އިސްނަގައިގެން ރާއްޖޭގެ ސަގާފަތާ ގުޅޭ ކަންތައްތައް ގެނެސްދިނުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ. މިގޮތަށް އަޅުމެންނަށް މިހާރު ފެނިގެން މިދަނީ މީގެ ކުރީގަ ހަމަ ވަރަށް ގިނައިން އަޅުމެންނަށް ރަށްރަށުން ފެންނަ މަންޒަރެއް، އަދި މާލެ ބަލާއިރުވެސް ފެންނަ މަންޒަރެއް، ބަތްޕޮޅީގަ ހަނޑޫ ސާފުކުރުމުގެ މަސައްކަތް ހަމަ މިހާރު ކުޑަކުދިންނަށް އަލަށް ތަޖުރިބާ މި ކޮށްލެވުނީ. މި ކޮބާ މި ބަތްޕޮޅީގަ މި ހަނޑޫ ސާފުކޮށްލުން ކުރިން އިނގޭ ކަމެއްތަ މީ؟ ނޯ. ނޭނގެ. މިފަހަރު ފުރަތަމަ ފަހަރަށް ބަތްޕޮޅީގަ ސާފުކޮށް، އިނގޭތަ މިހާރު ހަނޑޫ ސާފުކޮށްލަން؟ ހާ. ހާ. އިނގިއްޖެ. ޔެސް. ކުޑަކުދިންގެ ދުވަހު މިހާ ބައިވަރު ކުދިންނާއެކީގަ ކުޑަކުދިންގެ ދުވަސް ފާހަގަކޮށްލެވި ކީކޭ ހިތަށް އަރަނީ؟ ރަނގަޅު. ރަނގަޅު. ވަރަށް އުފާވެރި ކުޑަކުދިންގެ ދުވަހަކަށް އެދެން އިނގޭ. އަދި އަޅުމެންނަށް އަދި އަޅުމެން އެކި ސްޓޯލްތަކުން ތިބޭފުޅުންނާ ހަމަޔަށް ސްޓޯލްތަކުގެ އެކި ކުޅިވަރުތަކާ އެކި ކެރެކްޓާސްތައް ހިއްސާކޮށްލަމުންދާ މިވަގުތު މިހުރީ ތަފާތު ކެރެކްޓާތަކެއް މި ސްޓޯލުގަ މިހުރީ. މި ކޮން ކެރެކްޓާއެއްތޯ؟ މި މެލެފިސެންޓް. މެލެފިސެންޓަކީ ސްލީޕިން ބިއުޓީގަ އުޅޭ ވިލަން. އެހެންނަމަވެސް މި ކެރެކްޓާ އެބަ އާދެ މި ފަހުގެ ފީޗާ ފިލްމުގަ ވަރަށް ޕޮޒިޓިވް އެޓިޓިއުޑެއްގަ ވަރަށް ރަނގަޅު ފޭރިއެއްގެ ގޮތުގަ. އެހެންމަ މިތަނަށް އައިސް މި ކެރެކްޓަރ ދައްކާލާއިރުގަ ކުދިންގެ ވަރަށް ލޯބި ލިބޭ. ބައެއް ކުޑަކުޑަ ކުދިން ވަރަށް ބިރުން އުޅެނީ. އެހެންނަމަވެސް ހަމަ ގިނަ ކުދިންގެ ވަރަށް ފޭވަރިޓް ކެރެކްޓަރެއްގެ ގޮތުގަ މި ކެރެކްޓަރ މިއަދު ފެނިގެންދަނީ މިތަނުން. އެ ވެދާނެ ކަޅުކުލައިގެ ކޮސްޓިއުމެއްގަ ހުރީމަވެސް އެ ސިފަ. އެހެންނަމަވެސް ކުދިންގެ ޝައުގުވެރިކަން ހުންނައިރު ކޮބާ ބޮޑަށް ކުދިންނަށް ކޮންކޮން ކަންތައްތަކެއް މި ކިޔާދެނީ؟ ކުދިންނަށް މި ކާޓޫން ކެރެކްޓާގެ ސިފަތައްތަ ނޫނިއްޔާމު އެހެނިހެން ވާހަކަތަކެއްތަ ކޯއްޗެއް ބޮޑަށް މި ކިޔާދެނީ؟ މި ކުދިން ކައިރީގަ އަހާލަނީ ކޮން ކެރެކްޓަރެއްތޯ މީ. އެކަމް ވަރަށް ގިނަ ކުދިންނަށް ކެރެކްޓަރ އިނގޭ. ކެރެކްޓަރަކީ ކޮންކަހަލަ ކެރެކްޓަރެއްކަން ވެސް އިނގޭ. އެކަމަކު ކުދިން ކައިރީގަ މީ ވަރަށް ރަނގަޅު ފްރެންޑްލީ ވިޗެކޭ ބުނީމަ ހަމަ ހުރިހާ ކުދިން ވެސް ވަރަށް ސްމައިލް ވެލާފަ ތިބެނީ ފޮޓޯއަށް. އޯކޭ، ތެންކް ޔޫ. އަދި އިތުރު ކެރެކްޓަރ ވެސް އެބަހުރި. މީ ކޮން ކެރެކްޓަރެއްތޯ؟ އަޅުގަނޑު މީ ރެޑް ރައިޑިން ހުޑް މިން ދި ލަޔަން ކިންގް. ހައި ބުނޭ. ހައި ބުނޭ. ސޭ ހައި. ހައި. އެލްސާ. ބޮޑަށް މި ކެރެކްޓާގެ ފަރާތުން ކޮން ކަމެއް މި ކުދިންނަށް ކިޔާދެނީ ނޫނީ ހުށަހަޅާދެނީ؟ އަޅުގަނޑުމެން ބޭނުންވަނީ ލަވް ފޯ ރީޑިން އެސްޓެބްލިޝް ވާން އިނގޭތޯ، ލެންގުއޭޖް އިމްޕްރޫވް ވާން. މިހާރު މިކަހަލަ ކެރެކްޓަރސުން ހަމަ ކުދިން ޝައުގުވެރިކަން އުފެދޭ ފޯ ބުކްސް، ސްޓޯރީސް. އެހެންވީމަ އެއީ މަގްސަދަކީ އިނގޭތޯ. ކޮންމެއަކަސް ހަމަ މި އަޅުގަނޑުމެންގެ ތެރޭގަ މިހާރު ވަރަށް ބޮޑަށް އިތުރު ކުރަންޖެހިފައި ހުނަރެއް މި ކުދިން ގިނަ ފޮތަށް އަހުލުވެރި ކުރުމާ ފޮތް ކިޔުމަށް ކޮންމެއަކަސް ކުދިންގެ ޝައުގުވެރިކަން ހުރިކަން ތި ފާހަގަކުރީ. ކޮން ސްކޫލަކުންތޯ މި ކެރެކްޓާތައް މި ކޮޅުގަ މި ސްޓޯލްގަ ބޮޑަށް މިހާރު؟ މީ ސަލާހުއްދީން ސްކޫލް. އަޅުގަނޑު މީ ޓީޗަރެއް. ދެން ހަމަ ޓީޗާސް މިއުޅެނީ އެހެން ކެރެކްޓާސް ގޮތަށް ހަމަ ޑޮން ވެގެން. ދެން ކުދިންގެ ވަރަށް ވަރަށް އިންޓްރެސްޓް އެބަ އާދޭ އިނގޭތޯ މިއަށް. އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ ވަރަށް ސަޕޯޓް އެންޑް އެންކަރޭޖްމަންޓާ އެކީގަ މިގޮތަށް މިހެން ކެރެކްޓާސް ލައިގެން މި އަންނަން ކެރުނީ. ޓީޗަރުން މިހުރީ ކެރެކްޓާސްތަކަށް ބަދަލުވެގެން އަދި ކެރެކްޓާސްގެ ގޮތުގަ މި އޭގެން އެ ބުނެދޭ ވާހަކަތައް އޭގެން ހުރި އިބްރަތްތައް ވެސް ކުދިންނަށް މި ކިޔާދެމުން މިދަނީ ޓީޗަރުން. ކޮބާ މީ ކޮން ކެރެކްޓަރެއްތަ؟ ހައި ބުނު. ހައި. މީ ކާކު؟ ސޫފީ. ސޫފީ. މީ ކާކު؟ ލަޔަންތަ؟ ސޭ ލަޔަން. ލަޔަން. Say hi to. Say hi. Hi. އަދި ތަފާތު ކެރެކްޓާސްތައް އިނގޭތޯ މިތަނުގަ މި ސްޓޯލްގަ މިހުރި ސަލާހުއްދީން ސްކޫލުގެ ފަރާތުން އިނގޭތޯ ކުދިން ފޮތް ކިޔުމަށް އަހުލުވެރި ކުރުމުގެ ގޮތުން އެކުދިން ކިޔާ ފޮތްތަކުގަ ހިމެނޭ އެކި އެކި ކެރެކްޓާސްތައް މިތަނުގަ މިހުރި. އަދި އެކުދިން ވަރަށް ބޮޑަށް އެ ކެރެކްޓާސްތަކަށް ޝައުގުވެރިކަން ހުރުމުން އެކުދިން މެދުވެރިކޮށް އެކަންކަމާ ގުޅޭ ތަފާތު މައުލޫމާތުތައް އެ ކުދިންނަށް މި ސްޓޯލުން މި ފޯރުކޮށްދެމުން މިދަނީ. ކޮންމެއަކަސް ހަމަ ވަރަށް ގިނަ ކުދިންގެ މެދުގަ ޝައުގުވެރިކަން ހުރި ސްޓޯލަކަށް މި ސްޓޯލް ވެގެން މިދަނީ. ތަފާތު ކެރެކްޓާސްތައް ހުރުމުން މިވަގުތު އަޅުގަނޑު ބަލާ ބެލުމުން ވެސް އެބަ ފެނޭ ވަރަށް ތުއްތު ކުދިން މި ސްޓޯލަށް ޒިޔާރަތްކޮށް، މި ސްޓޯލުގަ ހުރި ކެރެކްޓާސްތަކާ އެކީގަ ފޮޓޯ ނަގާ، އެކަމާ ގުޅުންހުރި މައުލޫމާތުތައް ހޯދަމުން ދާތަން. މިހާރު ސެންޓްރަލް ޕާކިން މިވަނީ ހަމަ ވަރަށް، ވަރަށް ކުދިން ހަމަ ވަރަށް ކުރާ ހިތްވާ ކަހަލަ ހަރަކާތްތައް ފެނޭ. ދޯ ޒަލަފް؟ ކުދިންނަށް ގަޔާވާ ކެރެކްޓާސްތައް މިސާލަކަށް ރެޑް ރައިޑިން ހުޑްއާ މެލެފިސެންޓާ ލަޔަން ކިންގާ އަދި އޭގެ އިތުރުން ވެސް ވަރަށް ބައިވަރު އެކަހަލަ މެސްކޮޓްސް ހަމަ ފެނޭ. ދޯ ޒަލަފް؟ މެސްކޮޓްސްގެ އިތުރުން ހަމަ ކެރެކްޓާސް ދޯ؟ ލަޔާލް އަށް ފެނުނު ވަރަށް ބައިވަރު އަނެއް ޓައިގަރއެއް ފެނުނު ލަޔާލްއަށް، ދެން ބަނީއެއް ވެސް ފެނުނު. އެ ކާޓޫންތަކުގަ ހުންނަ. ގަޔާވާ ފަދަ އަނެއް ކެރެކްޓާސް މި ފެނުނު. ދެން ހެންވޭރު ދަނޑުގަސް އެބައުޅޭ ސަގާފީ. އެއްކަލަ ބޮޑު މަސްކަ. ބޮޑު މަހާ ދެން ސަގާފީ އެއްކަ. ދޯންޏެއް ވެސް އުޅުނު. ކޮށި ބަތްޕޮޅި. ސަގާފީ ކަންކަން. ބަތްޕޮޅި ބޭނުންކޮށްގެން މިހާ ހިސާބުން ހިޔާ ޕާކަށް ބަދަލުކޮށްލާނަން. އަދި އަނެއްކާވެސް އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް މި ބައްދަލުކޮށްލީ ހަމަ ކުޑަކުދިންގެ ދުވަހާ ގުޅުވައިގެން މި ކުރިއަށް ގެންދާ ހަރަކާތްތައް މި ހުޅުމާލޭ ފޭސް 2 ހިޔާ ސަރަހައްދުގަ މި ކުރިއަށް ގެންދާ ހަރަކާތްތަކުގެ މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ. ދެން މިއަދު ހަވީރު 4 ޖަހާއިރު މި ހަރަކާތްތައް ފެށިގެން އަދި މިހާތަނަށް އައިރު ހަމަ އަޅުމެންނަށް މި ފެނިގެން ދަނީ ހަމަ ވަރަށް ފޯރީގަ ވަރަށް ޖޯޝުގަ ހަމަ މި ފޭސް 2 ހިޔާ ސަރަހައްދުގަ ހަމަ ހަރަކާތްތައް ކުރިއަށް ދާ މަންޒަރު. ދެން މި ވަގުތަށް ހަމަ މި ސަރަހައްދަށް ބަލާލާ އިރުގަ ވެސް ހަމަ މި އަދިވެސް ހަމަ މި ސްޓޯލްތަކާ މި އެކި އެކި ހަރަކާތްތަކުގަ ހަމަ ބައިވެރި ވުމަށްޓަކާ ވަރަށް ގިނަ އަދަދެއްގެ ކުދިން ތިބިކަން ފާހަގަކޮށްލަން ޖެހޭ. ދެން މިހާރު އަޅު މި ހުރި ސަރަހައްދަށް ބަލާލާ އިރުގަ ހަމަ މި އެމްއެންޑީއެފްގެ މި މާލެ އޭރިއާ ކޮމާންޑްގެ ފަރާތުން މިވަނީ ހާއްސަ ސްޓޯލެއް މި ސަރަހައްދުގަ ބަހައްޓާފަ. ދެން މި ސްޓޯލްއަށް ބަލާލާއިރުގަ ހަމަ އެ ކުދިންނަށް މި އުސް ތަނެއްގެ މަތިން މި ފައިބާނެ ފަދަ ތަޖުރިބާތަކެއް ކުރެވޭ ކަހަލަގެ ގޮތަކަށް މި ސްޓޯލް މި ފަރުމާކޮށްފަ ނޫނިޔާމު މި ސްޓޯލް އިންތިޒާމްކޮށްފަ މިވަނީ. ދެން އަޅުމެންނަށް ހަމަ ފެނިގެންދޭ މި ސްޓޯލްއަށް ވެސް ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ކުދިންގެ ތަރުހީބު އެބަ ލިބި ހަމަ ވަރަށް ބޮޑު ކިޔޫއެއް ހަމަ މި ސަރަހައްދުގަ އޮތްކަން ފާހަގަކޮށްލަން ޖެހޭ. މީގެ އިތުރުން ހަމަ މި ފޯމާ އެކީގަ ހަމަ މި މަޖާ ވަގުތުކޮޅެއް ހޭދަކޮށް ފޯމް ކުޅެލަން ބޭނުންވާ ކުދިންނަށް ވެސް ހަމަ މި ސަރަހައްދުގަ ހަމަ އިންތިޒާމްތައް ހުރިކަން ފާހަގަކޮށްލަން ޖެހޭ. ދެން ކޮންމެސް ވަރަކަށް ހަމަ މި ތަނުގަ މި ތިބި ކުދިންނާ މި އަޅުގަނޑު ވާހަކަ ދައްކާލާނަން. ކޮއްކޮ، މި ކާކާ އެއްކޮށް މިއަދު މި އައީ؟ ހެޕީ ޗިލްޑްރެންސް ޑޭ ކިޔާލަން ވީނު ހުރިހާ ކުދިންނަށް. ދެން ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ތުއްތު ކުދިން ހަމަ މި ސަރަހައްދުގަ ތިބިކަން މި ފާހަގަކޮށްލަން ޖެހޭ. ދެން ހަމަ ބައެއް ކުދިން ހަމަ މި އިވެންޓުތަކުގަ ބައިވެރިވާ ހިތުން ހަމަ މި ވާހަކަ ވެސް ދައްކަން ކުޑަކޮށް މި ބޭނުން ނުވޭ. ކޮބާ މި ކާކާ އެއްކޮށް މިއަދު މި އައީ؟ މަންމަ. މި އެއްވެސް މި ކުޅިވަރެއްގަ ބައިވެރިވެލާފަ؟ ޔެސް. ކޮން ކުޅިވަރެއްގަ؟ ސްނޭކް އިން ލެޑާ. މިއަދު މިތާ ހުރި މި އިވެންޓްތައް މަޖާ؟ ޔެސް. މި ޗިލްޑްރެންސް ޑޭ ގްރީޓިންގްސް މި ކުޑަކުދިންގެ ދުވަހުގެ ތަހުނިޔާ ކިޔާލަން ވީނު ރަހުމަތްތެރި ކުދިންނަށް. ނޯ. މި ކޮބާ މި އެއްވެސް އިވެންޓެއްގަ މި ކުޅިވަރެއްގަ ބައިވެރިވެލާފިން؟ އާ. ކޮން ކުޅިވަރެއް؟ ބުލްގެ އެތި. ކިހިނެއް ވަނީ މަޖާތަ؟ ވަރަށް މަޖާ. މިތަނުން މިއަދު އެންމެ ލައިކްވާ އެއްޗަކަށް ފެނުނީ ކޯއްޗެއް؟ ފަޔަރ ފައިޓަރ. މިހާރު ތި ދަނީ ފަޔަރ ފައިޓާއަށް ދޯ؟ މި ކީއްވެ އަސްލު ފަޔަރ ފައިޓާ އެންމެ ލައިކް ވަނީ؟ Because they help people. ބޮޑުވެގެން ވާން ބޭނުންވަނީ ކޮން ކަހަލަގެ މީހަކަށް؟ ސިފައިންނަކަށް. އެހެންތަ؟ ދެން މި ކުޑަކުދިންގެ ދުވަހު މި ކަހަލަ ހަރަކާތެއް އޮތީމަ ކިހިނެއް އުފާވޭތަ؟ ވަރަށް އުފާވޭ. ދެން މި ކުޑަކުދިންގެ ދުވަހުގެ ތަހުނިޔާ ކިޔާލަން ވީނު ރަހުމަތްތެރި ކުދިންނަށް. އެ ކިހިނެއް ވީ؟ އޯކޭ، އެހެންވީމަ ކުޑަކުދިންގެ ދުވަހުގެ ތަހުނިޔާ ހަމަ އަޅުމެންގެ ފަރާތުން މި ކުދިންނަށް މި އަރިސް ކޮށްލާނަން. މި އަނެއްކާވެސް މިތާނގަ އެބަހުރި. ހާއި، how are you? ކިހިނެއް ހާލު؟ ރަނގަޅު. މީ ވަރަށް ލޯބި އިނގޭ، ވަރަށް ރީތި ހެދުމެއް ލައިގެން އައިސް މިހިރީ. ހަމަ ކުޑަކުދިންގެ ދުވަހުގެ ތަހުނިޔާ ކިޔާލަން ބޭނުން. ކާކާ އެއްކޮށް މިއަދު މި އައީ؟ މަންމި. މަންމިއާ އެއްކޮށް. މިހާރު މިތަނުގެ އެބަހުއްޓެއްނު ވަރަށް ގިނަ ގޭމްސްތައް. އެއްވެސް ގޭމެއްގަ ބައިވެރިވެއްޖެންތަ ކޮއްކޮ؟ މަޖާތަ؟ އާ. މިއަދު މީ ކޮން ދުވަހެއްކަން އިނގޭތަ؟ މިއަދަކީ މީ ކުޑަކުދިންގެ ދުވަސް އިނގޭ. އެހެންވީމަ ކުޑަކުދިންގެ ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ ހަމަ މި ކޮއްކޮޔަށް އަރިސް ކުރަން. ހަމަ މިތަނުގަ ހަމަ އަޅުމެން ބަލާލާއިރުގަ އެކި އުމުރު ފުރާގެ ހަމަ ވަރަށް ލޯބި ތުއްތު ތުއްތު ކުދިން އެބަ ތިބި. އަނެއްކާވެސް ހަމަ މި އެހެން ކުއްޖަކާ ހަމަ އަޅުގަނޑު ވާހަކަ ދައްކާލާނަން. ކޮބާ ކިހިނެއް؟ ރަނގަޅު. މި ކާކާ އެއްކޮށް މިއަދު މި އައީ؟ މަންމަޔާ. މިހާރު މިތަނުގަ އެބަހުއްޓެއްނު ވަރަށް ބައިވަރު ގޭމްސްތައް. އެއްވެސް ގޭމެއްގަ ބައިވެރިވެއްޖެންތަ؟ ނޯ. މިހާރު ކޮން ގޭމެއްގަ ބައިވެރިވާން ތި އުޅެނީ؟ މި ގޭމުގަ. ފަޔަރ ފައިޓިން ދޯ؟ ކިހިނެއް ވަނީ އަނެއް މިއަދަކީ މީ ކޮން ދުވަހެއްކަން އިނގޭތަ؟ ޗިލްޑްރެންސް ޑޭ. އެހެންވީމަ ޗިލްޑްރެންސް ޑޭ ވިޝް ކޮށްލަން ވާނެއެއްނު ރައްޓެހި ކުދިންނަށް؟ ޔެސް. ބުނެލަބަ ހެޕީ ޗިލްޑްރެންސް ޑޭ. Happy Children's Day. އެހެންވީމަ މި ތަނަށް ހަމަ މި ވަރަށް ގިނަ އަދަދެއް އިނގޭތޯ. އަޅުމެން ހަމަ މި ދެންމެ މި ވާހަކަ ދައްކާއިރު ވަރަށް ހަމަ ތުއްތު ތުއްތު ކުދިން ހަމަ ވަރަށް ރީތި ހެދުންތައް ލައިގެން ހަމަ އާއިލާޔާ އެކީގަ މި އައީ ހަމަ މިތާ މިހުރި ގޭމްސްތަކުގަ ބައިވެރިވެލަން. ދެން ރަހުމަތްތެރިންނާ އެކީގަ ވެސް ހަމަ ވަރަށް އެބަ އުޅޭ. ކޮބާ ކިހިނެއް ހާލު؟ ރަނގަޅު. މިހާރު މިތަނުގަ ވަރަށް ބައިވަރު އިވެންޓްސްތައް އެބަ ކުރިއަށް ދޭ، ވަރަށް ބައިވަރު ގޭމްސް އެބަ ހުރި. އެއްވެސް ގޭމެއްގަ ބައިވެރިވެއްޖެންތަ؟ އަދި ބައިވެރިއެއް ނުވާ. މިތަނުން ހަމަ ސްޓޯލްތަކުގެ ތެރޭ އެންމެ މި ޝައުގުވެރި ސްޓޯލަކަށް މި ފާހަގަވީ ކޮން ސްޓޯލް؟ އެބަ ހުރި ދޯ މިސާލަކަށް ކެރެކްޓާތައް ވެސް، ރޯބޯމެން ކަހަލަ ކެރެކްޓާތައް. ކިހިނެއް ވަނީ؟ ރަނގަޅު. ދެން މި ޗިލްޑްރެންސް ޑޭ އައިމަ ކޮބާ ކޮންކަހަލަ އިހުސާސްތަކެއް ކުރެވެނީ؟ ވަރަށް މަޖާވާނެ. ދެން އެއްވެސް ގޭމެއްގަ ބައިވެރިވެލާފަ؟ ނޫން، އަދި ނުވާ. މި ކާކާ އެއްކޮށް މި އައީ؟ ދައްތަމެންނާއެކީ. އެހެންވީމަ ހަމަ މި ޗިލްޑްރެންސް ޑޭ ހަމަ މި ވިޝް ކޮށްލަން ބޭނުންވޭ ހަމަ ތި ހުރިހާ ކުދިންނަށް އިނގޭ. އާދެ، މިހާރު އަޅުމެން ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ މި ތަނުގަ މި ކުޑަކުދިންގެ ދުވަސް ފާހަގަކުރުމަށްޓަކާ މި ކުރިއަށް ގެންދާ ހަރަކާތުގަ ހަމަ ކުޑަކުދިންގެ ޝުއޫރުތައް ވަރަށް ގިނަ އަދަދެއްގެ މި އެކި އުމުރުފުރާގެ ކުދިން ހަމަ އާއިލާޔާ އެކީގަ މިތަނުގަ ތިބިކަން ފާހަގަކޮށްލަން ޖެހޭ. ހަމަ އަދި އެ ކުދިންގެ ޝުއޫރުތަކަށް ބަލާލާއިރުގަ ވެސް ހަމަ ވަރަށް އުފާވެރި ޝުއޫރުތަކެއް އަޅުމެންނަށް މި ފެނިގެންދަނީ. މިހާ ހިސާބުން އަޅުމެން މި އަނެއްކާވެސް ސްޓޫޑިއޯއަށް ހަވާލުކޮށްލާނަން. އާދެ، ހަމަ ހުޅުމާލެ ހިޔާ ޕާކިން ޒަލަފް ހަމަ ވަރަށް ކަންކަން އެބަ ފެނޭ، ހަމަ ވަރަށް ކުދިން ހަމަ ވަރަށް ޝައުގުވެރިވާ ކަހަލަ ކަންކަން. ހަމަ ރޮބޯމޭން. ރޮބޯމޭންގެ ވާހަކަޔާ، ފަޔަރ ޓްރަކް ވާހަކަޔާ އަދި ސިފައިންގެ ކްލައިމް ވާހަކަވެސް އަޑުއިވުނު. ލަޔާލަށް އަޑުއިވުނު މޫވީ ނައިޓެއްގެ ވާހަކަ. މި ކޮންތާކު އޮތީ؟ ދާން ވާނެ ދޯ މޫވީ ބަލަން. ހުޅުމާލެ ހިޔާ ޕާކު ދެންމެ ދެއްކި ސަރަހައްދު. އެހެން ވަނީ ހުޅުމާލެ ހިޔާ ޕާކުގަ މި އޮންނަނީ މޫވީ ނައިޓް. އެހެންވީމަ. ކޮންކަހަލަ މޫވީއެއް ދައްކާނީ؟ ހަމަ ކުދިން ހަމަ ވަރަށް ބަލާ ހިތްވާ މޫވީއެއް ދައްކާނެ ކަމަށް އުއްމީދު ކުރަނީ ދޯ ޒަލަފް. މިހާރު ހަމަ މި ހަމަ ވަރަށް ގިނަ އެކްޓިވިޓީސް އެބަ ފެނިގެން އެބަދޭ. ސެންޓްރަލް ޕާކްގަޔާ، ސަލްޓަން ޕާކް، ޖުމްހޫރީ މައިދާނުގަޔާ، ވިލިމާލޭގަޔާ، ރަސްފަންނުގަޔާ، ހެންވޭރު ދަނޑު އަދި ހުޅުމާލެ ހިޔާ ޕާކުގަވެސް. ދެން ޒަލަފް، ލަޔާލް، ހިނގާ ދޯ އެހެންވީމަ ކުޑަކުދިންގެ ޝުޢޫރުތަކެއް އަޑުއަހާލަން. ހާއި، އަޅުގަނޑުގެ ނަމަކީ އިރަމް އަމީޒް. ލާނާ. އަލީސާ. އެލީޒާ. އަހުމަދު އަކީލް އަމްޖަދު. ހާވީ. އައިރާ. ޒައިބާ. އީޝާ. ހައިރާ. މަންހާ. އީން. މީ ޕައިލެޓަކަށް. ޕޮލިސް. ކުރަހާ މީހަކަށް. ޑައިވަރަކަށް. މެރިން ބަޔޮލޮޖިސްޓް. ސައިންޓިސްޓް. ޕައިލެޓަކަށް. ޑޮކްޓަރަކަށް. ޓްރެފިކް ޕޮލިހަކަށް. Athletics, because I run very well, or something related to business. މުދައްރިސަކަށް. މިސާލަކަށް ޕްލޭސްޓޭޝަން 5 ލިބުނު ޕްރެޒެންޓަކަށް އުފާވާނެ. މަންމަޔާ ބައްޕަޔާ ލޯބި ދޭތި. މަންމަޔާ ކޮއްކޮޔާ ވެސް ހެލްޕް ކުރަން، މަންމަޔަށް ވެސް. Sometimes when people talk to me, I get happy. އަބަދުވެސް އަޅުގަނޑުމެން އެންމެ ކުޑަކުދިން ވެސް މައިންބަފައިންނަށް އެހީތެރިވެދޭނަން. ހުރިހާ ކުދިންނަށް އުފާވެރި ކުޑަކުދިންގެ ދުވަހަކަށް އެދެން. My name is Lee Shalai from Kafatul Education Center. Today I want to remind all of us to be kind, respect others, and always believe in ourselves. Let's make every day awesome. Thank you. Have a great day. އެންމެ އުފާވަނީ ސްކައި ބޭނުންވާ ކަންތައް ކުރެވޭތީ. ސާފް ކުރުމާ، ސްކޭޓް ކުރުމާ، މެލޯޑިކާ ކުޅުމާ. ހުރިހާ ކަމެއް ކުރަން މަންމަޔާ ބައްޕަޔަށް ހެލްޕްވާތީ ސްކައި އެންމެ އުފާވަނީ. އެންމެންގެ ލޯބި ބޭނުން. އަދި ހަމަ ވަރަށް ތަފާތު ޝުޢޫރުތަކެއް މި ފެނުނު ހަމަ ކުދިންގެ. އެ ކުދިން އުފާވާ ކަންތައްތަކާ. އެކުދިން ބޮޑުވެގެން ވާ ބޭނުންވާ ކުދިން ދޯ. ވަރަށް ތަފާތު ދާއިރާތަކެއް. ކުއްޖެއް ބޭނުންވި މެރީން ބަޔޮލޮޖިސްޓަކަށް. ހަމަ ވަރަށް ތަފާތު ކަމެއް ކަންނޭ ހަމަ. ވަރަށް ގިނަ ކުދިން ބޭނުން ކަންނޭ ޕައިލެޓުންނަށް ވެސް ވާން. އެކަމް ހުރިހާ ކުދިން ވެސް ތަފާތު ދާއިރާތަކުން ބޭނުންވާ އެއްޗެހި ހުރޭ. ދެން މިހާރު މިއަދު ހަވީރު ހަމަ ހުރިހާ ކުޑަ ކުދިންނަށް ޚާއްޞަކޮށްގެން ފަސް ތަނެއްގަ ކުޑަކުދިންގެ ހަވީރެއް. ފަސް ތަނެއް ނޫނޭ، ހަތް ތަނެއް ނޫން. ފަސް ހަތް ތަނެއް، އާދެ، ފަސް ހަތް ތަނެއް ހަމަ. ޒަލަފް ބުނި ގޮތަށް ހަތް ތަނެއްގަ ކުޑަކުދިންގެ ހަވީރު އެބަ ބާއްވަމުން ދޭ. މިހާރު މި ފެންނަނީ ސެންޓްރަލް ޕާކުން، ސެންޓްރަލް ޕާކްގަ ރައީސުލްޖުމްހޫރިއްޔާގެ މަންޒަރު. ދެން ސެންޓްރަލް ޕާކްގަޔާ، ސަލްޓަން ޕާކް، ޖުމްހޫރީ މައިދާނުގަޔާ، ވިލިމާލޭގެ ރަސްފަންނު، ހެންވޭރު ދަނޑު އަދި ހުޅުމާލެ ހިޔާ ޕާކުގަ ހަމަ ވަރަށް ގިނަ ހަރަކާތްތައް އެބަ ކުރިއަށް ގެންދޭ އަޅުގަނޑުމެން ޝައުގުވެރިވާ ފަދަ. ޒަލަފް ދެން ކޮބާ މިތަނު ހަމަ އޯވަރޯލްކޮށް ފެނުނު ކަންތައްތަކަކީ؟ ހުރިހާ ތަނަކުން ވެސް ވަރަށް ގިނަ މީހުން އުފާވެރިކޮށް ދުވެ ދުވެ އުޅޭ ހުރިހާ ހަރަކާތެއް ވެސް ވަރަށް މަޖާކޮށް، ހުރިހާ ކަންތައް ވެސް ކުރާތަން ހުރިހާ ތަނަކުން ވެސް ފެނޭ ދޯ؟ ވަރަށް ގިނަ ކުދިން ހަމަ ވަރަށް މަޖާ ކުރާތަން ފެނޭ ލަޔާލް. ދެން އެންމެ ކަމުދިޔަ ކޮން ތަނެއް؟ ލަޔާލަށް އެންމެ ކަމުދިޔައީ ހެންވޭރު ދަނޑު. އެއީ ބޮޑު މައްސާ ދެން ބަތްޕޮޅި މިހެން ކުދިން ހަދާ ތަން ދޯ. ދެން ދިވެހި ސަގާފަތާ ބެހޭގޮތުން ވަރަށް ބައިވަރު އެއްޗިހި އެބަ ގެންގުޅޭ އެތާ. ދެން ސްލައިޑަކާ އެއްޗިހި ވެސް އެބަ އުޅޭ. އެހެންވީމަ މިހާރު މި ވަނީ މި ލައިވް އެއްކޮށް ނިންމާލާ ވަގުތު ޖެހިފަ. ދެން އިޝާން އުއްމީދު ކުރަނީ ހުރިހާ ކުދިންނަށް ވެސް ހަމަ ވަރަށް މަޖާވި ކަމަށް މި ލައިވްގަ އަޅުގަނޑު ގެނެސްދިން ކަންތައްތައް. އިޝާން އެކަނިތަ؟ އަލެ، ހުރިހާ ކުދިން ވެސް އުއްމީދު ކުރަން ދޯ؟ ލަޔާލް ވެސް އުއްމީދު ކުރަނީ، ޒަލަފް ވެސް އުއްމީދު ކުރަނީ. އެހެންވީމަ އަދި މި ޕްރޮގްރާމުން ކުރިން ހުރިހާ ކުދިން ވެސް ހަމަ ވަރަށް މަޖާ. އަދި ނަން ކިޔަންތަ ޖެހެނީ؟ މަޖާ. އެހެން ހުރެ ނަން ކިޔާލަމާ ދޯ؟ މިއަދު ހަމަ ޕްރޮގްރާމް ހަމަ ވަރަށް ގިނަ ކުދިން ބައިވެރިވި. އޭގެ ތެރޭގަ ޝާނާ އެއްކޮށް ލީމް ބައިވެރިވި. ލީމް، ޒޯހާ، ނާޔާ، ކުޑަ ލީމް. ޔާނިޔާ، ކުޑަ ލީމް، ބޮޑު ލީމް. ހަމަ. މަލްކާ. މަލްކާ. ޒޯހާ. އެހެންވީމަ އަދި އޭގެ ވެސް ވަރަށް ބައިވަރު ކުދިން ހަނދާން ނެތިއްޖެ ހުރިހާ. ޒަލަފް މިހާރު އިނގޭ އިޝާން ވަރަށް ފާހަގަކުރަމުން މި ލަޔާލް ބުނި ގޮތަށް ހެންވޭރު ދަނޑުގަ ހަމަ ވަރަށް ބޮޑު މަސް ވަރަށް ސަގާފީ ކަންތައްތައް ފެނުނު ވާހަކަ. އެހެންވީމަ މިތަނުން އަސްލު މި ސަގާފީ ކަންތައްތައް ކުދިންނަށް ދަސްކޮށްދިނުމުގެ ބޭނުން އިނގޭތަ؟ އެއީ ކުދިން މިހާރު މި ޒަމާނުގެ ކުދިން ދިވެހި ސަގާފަތަށް ހޭލުންތެރިކުރުން އެ ބޮޑު މަގްސަދަކީ. އެ ހަމަ އަޅުގަނޑުމެން ސަގާފަތް ނޭނގެންޏާ ދިވެހިންނަކަށް ވެސް ނުވާނަން. ދެން ހަމަ ރަސްފަންނުގަޔާ، ރަސްފަންނުގަ ވެސް ހަމަ ވަރަށް ކަންކަން އެބަ ރަސްފަންނުގަ ތި ކުޑަކުދިންނަށް ކުޅެވޭ ކަހަލަ ގޭމްތައް ދޯ؟ ހަމަ މިސާލަކަށް އަނެއް އެކަ ރާޒުވާ. ރާޒުވާ ކަހަލަ ގޭމްތައް މިހާރު ވެސް ސެންޓްރަލް ޕާކްގަ ހަމަ ވަރަށް ގިނަ ކުދިން ރައީސާ ވެސް ވާހަކަ ދައްކާ ތަން އެބަ ފެނޭ. ހަމަ އެކުދިން ހަމަ ވަރަށް އެންޖޯއި ކުރާ ތަން ފެންނަނީ. އެހެންވީމަ ޝާން ވެސް ހަމަ ވަރަށް އުފާވޭ އެހެން ކަހަލަ ފެންނާތީ. ޒަލަފް މިހާރު ދެން ޖުމްހޫރީ މައިދާނު ފެނުން ކަންނޭ. ޖުމްހޫރީ މައިދާނަކު ނޫން. ހުޅުމާލެ ސެންޓްރަލް ޕާކުން ފެނުން މި ޕޮލިހުން ވެސް. ހަމަ އެ އަސްލު އެ ހުޅުމާލެ ހިޔާ ޕާކް. ހިޔާ ޕާކުން ފެނުނީ ޕޮލިހުންނާ. ކަންނޭ އިޝާން ހީވަނީ. ހިޔާ ޕާކުން ފެނުނީ އެންމެ ސިފައިން، ސިފައިންގެ އަނެއް ކްލައިމްބިން ތަންތަން. ކްލައިމްބިން. ލަޔާލް އެޅިންތަ އެކަހަލަ ތަނަކަށް؟ ލަޔާލް ދިޔައިން އެއްފަހަރު އެކަހަލަ ތަނަކަށް ވަރަށް މަޖާ އެތަން. އެހެން ޒަލަފް އެޅިން. ޒަލަފް އަރަން އެކަމް އެތަނަށް ދިޔައިން. އެހެން ވަރަށް މަޖާ ކަމަށް އިޙްސާސްތައް ހުރީ. އިޙްސާސް. އެތަނަށް ދާ ކުދިންގެ. އިޝާން އެރިން އިނގޭ އެތަނަށް ހަމަ. ވަރަށް ސަޅި. އަނެއް ކަމެއް އެ ތަޖުރިބާއެއް ވަރަށް ސަޅި އެކްސްޕީރިއެންސެއް އެއީ. ދެން ހަމަ ވިލިމާލޭގަ ހަމަ މި ކުދިން ހުށައެޅި މަދަހަތަކާ އެ ކުދިން އެ ނެށި ނެށުންތައް ވެސް ހަމަ ވަރަށް ރަގަޅު. ދެން މިހާރު މި ފެންނަނީ ސެންޓްރަލް ޕާކްގަސް ހަމަ ވަރަށް ގިނަ ކުދިން އެކުދިންގެ ކުދިން އާއިލާއާ އެއްކޮށް ހަމަ މަޖާކޮށްލާތަން، ރައްޓެހިންނާ އެއްކޮށް މަޖާކޮށްލާތަން. ލަޔާލް ފެނުން މި ހުރިހާ ތަން އެއްކޮށްލާފަ، ސަމަރައިޒް ކޮށްލާފަ ފެނުނު ވަރަށް ގިނަ ތަން ސަގާފީ ކުޅިވަރުތަކާ އެކަހަލަ ކަންކަން. ލަޔާލް ހީވަނީ އެއީ ދިވެހި ވަންތަ ރޫހު މިއަހަރުގެ ވަރަށް ސަގާފަތަށް އެބަދޯ ސަމާލުކަމެއް ދީފަ. ހަމަ އަޅުގަނޑު ޖެހޭނެ ހަމަ އަޅުގަނޑު ސަގާފަތަށް ވަރަށް ސަމާލުކަން ދޭން އެހެންވީމަ. ދެން ޒަލަފް އިތުރު އެއްޗެއް ބުނެލާނަން. ޒަލަފް ކެޑެ. ލަޔާލް؟ ލަޔާލް ބުނެލަން އޮތް އެއްޗަކީ ހުރިހާ ކުދިންނަށް އުފާވެރި ކުޑަކުދިންގެ ދުވަހުގެ ތަހުނިޔާ. ހަމަ އިޝާންއާ ޒަލަފް. ޒަލަފްގެ ފަރާތުން ވެސް ހަމަ ހެޕީ ޗިލްޑްރެންސް ޑޭ. ހަމަ ވަރަށް އުފާވެރި ކުޑަކުދިން ދުވަހު ތަހުނިޔާގެ ވެސް އަރިސް ކުރަން އިނގޭ ޒަލަފް. އަދި އެކަމަކު ވެސް ކުރިއަށް ގެންދާއިރު ހަމަ ޖުމްހޫރީ މައިދާނުގަ އަނެއް ހަމަ ބައުންސީ ހައުސް ވެސް ފެނުން ދޯ ލަޔާ. ބައުންސީ ހައުސް. ދެން މި އެމްއެންޑީއެފް ފަޔަރ ޓްރަކެއް ވެސް ފެނުން ކޮންމެސް ތާކު. އެމްއެންޑީއެފް ތަ؟ ފަޔަރ ޓްރަކެއް ވަނީ ފަޔަރ މީހުން. އެމްއެންޑީއެފްގެ ފަޔަރ ޓްރަކެއް ފެނުނު ކޮންމެސް ތާކު. ފަޔަރ ޓްރަކް ދުއްވާނީ ފަޔަރ ޕީޕަލް އެއްނު. ފަޔަރ ފައިޓަރސް. އެއީ ފޭސް 2 އިން ކަންނޭ ދޯ. ފޭސް 2 އިން ފެނުނު ހަމަ ފޭސް 2 ގައި ފަޔަރ ޓްރަކް. ހަމަ ވަރަށް ދިގު ލައިނެއް ވެސް ފެނުން ހަމަ. ވަރަށް ދިގު ކިޔޫއެއް ވެސް ފެނުން ކުދިން އެ ޓްރަކް އަނެއް ތަޖުރިބާ ކޮށްލަން ކަންނޭ އަރާލާ. ދެން ވިލިމާލޭގެ އެއްކަލަ މަދަހަ އިޝާން އަސްލު ވަރަށް ކަމުދިޔަ އިނގޭ. މަދަހަޔާ އެއްކަ ނެށުމާ. ނެށުން ވެސް ހަމަ. އެ ނެށިއިރު ހަމަ އެ ކުދިން އަރާފަ އެ ފިރިހެން ކުދިން އެރީ ހަމަ ވަރަށް ސަޕްރައިޒިން ގޮތަކަށް. އިޝާން ހަމަ ހީކުރީ އަންހެން ކުދިން ނިންމާލީމަ ނިމުނީ ކަމަށް. އެ ފިރިހެން ކުދިން އަރާފަ ކީ ކޮން ކަހަލަ ލަވައެއްތަ؟ ސިފައިންގެ ލަވަ. ހަމަ އެ ވަރަށް ރީތި ލަވައެއް ސިފައިންގެ ލަވަ ވެސް. ދެން ހަމަ ހެންވޭރު ދަނޑުގަ މި ފެނުނު ބޮޑުމަސް ހަމަ ލަޔާލްއަށް ވެސް ވަރަށް ކަމުދިޔަ ދޯ ލަޔާ. ބޮޑުމަހާ ސަގާފީ ހަރަކާތެއް ދޯ؟ އީދު ދުވަހު ފާހަގަކުރާ ކަމެއް. އީދު ދުވަހު އެކަނި ވެސް ހަމަ މެދުވެސް ހަމަ ގެނެވުނީ ދޯ؟ ބޮޑުމަސް ހާއްސަ. ހާއްސަވަނީ އީދު. ހާއްސަވަނީ އީދު އެކަމަކު. ހާއްސަވަނީ އެއީ ދިވެހި ސަގާފަތް އެއްޗެއް ކަން. ހާއްސަވަނީ ބޮޑު އީދަށް. އެކަމަ އެއީ ދިވެހި ސަގާފަތާ ގުޅުން ހުރި އެއްޗެއް ވީމަ. ހަމަ ވަރަށް ދިވެހި ސަގާފަތާ ގުޅުން އެއްޗެއް. ކުރީ ޒަމާނުގަ ހަމަ ވަރަށް ބޮޑުކޮށް ފާހަގަކުރި ކަމެއް އެއީ. ދެން އަނެއް ރަސްފަންނު ވާހަކަ ވެސް ދެކެވިއްޖެ ވަރަށް ބޮޑަށް. ހަމަ ވަރަށް ގިނަ ތަންތަނުގެ ވާހަކަ ވެސް ދެކެވިއްޖެ. ހަމަ ވަރަށް ގިނަ ކުދިން ދާކަން މި ފާހަގަވަނީ ދޯ ޒަލަފް. ދެން ލަޔާލަށް އަޑުއިވުނު ރޮބޯމެން އެއްތަނެއް ގުޅޭ ވާހަކަ. އެއީ ކޮން ޒަލަފް އިނގޭތަ؟ އެއް ކުއްޖަކު ބުނި ރޮބޯމެން ހުރީ ހުޅުމާލޭ ހިޔާ ޕާކްގަ އެކަމު ސެންޓްރަލް ޕާކް ވެސް ހުރެދާނެ ދޯ ހަމަ؟ ހުރެދާނެ ހަމަ ސެންޓްރަލް ޕާކް ވެސް ހަމަ ހިޔާ ޕާކުގަ ވެސް ރޮބޯމެން. ދެން ހަމަ ރޮބޯމެންއަކީ ހަމަ އަޅުގަނޑު ހުރިހާ ކުދިން ވެސް ވަރަށް ލައިކްވާ ކެރެކްޓަރ. ވަރަށް ގަޔާވާ ކެރެކްޓަރ ދޯ؟ ގަޔާވާ ހަމަ ކެރެކްޓަރ ހަމަ. ދެން ހަމަ ފާހަގަކޮށްލަން އަނެއް ވަރަށް ގިނަ ތަންތަނު ހަމަ ވަރަށް އަޅުގަނޑުމެން ކުޑަކުދިން ހަމަ ވަރަށް ގަޔާވާ ކެރެކްޓަރސް ސެންޓްރަލް ޕާކުން، މެލިފިސެންޓާ، ރެޑް ރައިޑިން ހުޑް. ރެޑް ރައިޑިން ހުޑާ، ލަޔަން ކިންގާ، މިކަހަލަ ވަރަށް ބައިވަރު ކެރެކްޓަރސް އުޅުނު. މިހާރު އެބަ ފެނޭ ސެންޓްރަލް ޕާކްގަ ސްޓޭޖް މަތީގަ އިން ބައެއް އައިޓަމްސް. ސްޓޭޖް މަތީގަ ހަމަ ވަރަށް ހުށައެޅުން، ހުށައަޅާކަން ވެސް ވަރަށް ފާހަގަ. މިހާރު އިޝާން މި ހީވަނީ މި ހުށައަޅަނީ. ކުރިއަށް ދެން އޮތީ މިއަދުގެ އެންމެ ފަހު އައިޓަމް. މީ ހުރަވީ ސްކޫލުން ހުށަހަޅާދޭ ޅެން ވާހަކަ. މިހާ ހިސާބުން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ މިއަދުގެ ދެވަނަ އެންމެ ފަހު އައިޓަމަށް. ހުރަވީ ސްކޫލްގެ ފަރާތުން ޅެމުން ހުށަހަޅާދޭ ތަމްސީލެއް ބައްލަވާލައްވާ. ދާދި ދެރަ މީހަކު ގަތޭ، ފުލާނެ ކުޑަ އެއްޗެއް ދުއްވާ ގާޑިޔާ ގަނޑެކޭ އެއީ. އާދައިގެ ބައިޓަނު ހަމަނުވާ، ހެނދުނު ހިނދު ކުޑަ ގާޑިޔާ ނުކުތޭ މަސައްކަތް ހޯދުމަށް. ހެނދުނު ހެނދުނާ މާރުކޭޓަށް ކޮޅުކޮޅަށް މީހުން ދުވާ. ގައިގެ ކުލަ އަލި ހަށިގަނޑުން ބޮޑު މީހަކަށް ފެނިފާ މިތަން. އައި ގޮތަށް އައިސް ހުއްޓިލާފިޔޭ، ޒާތަކަށް ކަމަކަށް ނުވާ. ދެން އަހާލިއޭ ގެންދެވެން އޮތްތޯ ވަރަށް ކުޑަ އެތިކޮޅެއް. ހުންނަ ގެއަކަށް ގޯޅިއެއްގަ ބޯޅަ ދަނޑު ކައިރީ އެވާ. ކޮން ތަކެއްޗެއްތޯ އަހާލީމާ، އެހެން ހުރެ ބުނެލިއޭ، ތިން ވަކަރަކާ ކުޑަ ސިމެންތިކޮޅެއް މިތާ ކައިރީ މިވާ. ތިން ކޮތަޅުގެ ސިމެންތި ލާފަ، 16 ގަނޑު ޓިނު އެރުވިއޭ، ތިން ވަކަރުވެސް ލައިފިއޭ، ފަސް ހަރިޔަނަށްވުރެ ކުރުނުވާ. ސާހިބާއޭ ބަރުވެދާނޭ ބުނެވުނޭ ދެން އޭނަޔާ، ސާބަހޭ ބުނެލެއްވިއޭ ރުޅި ފާޑަކަށް ލޯ ހައްދަވާ. ގަތްބިރުންނާ ގަތްލަދުން ކޮއްޕަން ހިފައިފިއޭ ގާޑިޔާ، އޮތްތަނުން ހިރިވެސް ނުލީމޭ ބޮޑުވިއޭ ދެން ފިކުރުވާ. ބައިސިކަލުގަ މަޑުމަޑުން އޭނާ އެޔާ އެކު ދުރުވެޔޭ. ކައިރި ކައިރިން ވަޅުތަކެއް ފެންނަން ހުރީ މަގުގަ އެވާ. މަތަވަމުން ނުވަމުން މިދާ ބަރު ގާޑިޔާ ދެމިގެންފިޔޭ. މަތަ ނުވެވިގެން ވަޅުގަނޑަށް ހަމަ ދާދި ކައިރީގަ އެވާ. އެހިނދު އެއްކޮޅު ހިއްލިގެން ދިޔުމުން އެފަދަ ބާ ގާޑިޔާ، ޖެހިލަކީ ގާ ޓިނުތަކާ ވަކަރާ އެ ފޭބީ ބައްލަވާ. ގާޑިޔަލުގެ ފުރޮޅު ހަލާކުވެ، ހެއްދި ތަންތަން ޖެހި ހަދަން، ގާޑިޔާ ގަނޑުވެސް ހަލާކުވެ، ނިމިދިޔައީއޭ އައްސަވާ. އެހިނދު އޭނާ ހޮނު ގުގުރިއެއްހެން ހަޅޭލައިގެންފިޔޭ، މިހިރަ މީހަކު ގެންގުޅޭ މޮޅު ގާޑިޔަލެކޭ ވާވާ. ފެޅި ހަރާބުވެ ގޮސް ކޮތަޅުތައް ބަނޑިވެ ޓިނުތައް ވެއްޖެޔޭ، ދެޅިޔަނުން ވާ ގާޑިޔާ ވާނީ ދަމާށޭ ދަންމަވާ. ސާހިބާއޭ އޭރުވެސް ނަންގެން ހެދީމޭ ފަށްފަށުން، ގާޑިޔާގަނޑެކޭ މިއީ އާދައިގެ ބައިޓަނު ހަމަނުވާ. މީގެ ވަރު ނުބަލާ ތަކެތިލާ ހެއްދެވީމާ ގަދަކަމުން، ވީ ކިހާ ބޮޑު ގެއްލުމެއްތޯ ފިކުރު ދެން ކޮށްލައްވަވާ. ދާދި ދެރަ މީހަކު ގަތޭ، އުފުލާނެ ކުޑަ އެއްޗެއް ދުއްވާ ގާޑިޔާގަނޑެކޭ އެއީ. އާދައިގެ ބައިޓަނު ހަމަނުވާ، ހެނދުނު ހިނދު ކުޑަ ގާޑިޔާ. އާދެ، މިހާރު ސެންޓްރަލް ޕާކަށް މި ދެންމެ މި ފެނުނު ހުށަހެޅުން ހަމަ ވަރަށް ފުރިހަމަ ހުށަހެޅުން މި ފެނުނީ ދޯ ޒަލަފް؟ ޅެމުން ހަދާފަ ތަމްސީލެއް ދޯ؟ ހަމަ ވަރަށް، ވަރަށް ސަގާފަތް ތަންކޮޅެއް ކުރީ ޒަމާނު ކަމެއް ދޯ ހީވަނީ ލަޔާ. ކީ އަސްލު ކިހިނެއް ހީވަނީ މީ؟ ކޮންކަހަލަ ހުށަހެޅުމެއް ހީވަނީ؟ ލަޔާލް ހީވަނީ މީ ވަރަށް ރީތި، ކުރީ ޒަމާނާ ބެހޭ ގޮތުން ވަރަށް ކީކޭ ބުނާނީ؟ ވަރަށް ފުރިހަމަ ދޯ؟ ފުރިހަމަ ބަހެއްވެސް މި ހުށަހެޅުމަށް ބުނެލާނެ. ހަމަ ސްޕީޗްލެސް ދޯ؟ ވަރަށް ރީތި ސްޕީޗްލެސް. ހަމަ ބަސް ހުސްވެފަ މި ހުންނަނީ ލަޔާލް އެހެންވީމަ ދޯ؟ މީ އަނެއް ހުރަވީ ސްކޫލްގެ ކުދިން ހުށަހަޅާފައިވާ އައިޓަމެއް. ހަމަ ވަރަށް ފުރިހަމަ. ލަޔާލަށް ހީވަނީ މީ ކޮންމެސް ބައިސްކަލަކާ ބެހޭ ގޮތުން އަދި ގާޑިޔާލަކާ ބެހޭ ގޮތުން. ހަމަ އެއީ ކުރީ ޒަމާނުގަ ރަށްރަށުގަ ގެންގުޅޭ އެއްޗިސް ހަމަ. ކުރީ ޒަމާނުގަ މާލޭގަސް ހުންނާނީ ގާޑިޔާޔާ ބައިސްކަލް. ދެން ހަމަ ވަރަށް ރީތި. ސޯ، ސެންޓްރަލް ޕާކް އަސްލު ބޮޑަށް އޮތީ އައިޓަމްތައް ދޯ؟ ހުށަހެޅުން. ހުށަހެޅުން އިތުރުން އެކަން ހުރި ވަރަށް ބައިވަރު އެހެން ހަރަކާތްތައް ވެސް. ހަމަ ސްކޫލް ކުދިން މި ހުށަހަޅާ ހުށަހެޅުން. އަސްލު ސެންޓްރަލް ޕާކްގެ ތަފާތު ބައިތަކަށް ކަންނޭނގެ ހުރީ ބަހާފަ. އަނެއް މެދުބައިން އޭނީ އައިޓަމްތައް. ދެން އިތުރު އެހެން ބައިތަކަށް ހުރީ ގޭމްތަކާ، މެސްކޮޓްތަކާ. ސަގާފަތާ ބެހޭ ގޮތުން އޮއްވަޅު ގޮނޑި ވެސް އެބަ ކުޅޭ. ތަފާތު ތަންތާގެ ތަފާތު ބައިބައި ކުޅެނީ ދޯ. ދެން ސަލްޓަން ޕާކް ޖުމްހޫރީ މައިދާނުގަ ހަމަ ކުދިންނަށް ގަޔާވާ، ކުޑަކުދިންނަށް ގަޔާވާ. ހަމަ ވަރަށް ކުޑަކުދިން ގަޔާވާ މަންޒަރުތައް މި ފެނިގެންދޭ. އެހެންވީމަ މިހާ ހިސާބުން މި ވަނީ މި ލައިވް އެއްކޮށް ނިންމާލާ ވަގުތު ޖެހިފަ. އެހެންވެ ވަރަށް ބާއްޖަވެރި، ރައްކާތެރި ދުވަހަކަށް އެދެން. އަދި ހުރިހާ ކުދިންނަށް ހެޕީ ޗިލްޑްރެންސް ޑޭ. ވައްސަލާމް އަލައިކުމް. ބައި. ހިތްތަކުގެ މާމެލާމެލި ލޮބުވެތިވި ކުޑަކުދިންނޭ. ހުރިހާ ކުދިންނަށް އުފާވެރި ކުޑަކުދިންގެ ދުވަހަކަށް އެދެން.